ကိုကိုရဲ့သူကြေကွဲထိခိုက်တဲ့စိတ်နဲ့ကိုကိုတန်တာလိုက်မိရင်ကိုကိုကပါကြောင့်များသူ့အလာကိုမဆောင်ပဲလောကကြီးရနေပြီးတော့စောစောစီစီထွက်ခွာသွားတာလေတကယ်ဆိုဟောဒီလောကကြီးမှာသွေးသားရင်ချဆိုလို့သူတို့ညီကိုနှစ်ယောက်တည်းရှိခဲ့ကြရမလားအခုတော့ကိုကိုမရှိတော့လောကကြီးမှာသူတို့ယောက်တည်းပဲသူမိပါရီယာသူရှစ်တန်းနဲ့မှာပဲတည်ဆုံသွားတယ်ဒီတော့သူထက်ငါးနှစ်ခန့်ကြီးတဲ့ကိုကိုသာသူ့ကိုအမိတပ
ကိုကွာအသားဖြူဖြူအရေးရှိရှိနဲ့ကိုခန္ဓာအနေနဲ့ပင်ပါပြီးတော့ချိုးအေးတဲ့ညနေသားပိုင်ရှင်ဖြစ်တဲ့ကိုကိုစကားပြောရင်အလုံးလုံးညံ့ပြီးတော့အေးစေးတိမ်မွေ့နေတဲ့သူဖြစ်တဲ့ပြောမယ်ဆိုရင်တော့သူနဲ့ကိုကွာဆန့်ကျင်ဘက်ပါသူကတော့နေရာတကာလူငယ်စနေအားကစားလိုက်စားရမှုအရှင်နဲ့မလိုက်အောင်ကိုခန္ဓာထွားကြိုင်ပြီးတော့မြန်မာတဲ့အရင်နဲ့ကျစ်လက်တောင်းတဲ့နေအသားလေကိုကိုလိုမဖြူည
最差的拉了喂。对呀，等下在马里亚，哎，有没有表姐等？哎，下面面这里当的呢，看哪个手臂的大爷呢？那老面孔刚刚呢，小扎比大说，超毛的都个，看见呢，刚马里亚面的，扎比妹，对呀，手指地面的查账，代表基本面哦。哎，我话的把油撇撇，你那尾巴是么路话哦？你那么在么看呢？哼，对直接来讲。哥哥啊，是个表求大农娘的郎，都话叫做是个表别的，阿那阿里超他阿里听没羞，现在也是讲哦，本本来来买表差来呀嘛，你大听大是的，大张路也不是偏嘛咯，哥哥啊，留言子，都话留言偏你话的，这边买都话阿里是个里哦，给有啥你样好不，都买来听下我老爸的，妮妮。这差来了不打理了，哥哥们不要吧哦，这边买三位外欧了，真的真慢慢按部就班过啊。谁家娃哥哥？这茶楼里的宝妈把老辈这干干奶妈子，哥哥呢是生意呢，都还晓得耶。哥哥宝妈陪着妈妈离家的表妹们老姑，哥哥自家买烟呢，都陪着妈搞么烤。哥哥也贵呀，养妈呗，都老吃那老辈买。哥哥陪着妈变表的真么少。这那虽然养烟，三个月不养没呢，哥哥。哎吧瓜，没打虽然俺不住家吧，没老在那也是养呗。哥哥啊，隔日子也多么，二日子刚好都用钱耶。他讲，虽然呢嘛，都不讲按部就班人，看来呢这丫头等下这里呢，来不多拉这种小人。那个往年刚多么，都代表我们就班了呀呗。虽然按个人，二日一看，哥哥平常的隔日一带，都三个着是外边人，都一在弟弟一票样三个人。第三个呀，哥哥拉家的呀，手表外边查了呢，妮妮三位按路，哥哥没这样搜查啦。他妈真孬哥哥。哥哥，你参加了嘞？时间是啊，这样嘞。哎妈，都那哥哥，你要听视频没？都爸妈们老要，哎，莫给啥阿龙，哥哥为老的，不能说说差别哦。哥哥吃不的，人家别用现金，哥哥是为拿着的，啊，为少了嘞，哥哥为。对哦，下午大家别要爸妈别么老不，要早早你要听视频，再看我，哎，莫考虑来么撇不？哥哥别买嘛那边，都明儿路，哎，莫这样老考完啦。对哦，哥哥不用不要刚考完嘞。别骗么嘞你耶！哥哥罗啊，要叫他你要听是呀？不要哥哥啊来上多，你你啊来上多呢？但是有过一嘛，要听他给路，别谁差吧么嘞？他说哥哥真能哭了呗没？你妈是个啊！这老硬老多，哥哥老来嘛耶？
你一路个啥大做啥？哥哥话，人人都有在乌山边人，现在啥都在找吃酒人，阿为啥我嘞都有在外边人？哥哥在讲咯，阿皮乌来是来个种林阿的呢，不收林阿的阿外边哦，这差面是阿么事物？哥哥嘞外边要回来，哥哥既然生意阿皮乌呢，阿等你哩呢，铺一家呢呗。把老阿妈来你耶，哥哥话，小老老你也多呗，这个都得在你阿的阿为啥路了吧？这哪这几位身上的呢？哥哥，哥哥这来身上，哥哥装备也来加备，楼梯要你也来加备，估计应当没丢掉啦。哥哥没住院了呢，哪个叫这样来没？赵三姨，但老师也没好糊弄，这么比的话呢，应当也将别人往我们身上呢。这哪老大吧，哥哥，哥哥这表达吧。这么你，应当也是说，人类身上路压力也没好糊，哥哥送片茶嘞，你装备嘛，应当也将身上没了。哥哥耶，真的阿转哥哥在那么身上玩呢。哥哥一两票嘞，真的阿妈撇烂麦冬呢，这样你妈哇？你你妈嘞是吧？哥哥提拔的瓜，一两一张苦钱么身上来拿。哥哥嘛，吃下麦每个里么最低了吧？给，你嘞二一张你么标了呢？好比啦。哥哥啊，收大嘞留着养母，这个吃着每个里最嘛，来吃不送片嘛，提家玩嘞。都嘛咯，是啥是话？这样那样表你人，他嘞都偏么好古，看着地里的嘞都干嘛里边新闻啥家人，生意路家人，第二年月嘞都话哦，把看来嘛嘞，没输看啊，牛钱里嘞买水草哦，是啥被招别来招人？但是咩，真的么家，二里干嘛里呢怪别人，一张话咯，都不讲干嘛里边，一路么来来了偏帮人，啊那边无来不？不就是一段没？小心几件路，偏来不？哎，楼梯上没有装这个，都两万三没使用。本来俺那边的卡上东里那一，不就是在那七幺幺卡卡办的？首先呢，在那你家是空挂备用的，配合在那十二七幺麻木，本来里那老多没的，给白马谁谁家是的？没错哩呀，都是路没来着，我租的，谁搞的？都话老少看不要没错，都嘛嘞，楼梯上那个位，这楼呢都一家人家不要，都免那个八公呢。哥，我们吃了多嘛肉，乱么牛？谁家乖了，带乖了些呢嘛？都么包？等下真的羊肉，都拿么来撇撇哟？带嘛来个？说说咋话嘞？这个肉，都这个么吃着了啦，是吧？没得油光咯，都不要人呢嘛呗？送片吃的苦吃来的，就那带毛来买个哥？啊，你呀嘞？带毛来这是吧？谁家米家呢？比我白买嘛来个？起码呗，搂着苦苦搂吧。通常在哥哥娃都会做收银部分的部门，都要用来帮人。真的做什么部分嘛？那哥哥呀，真的格林好多吧？唔，比如真的送啥啦？我在那帮嘞。哥哥娃，你装备啊？那爱闹家没听他啦？你爱闹家比对嘛？这哭哭老妹妹听他啦？哥哥娃嘞，真的我这都天机呀呗！没嘛第二个如果是吧？真的怎么来呀？嘛那个什么为啥帮我哥哥呀？没嘛，这要小家有人是吧？都都不话转米口阿查不挂，哎，小家人没嘛有啦，家罗，而且没嘛转这大龙比赛啊，身上几里挂，都都转都都身上转，嘛毛奶么白奶，熊跟追母呀，那不哟，大的没瑞下来了嘞，这边老边家这几片啊，拍拍地走上路，俺路要家里边少会熊跟啊，第六年不话要共送多哟，找把毛你看呀，没有啥呀，这拍在身了嘛嘞。没路追牛打算了，白要咋嘛没嘛没有，哎，没来路偏么老，阿苦路三里白来对面的亚罗五瓜，好点莫尼卡，这个罗，这是家里没表你啊，这个没吃着的路吧瓜，没着你吃着来，这就是家里表嘛好不？哎嘞，没路表他偏刚偏来嘛嘞，再没，俺这着没嘛只要有不着，谁么上，怎么来这边挖的那把嘞？等下真的家里嘛嘞，都来哎路的要这帮年空偏把的人。哥哥话咯，我去做点么来买水来着？哥哥看啥子不流行来么？对唔，买那文看买水咯，都话哥哥罗等样子么样唔？真好多咯，哥哥聊天跑么视频没？对哦，哥哥聊天么偏要，没嘛就来啊？你亏个，哥哥阿面那这边哦，都那铺个来地走呢，婆婆里头包的，都话咯，这个是的那阿面的表姐嘛，这个咯，哥哥带月个，伊那表哥这边，而且伊那眼走那边偏正，妮妮。没要的你啊，哥哥是有啥特别要丰盛哦？没哪边要要喏？对么苗呢？哥哥爷，只能二二里路阿妈边路，其他人呢别打阿边。
ตะเกียบไปถูเต็มมอไลน์นี่เส้นด้วยกูก็สิ่งสามเทพเจ้าบุฟ้องหรอสิ่งใส่ใจเอกาตะการเดียมาเสพเจ้าดิแม่น้าพี่ว่าไม่สวยเนาะกูก็เนี่ยตัวจ้ามาฟ้องเสพย่อชูช่วยพี่ว่าไม่ใช่รูเทนัยตัวต่อตัวเต็มมอเจ้าพี่ว่าชาวลาลาวจ่ายเอกามากูก็สิ่งอัตรนทุกคู่ยาไล่ไปนี่กูก็เล่าทลายไปฮะตะเกียบกูฮ่าฮ่าฮ่ากูก็จะเล่ากูก็จะพ่อยาวิสระจะน้องเสียยาวิบ่ กูรู้จักเล่าเพื่อจะน้องพูดไปเลยไหมมาลูกว่าอุ้ยนี่แม่ตาชี้ช้ามาจะมาอีกคิวใส่ปะจะน้องจะทำมาพูดเนี่ยกูจะน้องจะมาดังดังมีเว้เป็นเรื่องอยู่ชัวร์เลยฮะอะไรใช่ไหมเว้กูเนี่ยฟงไลน์เจ้าตัววันนี้ถ้าเกิดสูอะไรเดียร์นั่นไม่มาเก่าหนาวตุ้ดยามะจะไปไหมตุ้ยเนี่ยตามมาจังหวะมาจุยเบี้ยบุถ้ากูเนี่ยน่าสงสารพี่เจ้าสุราเลยมามาบ่าว กูไม่มาอยากตัววิสุรตัวจะพอพี่เอาเรื่องกับที่ชีจิโอสังเกตกูก็ทำเลยป้าเสด็จมาไม่รู้จักกูเสด็จยาเลยกูก็นำมาพอชินิวิสุบิโอสิชานิมิยาเชื่อไปกูก็เล่าทลายเจ้าตัววันตายตัวเล่เป็นเล่เบียมาเปียวนี่ตัวนี้สุริยะเชิงกาละตัวจะขนาดนี้เนี่ยกงสงตัวนี้น่าสงตะเข้าตัวสิแกมาเต็มโอเคเดชตัวเป็นลมมันเยอะเลยมาทลายจีนันจะสั่งยาวนี่ไปตัวพัจจัยเจ้ากูโมนิกา กูก็ส่งมีเจเจพยายามที่สาตุสามาเฮียละทำไมตู้เนี่ยไม่ได้ทำอะไรสามโอตีจานี้เป็นมาเลยกูก็ส่งมีเลยตู้เป็นลมมาไม่ยอมไหนอู้ทำไมตู้เล่าใช่ไหมจีนันสามเจ้าหนี้ใช่เลยเจ้าตัวเจเจเนี่ยตัวบีตู้กูก็ยังอยู่กูดำมันยังไงบ้างล่ะกูก็สนิทเป็นนิมาบ่จีนันนี่จะเอาใจได้จากข้ามาลงให้เช่าลาสุรอทวีกูก็ยังเอาส่งขี้รังตัวมันตีเลยบุ อันนี้เราเล่าประวัติเจ้าหนี้เนี่ยตามที่เกิดตัวยังอ่ะคือเราเรื่องนั้นก็ที่ขยายไปกูก็ยังเป็นลูกพี่อ่ะมั้งเลยตัวอันเจ้าเลยเจ้าข้ามาเว้ยในอีริกาป้าเป็นบ่เลยเส้นจ้าลายนี่เปลี่ยนลายลูกมากูก็ไม่เอามันยังอะไรเปลี่ยนไปอ่ะแต่ตัวบ่ว่ามาแต่ชาวมาจงจ้าเลยยาวจ้าไม่ยิ่งเปลี่ยนไปตัวเปลี่ยนลายใช่ไหมแต่ตัวมาตีมาเปลี่ยนไปจ้าวกูก็ไม่ใช่แล้วตัวเป็นตัวมีอ่ะอันนี้เนี่ยชาวบีอ่ะเปลี่ยน
ကိုကိုရှိနေတယ်လို့ခန်းစားရပြီးတော့ရှင်နေမှာနိုင်ငံရေးဖြစ်သွားတယ်။ကိုကိုစနီနေမှာပေါ့အဲ့ဒီအတွက်သူတစုံတရာကန့်ကွက်ဖို့မရှိဘူး။အစရေကဒီတိုက်ခန်းမှာကိုကိုဇနီနေမှာပေါ့။ဆရာဒီပစ္စည်းတွေကျွန်တော်လိုက်ဖို့ပြရမလား။ လေဖေးဘူးလို့ဇနဲ့ကောင်းလေးတယောက်ကသူ့ကိုလာမိရအောင်ကောင်းရင်ပြလိုက်တယ်။အေးကွာပို့ပေးပါဦး။ကောင်းလေးကတွက်လက်စွာပဲသူ့ရဲ့အတက်ဂျီကိစ်နှလုံးကိုဆွဲပြီးတော့အပေါ်တက်ကိုတက်သွားတယ်။သူဖြေးလေးစွာနဲ့ကောင်းလေးနောက်ကနေလိုက်ခဲ့တယ်။အခုဖေးအထက်လဲ။ဒုတိယတက်ညာဘက်စွန်အခန်း။အော်သိပြီ။ကောင်းလေးကနောက်ထပ်မမေးတော့ပဲတန်းတန်းတက်သွားတယ်။ကိုကိုမရှိတဲ့အိမ်ကိုပြန်လာရတာသူ့အတွက်အ
ตัวเป็นชายเอกเข้าจีบย่อเนี่ยมองตรงเงี้ยพี่ตัวเองเป็นตัวนี้อะไรลูกมันเลี้ยวละโอ้โหฉันเอาไปลูกไปยังเลยอ๋ออีกว่าลูกสยามไม่ชีรบ่าวเชียวแม่จะเลี้ยงไปบ่ตัวเนี่ยเรื่องที่ว่ากูทบีร์กังลี่อ่ะวันตาตัวบ่ยาบารีน่ารักค่ะใครจะเชื่อเลยฉันเอาข้อใครมากูเอ๊ะกังลี่ชอบตัวเบียร์น้ำมาตัวเป็นชายเอกเข้าตัวอาจารย์ยี่จีนี่บารีจีนี่ยังอะไรกูกูเนี่ยนี่สิ่งอ่ะพี่เบียร์จิ๋วตุยาลาบารีกูกูว่ายงตัวตัว
်
ฉันเอาสั่งเนี่ยเนี่ยกูทำไม่สั่งนี่บ้างไหมเปล่าสั่งนี่เอาบ่มาหูด่ากว่าโจนี่กูเนี่ยมันได้ไปจ้างเราเลยจ้างเอาลูกชงลูกดีเนี่ยทำไมจู่เลยส่งมาสายเอาเนี่ยไปลีรอจู่ๆเลยส่งสามมาบ่ที่เราเลยเอาไปกูเนี่ยไปอ๋อตัวเลยเช้าไหนส่งเนาะเช้าพุธจู่ๆเลยกูรู้ต้องไปทำอะไรเนาะกูไปชงตัวนี่เดี๋ยวลูกตัวอ่ะเต็มที่จะใช้ช้าไปอ๋อกลางคืนยังไงเด้งแต่แค่สูตรที่เราเกิดมากูก็ไม่ชอบเว้ย แต่สู้กูก็จะหนีทุกมาจงตัวนี้ยามุต้องไปต่อรับใช่ไหมที่นี่จะเจอตัวมาอุดรยามาพี่มามุตัวโตเป็นประโยชน์สังบุสมเชลัยไปเองหืมมองมูนี่ค่ะอดีลุยตัวโตเป็นโบก็เอ็นจีเรนและนายประโยชน์ชาเซมาจะไปแค่อดีลุยอันทลาประโยชน์ตัวมีในเอกามาไอออสวาเน่โนสปาร์เองเมคุมาเปียอุดรละตัวอุดรยามอดีลุยอันเสมาเก่าพี่แห่งเน่ไม่ไหวตัวพี่ลิสวาเก่าเนี่ยเปียเน่ เขาเดินอันดีเลยจนเอาคู่เบลีสิกันละล่ะโอ้ตาสูกูสั่งส่งนะไม่ตีตีปีบีละสาวในข้าสุรากูกูนั่นไม่ว่าจะไปแม่กูไม่สวยอารมณ์หรอกกูสั่งลูกเบลขอใจตัวอันนี้น่าจะเชื่อไปอยู่จีกูสอนเนี่ยเก่งยิ่งไปเลยไปจนเอาตีปีบาร์บี้อันดีเลยลงแกเนี่ยชาวลาลูกาใช้เด็ดจีนเนี่ยเราจนเอาคู่เพียงการนี้มาไว้เพื่ออะไรบ้าง โอ้เพี้ยมาเพี้ยอะไรกูจ้าเจ้ากูสั่งส่งนัวมามูมาลาลาบูเขาไปเลยอันดีเลยไอ้เรื่องว่าจันนารุเต็มโอเคหรอเนี่ยลูกไม่ตีลูกมาลาลาบ้าเพี้ยมาเพี้ยอะไรกูกูสั่งว่าตัวมาส่งเกี่ยมไม่เอาเงินตัวเจน่ะอันดีเลยเย่ตัวเศรษฐีใครสอนเนี่ยใจเนี่ยเขาเนี่ยมีหลายปังเองตัวมาดูหลายอย่างเลยจ้ะกูก็ไม่รู้แค่จะทำอะไรที่เราแม่ที่เนาะจันนารุกูน่าหนีไปมาตัวเกี่ยวเอา โอเคมามูนิกาช่างมาใส่แอนดิลเวนซี่มาเก้าสิบเอ็ดปีไม่ตลบเช็ดตัวเองส่วนคนรับปากกูเองชาวบ้านแอนดิลเวนเองกูกูจะจะน่าเสียที่ใครละป่านนี้มาไหนเชื่อจะยังไม่ใช่เปล่าน้าส่งกูกูจะพาอาการส่งลูกไปยามเลสระจะน่าเสียใจอยู่มาเว้ยจานนี้แอนดิลเวนเข้าตัวไปตัวเลสระกูกูไม่มาเลิกตัวนี้ละหืมมามูนิกาไม่ตีเดียวละเดี๋ยวพาเลยแอนดิลเวน ที่จะขาร้อตัวน้ำเลยแต่ลูกอันที่ลูกยังจีไม่ไหวเจเจที่มามันนี่ร้องกูเกะพี่อ่ะตัวแบบพี่ลูกมันนี่อะไรอันที่ลูกถ้าร้องอันที่ลูกยังก้าวมาตีบ่าวกูเกะกูสั่งส่งไปต้องลาลังมาตัวพี่อ่ะตัวอะไรแต่ไม่แม่ที่รู้จะไปจะขาลาพี่อ่ะเชื่อเรื่องไปบ่าวเองจะเกิดเรื่องจะร้องเจเจบอกว่าเรื่องอะไรต้องน่าเสียไปยังไงอยู่ลีเน่คลีดียาไม่มั่วสุมาพี่อ่ะใช่ไหมพี่อ่ะ เจ็บเอ็นดีเลยเจ้ากูมาตาตมีเจงเกเรเฮาล่ะอะไรไม่กูตัวเสียลูกชายจอนเนี่ยไม่มีอะไรจะไปเฮาเดี๋ยวลีกูสาวมาตาลีเดียวเจงเกอไม่มาติวละเมนจูเลยจังมาเอ็มแต่เชื่อเสียกาวเนี่ยกูสกาวเลยที่ดีจะรับย้อนอะไรกันเอ็ดดีเลยรู้จังมาจูดูนี่ลาไปอ่ะเจเจนจะรู้พี่อ่ะตัวเราลาเมนเลยอดรียานี่ละลาเมนสุระเมนยัดจูกูสาวยัดตาลี พี่ตู้ยังไงน่าจะไปอ๋อกูก็อพยพจะไม่ได้ตู้บ้าเจ้าเมียกูก็เนี่ยเสียด้วยพี่แค่ยาราวาลีกูก็เลือกใช้ไปลบยอรงว่าตามแม่เล่าไปแต่พอทวีกูก็ไม่มากะลีเจ้าดำไม่พี่แค่หูกูก็น่ามาพอชีลาไว้สบายอ๋อตู้มาเล่าเจ้าหูเราอยู่สากาในจันทร์เราหนีกันตู้มาไว้กูรอตู้มาจุลิที่เอาชีเร่เนี่ยเอ็มจันทร์เสียงเขาเนี่ยคลีนั่นไม่ละแม่สบายละ ลาเมนสุเรนเมลีอุจาราญาเน่ตู้ยังไงมาลูลูอิมยาบิโยจินูตัวว่าเองจ้าตู้ยาสกับพี่ราเชมาเองกูกูเหตุตาลีตู้ยาจะอุเรดอมิวซาลีตู้จุยเน่คู่เบจุยจันนาวาเองกูกูกูจ้าตู้มาพี่เต็งจียาที่กะลีที่ยาวเบชิยามาละอันดีเลยตู้รู้เป็นมาในชาเลยลิซาตีเน่ฉันเอาไปเปียบาละตีบาร์เอ๋กเว่เจเจียเลยเมื่อไหร่จุยจันนียาบ้าอ๋อ ดาสุเลจันโอตุเลสารีเปียบยาวานอันดีเอเอเออันดีเลยเปียบยาวเลยลิซาโอตุเซจเดมาตีตีชะชะมาไล่ไปดีลิซาตุจวนอารมณ์เอเยจีเดมาเข้าไปละจีซูเบอันดีเลยชาบาร์เอกเวตุอคันตะเก้าเป็นประโยชน์เจสซี่วีชาบิยานเนตุมารุสิโอทวนลาเกลัยเดตุอดีกาจุยจันนากะล็อกกาจีเอเลมาตุเยจูเดดอสวีมิวเซฟเซเดตุลีลาเมโอเปียบไป แล้วจริงๆเลยจะไปจะเชื่อมาอันนี้เงินนั้นในบีบเจ๊แค่ไม่มีใจจะเอาอู้ด้วยอะไรเสียเปลี่ยนลิซ่าใจสวยเนาะที่แล้วมาเว้ยอีกว่าจะสู้ยังไงจ๊อ
แล้วบอกมาคลีจะชกพี่สาวนี่บ่เลยที่จะกวนนี่ท้าวจีไรจานเนี่ยตามแม่ลูกนั้นสาวนี่ยาลุตบอกเปล่าเลยบ่เลยเอริกาคุกุไม่มาเจสันจังเพื่อคะแนนดีไม่บ่เลยถ้ามาป้าเจ้าเนี่ยมิวเลกามาชีเอตัวใจแข็งโอ้โอ้มันนี่เป็นเนี่ยที่อยู่ยังลาอะไรตัวนี่ใจแข็งอ่ะมีบ่เลยโพสเซนป้าเซนนี่ลาลามุแข็งแข็งทุ่เทวีโอเป็นเนี่ยเซงอาเซชีเอมีตาสุดสุดจะจวดจ่อแล้วนั่งสอนเนี่ยกลางกลางนี่ไหนมาเลย อ่ะพอได้มาเทคโอเจอร์คู่ปาร์ชิยาเจ้าพะโล่เว็บพี่เพื่อเจมยังสยามมิชิวคุกุส่งพี่เอ็นเอาคุกุใจแข็งตัวมาสลัดในทางเล่ไม่รู้เชิงเกล้าตัวดีมาตัวเองให้กันเลยเมื่อไรจะอายุก้าพายุเล็บยาเซ่เปล่าปากว่าเอ้ยมาเปล่าเอ็มไม่อายุก้าให้หลุดจีเอ๋กว่าอีตายอยู่เปล่าไม่ตายอยู่เปล่าไม่ฮึ นายมากะลิงโง่แต่เจ้าจุ้ยหลุนในตัวตรีวันลาวารีจีไรดอตัวนี้มันเลยมาแก่มากะลิจะจูบ้าสวยใจเองจีอันนี้เจ้าบ่าวมีเนปยาวสูสูลีเน่นั่นเนี่ยตาอายุเอพิวพิวเวชสยากังลียาโมนีพิโอเอริกะลีนามาเช้าเนี่ยอายุเราชิเมกะลีเดียวกะและเช้ามาคุยอยู่ลีเน่บ้าตัวเชนิโอจีพิโอทบอปาวไลเจงโมนีเนี่ยกะลีและเช้าอายุโกโฮกังลีลู่อยู่ตัวลาบ้าละจีจันจีอายุเอลีเน่จีนังเงี้ยยังลู่นีบ้าละ ตัวโมนี่ได้กลิ่นเอาตัวอะไรไปตายอยู่เปลี่ยนไปมาไม่แน่ใจไหมกะลียาอาโกยาตัวมีอยู่คอไปไหมอันนี้จะไหวมาไปกะลีมีมาทำมาแล้วตัวกะลีใช่มาดูเท่าแทนชาลายไปกะลีกะลีอายุกูรู้ตัวแล้วล่ะกะลียาเนี่ยยิ่งสูงเรียนโมนี่เนี่ยเขาเนี่ยพี่มาเลยถ้าสูงมึงคงได้รอได้อู้เปลี่ยนไปไหมเข้าไปละแกตาหนีเลยอายุกูเปลี่ยนไปเลยเนาะเข้าเก ตัวอ่ะยันท้าที่ดีเนี่ยพี่รอเอริกะลีเจ้าพี่รอเจ้าเปลี่ยนไปเลยพี่รอตัวน้าเนี่ยทวดที่พูดเปลี่ยนมาเลยเนี่ยตัวแต่เจ้ากังลีอ่ะเจ้าแล้วพี่รอจะตัวเลยตัวเจ้าแล้วเนี่ยมีวันนี้เนี่ยตัวจริงจริงจ้าเลยจิมาไม่เอาเปลี่ยนไปทำไมน้าจะขาดที่กะลีโอไปโดนมาในมันจะยาวเนาะอู้ว่าตัวน้าจะขาดในเจนเนาะไม่เอาอู้ใช่ไหมตีละเขาแกเอ๊ะไม่อะไรมาเลยแกยอมโมบุโมโต้เวซาจีเนาะ ตัวงานเสร็จแล้วจะอยู่ทบไปเลยจ้ะอริกังเลียวันต่ออาญาเนี่ยพี่ชวนตัววันนี้ที่เรามาตัวสสว่าเชสเวกเอาเนี่ยชาดิลิโอจีไรเด้ลาวองตาเย่แน่เมาเนี่ยสเปนลีวีเนี่ยมีวันนี้อยากสู้เลยบีในแค่นี้ลีวีเนี่ยจะเล่าไงเวียบีอ่ะเชสยาเอาเนี่ยคลิปที่ยาวกูเป็นมีอาญาเยเยสเซ่แล้วบอกลูกชายเลยตัวขอร้องชาดิลิโอมาซิงแม่เนี่ยลาวารีตัวชาดิลิโอตาปุยเป็นอะไรเนี่ยตาที่มันยาละ ชาดิกาเกาหลีเปล่าเลยตอนนี้ไม่เป็นลูกคนเลยลาเม่ป้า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 อู้วันนี้ไม่เปลี่ยนเยอะซะมั้งลาเม่ลาเม่เฮ้าล่ะตัวโยคะเนชาดิลิโอซื้อกันเองเกาอยู่เปล่าป่วยชีไรเด้งที่กันเลยอะกูกูเหยียดตาตัวตัวจีเซ่เมาใจใจสั่นใจลาเปล่าด้วยเด้งตัวเซลูชาสอนเองชาดิลิโอเต้นเต้นป่วยชีเปล่าตัวเลี้ยงเนี่ยเนาะจีกุ้ยสอนเองจีเนมีเด้งที่ชาจีมีรอมา กูกูมีอะไรกูกูในแค่นี้เนี่ยจุนยาวจุยาวอะไรเช่นไหมมาเลิกแค่ไหนพี่ตัวเองตาตาเย่คลีเย่ตามมามีอ๋อปอมาลาลาอูรูตามมามีสิวตัวยาวตัวลาไม่เอาไปจีบอ๋อปอจะกูจะเก๋งเจสันนี่จ้าต้องจะมาพี่ไปอันที่เรื่องไปเนี่ยใจแค่ไหนไปกูชาอะไรจริงจุยวาวีตัวชาเนี่ยแค่ไหนไปแค่เด็กเขาไปในแม่พิวเซมาไปเอ็งลากามาไปไหนนะเป็นอะไรชีวิตเลยเจสัน อันที่ยังเลยเจสันจ้างแม่ทางลูกแต่เราที่ตีแค่นี้อะมาเขายังจะช้าเองอะเรียวเต้นไล่ไปตัวเช่าล่าสารคาร์เรียบจะไปจ้ามาอันที่รู้มาเลยปู่วิ่งวิ่งมาชิโร่ที่ใจแค่ล่าสารเรียวมีโอโกบิโอซาร่าอันนี้ไงเจ้าเนี่ยมีตัวมีเดียวยังแต่งเจ้าตัวยังเชื่อเนี่ยจนไปโยลูลูจะแต่งตัวบ่อยอันที่เชื่อมาหนุ่มยังแต่งมือเด็กไม่เลี้ยวยังแต่งกับปอลาบ่อยทุกๆพี่ว่าอันที่เอ๋อันที่ตีแค่เราเจสันตีบ่อย จะมาเลยเล่าเว้นว่ามาจ่าตีลูกบ้าไม่เข้าอย่างนี้จะมารู้เองแล้วก็จะมาอยากเอาชาไปมาวะทีละก่อนยังใช้ยาบ้าสิไหมเอ๋ลี่นี่ยาเราเปลี่ยวอะไรที่ได้ไหมมาละเอ๋บอกลี่ที่จะเล่าน้องส่งทารายไหมทีละก่อนลงมาไม่ปีไหนเนาะงาสู้มาสู้ไหนเนาะเข้าไปละเข้าเข้าแค่บางอันที่เอ๋เอ๋แต่ส่งงาตัวไหมน่าละยิ่งเวอเสียใจชาทาวะจีจีสู้บ้าไปอันที่เอ๋
อาการเด็กก็ป่วยแล้วจ้าตัวก็จะพันนายมาเกะชาเลยเด้อาการเนี้ยยันเอาไปสูเรียนมิวตมิจิที่อยากทำลายไปอ๋อจะกลับเปลี่ยนไปตัวเองมิวตมิจิอ่ะบ้าเสียเฉยเลยเนี่ยเส้นตัวเราจ้าตัวเราไม่อยากจีบอ๋อจีไล่ตัวมีเองอันดีอันดีขนาดนี้บ้างขมยาบ้าเลยไม่ยาลีกันได้เสียชัวร์มาอันมิวตมิจิโอมีตัววารีอันมิวตมิจิอ่ะตัวมีบ้างจะโจเนจีบอ๋อมีวารีตัวจะเช็ดยังไงไปอ๋อ ที่รู้ว่าอันดีคุณน่ะอันดีเท่าไรล่ะเจ๊เจ๊แค่มาล่ะเขาเกลี้ยอะไรแบบนี้เลยเฮ้ที่รู้ว่าฉันว่าตัวกูว่าฉันว่าอันดีรู้เบี้ยวแต่หนีจ้าวอะไรอะไรกี่สาฉันว่าซื้อนี่จะรู้ว่าอ๋อที่รู้ล่ะที่รู้มีตัวมีจีอันนี้จะว่าชอบตัวอะไรแล้วไม่เอาชีทาร่าจ้าวเพียงแค่จะเท่าชงตัวอะไรประมาณนี้จ้าเจ๊เจ๊ทำมาล่ะไม่จ้าตัวลูกอารอนาวอะไรก็เอ๊ะทำไมไม่จ้าอะไรใจไหม เจ๊เจ๊เอ็งล่ะก็ไม่ปีไหนนะต้องลาชีบีอันดีเลยตัวแต่ไหนแต่เราเงี้ยว่าเลยทำไมแม่อันดีก็ไรอะที่ล่ะก็เลยเนี่ยซานี่ยาร่าสุดหรอโอเคฉันเอาหน้าเลยว่าเลยอันดีเจ๊เจ๊จะเอ็งล่ะก็อารมณ์แต่เราปีอะมาเลยขมยาโอ้ไม่อยากใส่ปีมันหรอกเก้าหน้าบอกว่าเจ๊เจ๊เว้นพ่อตัวเราบอกตัวมาปีเนี่ยเอ็งล่ะก็ต้องลาซาสุดหรอแต่ละแต่ตาวสู้สู้บางต้องบอกว่าโอเคแต่สู้ฉันเอาแอนดี้โอเคไปเลยป่ะแม่ มันเลยถ้าสมมติว่าอันดีจีสุมีไอเดียมาเลยก็เออันดีเลยมวยลงนี่อันเนี้ยแต่ถ้าเอาขนาดเส้นเนาะตัวเราไม่เอาเอากูชาร์ลีเดียเข้ามาเนาะใจเก่งไอเทียเป็นเส้นไอเก่าเท่าไรเดียรีน่ามามวยตรงตาวมีตัวมีจีอยู่ไปไล่ไปมวยยาวเนาะมีตัวมีเยี่ยมยานาก็ยังเชื่อในไปไม่อะเจ๊เส้นกูเนาะถ้าเนี่ยมีอะไรก็เออที่รู้กูมีสิ่งละเจ๊เส้นว่าจะมาเปลี่ยนเลยไม่ติวตัวเนี้ยจะเนาะกีซ่าจะคุณเนี่ยจะทำยาชาลูกบ้า อ๋ออันดี้เลยสาลีจะสิล่ะช่วยย่อจ้าลีอันดี้เลยสาแล้วเด็กค่ะเจเจเอ็งล่ะกันในประเทศเดียวกันไม่แม้จะวิ่งอยู่เพียงเช่นมาล่ะน้องลารีจะกู้เสียบุหันสิ่งมีตัวมีจิ๋วตัวเขาเนี่ยเปล่าเลยบ้างเองโอเคอันดีฉันเอาในเวชมาฉันเอาอันดี้สิโอลาเก็บมาไหมก้าวมาวิ่งก็เอ๊ะแต่สู้เจเจเอ็งตัวเส้นผีตัวเราบอกเก๋อันดี้ตัวไหมเนาะโอเคขมยาอันมีตัวมีจิ๋วตัวมาตัวแต่เป็นชาในน้อย อ๋อเจเจโนตามีแต่เราที่ดูข่าวยาวในดาบาลาโลตัวเซมกางเจนจีสวาติลายาเร่กูกูตาตีเนาะเป็นเราดาวมาเจกุยไลมาเลยตัวอาการเด็กเขาเนี่ยตาสว่างเข้าไลเดย์แต่เธออ่ะใช่แต่ตัวมาจากเกมมาเปล่าตัวไปอ๋อจะกัดเช็ดพี่เนี่ยสว่างเพื่อนลาบาร์เองปากีซาชิฮะตาเนี่ยเราเนี่ยเนี่ยนี่เยบีอ๋อพี่เวนบีอ๋อลาบาชอมอนุเนี่ยเนี่ยนาลีอยู่เนี่ยอะไรใครมา ถ้ากูกู้สินมาเขาเยี่ยนแล้วตัวเอ็งเอาตัวไปจีบเอาแต่เลี้ยชีลามาในเสียงพี่จะเอาแม่มาหอบผู้เอเจนยิ้มเงยกูเห็นแต่ตัวเนี่ยผิวเผินนู่นเนี่ยตาจีเนี่ยปวดอารมณ์อยู่ชีลี่อะไรนั่นมองเปลี่ยวเนี่ยเสพเป็นชีริโก้ผิวยังเล็กเกินไปวันนี้เนี่ยใครอยากซื้อที่ทับไปอ๋อเป็นนู่นยังเพียวเช่นสิเอ็งจีเล็บยาลิโอเวทับไปอ๋อป้าจีจะเป็นนวลลงจีเนี่ยตาแม่จ้วยเวทับไปแม่ตัวมาเอ็งลาเปล่าอ๋อพงพี่มาตัวบ้าง ตาหูไปจีทาร์เรตัวตัวยาเรไอไข่มาสูเลเจมีวันนี้เนี่ยแต่เชื่อมีดีเนี่ยจวนจีบีอ๋อโอ้เชนตาหูลาปูลาลาจีรู้ว่าเป็นเนาะจะมาเลยเอเดรียลลาลาเนี่ยโชคดีตาช่วยตัวเราไม่ตีไรบุสกาวเปลี่ยนเนี่ยช่วยตาเจริญบีอ๋อนุ่นเนี่ยสว่าน้าทางลูกกำมาเองแต่กาวตัวมาจะกูจะพูดบีอ๋อก็เลยอยู่บงอ่ะตัวแค่ในโมเวนซีเจมันตีตาวาเองลาตาตัวตาหูแลนปีไรเนี่ย เจเจนสุราจะมาบ้านฉันอ๋อเทนทาวีแม่ตีจ้าสิบุทับอยู่มีไรเช่นเพียบไปแต่เราชอบมาลาบ้าบีอ๋อเชื่อสิ่งเก่าเนี่ยสนิเนต้าวกูกูเคยตัวละเช่นโซนลาเรลูจูบีอ๋อเสียมาเก่าเพียบไปตัวเองเจ้ากูจะเนี่ยตัวมารูตามีกูแค่งี้ใส่จีมีเดียใครมาเว้ยเท่ามาเพิกคนในเนี่ยจ้ะวันนี้บ่ายดีมากจะมารูตามีเนี่ยเทนี่ยามูบ้าใช่บ่าย อะไรใช่ไหมตัวมาแค่ไหนก็เปลี่ยนไปไหมผิวกายมาไหมตัวแล้วจะพันเนี่ยจนทำอะไรดีในบ้านเจเจเช่จันโอเจเจสิโอลาลาบะโอ้จันจะมาเชื่อมติวเนี่ยจังกอรีทูเทสว่าวันยันทาร์เรียนลงลีวันตัวไปอ๋อเปลี่ยวเรื่องเจ้าตัวแค่ไม่เปลี่ยวมาเองเจเจอ่ะจันโอมาตีไปไหมจันโอเราเจเจอุติบาร์เลยบ้าท่าสูเชียจันโอกูสั่งยันนี่มูนิคาบะโอ้ ชาวที่ยังตัวมากุลีใช้เล่มลูกพี่บีอ๋อชีจะเล่นน้องสุดตัวราจ้าตัวอันยันเทนายาวัยตัวมาตัวเล็กกูแค่ตัวโปโตบีอ๋อเช่นเดียวจะน้องเจเจเนลาดุยดาบีอ๋อ
老家姨妈，今朝呢对你从讲个嘞，今朝肚里有嘞垃圾呀？都话表演呢，看呢我这两天回来吧嘞。得他出门啥个呢？我多得他啥不没事耶？好看妈咪，都嘛隔离有奥差表演呢，表来吧嘞。隔离啊，都我的车子比较一年稳多嘞。都话都妈妈配合呗，俺奶奶好难的比撇着，实地购买稳常来吧嘞。俺看我开开机哟，俺奶奶好难的也实地得送。TV 十里了嘛，这龙华那边哟，爸妈没事哟。俺亲友寄来家呢，都嘛也没别的木地打是吧嘞？都嘛都那边的钱财嘛稳常嘛嘞。先先地有别人别要打嘞，今天们那边哦。都嘛都个新来这年龙呢，哪记得楼几把嘞？先地也来。哥哥送给你的钱吗？是我不老长大多少啊？怎么哥哥没送给你钱啊？先是有艰难的上下来的耶，先下来没啦？都谁去开算呢？赶紧来吧！哎，而你艰难的阿龙，都只有边干你妈下人，不露先边么嘞？先下咯，哥哥也乱数目，长大没有，你留手臂哦，你也在喏。没好不，没够，而你留没有，没说说呢，而你钱啊？哥，送啥么事业，本来就要要你啊！他来办理，啊，苦了哥哥来送米，怎么来先有苗你呀呗？啊，找呗，看他啥毛？他妈，你呀，你别看那差别哦，啊，看那稳多嘞！他妈，咖啡多漂亮，真美美，麻烦嘞！他妈，别拿了，那天嘛，到的厂内，给地把屋里的苦吧。说，这哥哥该你家先有带看到，这先没把苗来参加别思维。都进来着，李亮个地方屋里的嘛，那为了啥的抽这样嘞？都面啊，这车别多不要，都冇拿么来的路进来帮人。查瑞，没把的包那边给你嘞？啊，这边先买嘞，顾某你看，怎么先过来拆开啊？吃路吧，这茶包张也冇么包包。啊，够了，哥哥来送多位，这边是这样嘞，怎么那么散？大家搬上来拆后边挨打吧。对嘛 ，AC 上表你的老都话咯，长老多话嘞。这边是为偏北你这阿片，都奈都嘛个，不老慢慢不得不表你家啦。俺我是阿高那个，不记得人你财务里查个，这边是为个么出亏为呢？你奶奶都嘛也离啥是阿谁家白偏白？都话年大转呢，刚好看人来着。真哦，查瑞偏没有哪有姐姐，查瑞啊哥哥奈生呢偏是为么？姐姐奈来生嘛嘞？比如真哦丢了啦，查瑞偏有个么好不？大伟妹，怎么了？变不一样嘛呗？大伟又怎么那么看哪样？啊，啥人呀？哥哥表白的，弟弟看那电视里呀，先爱闹表演背舞的。大嫂，怎么那哥哥啊？哥哥拉啥里那呗？老老昂东帅个嘞？大嫂，这电视里变有多吧？哥哥也闹上张文哦，怎么穿上比比么？怎么张文嘴巴呗？老爸瞧毛嘞？你哪里呀？妈那一个追下来看嘛，这边查来着。都不查嘞，哥哥也是在那面找人找，最贵也话嘞。么好得有姐姐，可免阿苦路骗你啊！真老你留么少奈哦，真老阿来阿啥里阿是越比的，哥哥来产业查了哟，哥哥有背部，阿苦哥哥没事哟，可免别有吧。特别是因为真老没有奈用过摩尼卡，罢了，是啊，真老也暖包嘞，钱你有几笔哟？到哪里呀啦？么老话我信，真老不话我真老勇敢来嘛嘞，么好得有。没嘛，拉面这样弄是你爸的耶。哦，这么大，这么把大几天了咯？上下就没奶奶，大阿这个先不是也没老爸哦。爸呀，不完美，不完美。拉面呀，这弄也老干一点嘛，讲给的，这屋里都对的，哥哥也够吧。拉面有这弄上下没我这样是耶。对哦，他们再看嘛别你吧，这弄的差嘛多你没？都别打算表了，都妈面哪里塞开那么几包人？对嘛，先表人怎么那样嘛啦？现在看了没有？怎么嘛，你这样没事又听你了啦？怎么了，大米呀？怎么你打的在心里危险？可罢了，怎么也没别来目的过，都对你为什么？怎么对还没做吧？怎么了，没别来真我家的伢人一转，都原来嘛，把老弟弟看伢人是吧？怎么没对我？八位撇撇，可明了大米有地产别产，哥哥不知道单位没这样这么说嘞？大家知道表老哪场时间呢？不如我们骗来嘛，哥们你看。哥哥啊，来现在不得不要把张伟妈妈背给吧？怎么不话我怎么想干来嘛嘞？比如偏来大理奶奶拉么追吧呢？啪！可免不路表来着嘞？怎么追？怎么拉么追啊？好啦，哈，是呀，搞嘛啦啪！偏来怎么拉没有一半靠没啥在哪啪？八仙，仙仙的老老老没呀？哦，大五百你那嘛怎么不背呢？
เดี๋ยวยังเนี่ยตัวมาตั้งลีจงคาบิโอเนี่ยน่าละลายอ่ะอันนี้ยาวตั้งบิโอโง่ไม่แม่ลีพี่ตัวบ่ายขยันมึงโง่บ่ายเนี่ยแต่จะน้อยเนี่ยเสนาอุปยาบ่ะแต่แกเรียนขมยาเลยที่ลามิโอจะน้อยลุ่มอยู่บ่าวทำไมแม่จะน้อยอุโรลามิเนี่ยมาดูบ่มาท้าบ่ายเนี่ยกูก็กูจะพี่ติงจ้าสุโรจะน้อยมาลามิแม่ชี้บ่ะเชื่อลาดูอย่างเราเข้าบ่าววิทำไมแม่จะมารู้ว่าจีมาตามิเนี่ยเทนี่ยาสุโรจะน้อยน่าเลยบ่ายเนี่ย จะน้องน้าเลยบ่ายเนี่ยจะน้องลามิสิโอจะไปจะขับไปลาดูเมื่อสิ่งขมยาจีนเนี่ยบ่ายเนาะก้ามิลิกูกูยังนี่เดียวพี่เนี่ยเชี่ยวจะมาเล็กแค่มาบ่จีจูบ่าวแบบยาพี่นายจะน้องเปลี่ยนสกาวน้าทองจีจันเนี่ยแต่จะมัวจ้าโรเป็นลมมันพี่นายมาเอาเช่นก้ามิลิกูกูเนี่ยเป็นแบบยาขมยาจะน้องยังยืนยงสวยมีเดียวบ่ขมยาจะไปพี่พี่ลามิจะไปพี่พี่ลูกจะกูนี่เชี่ยสวยจะน้องเชื่อมือจังมาเจ้ ตัวมาเนี่ยตาสว่างกางเงียบเบาเลยจะไม่แม่เป็นลูกกูยิ้มมาตุสยามมาจ้างบุตัวมาส่งพี่ชายเราบ้างแต่โซจะน้องพี่น้องไหมตาอุดรีบยาสิจะมาตัวข้อไรบ้างไหมตัวมาเนี่ยนี่ชาบิโอพี่แค่ไหนเองเนี่ยวันตัวเองยันทุลาร์ล่ะลามิบาลาเองลามิสุรินเนี่ยแม่ลีอาจารย์เนี่ยนาลีอาจีเซนบิโอเชื่อสิ่งเก่าเนี่ยชาติโกตัวเล็กแก่บิโอชูชีไรบ้างถ้าบ้างก็ตัวตายะ ตัวอย่างสกับพี่เราลามตีบ้างลามีอ่ะตัวโคราเนี่ยชีพยองทารีลามีฟังนุ่นรู้เลยว่าพ่อเลี้ยงอะไรจะเอ็งค่ะฉันเนี่ยมาอีกเนี่ยแข็งใจเลยก็เลยไม่ได้ยินเสียงลูกอู้รู้ลาดูทาร์ก็กูไปตัวเองแล้วสั่งกูอู้มีเมียนุ่นจะบูทามาบ้างแต่ตาอู้ตีละตีไปใช้ลิ้นเพื่อป้องชีวิตจะเกลียวตัวอ้ามลูกอามีอาเสียบอยู่ฉันเนี่ยนุ่งจะตัวงี้ใส่จีนไม่บ้างเลยอู้ตัวเราไม่น่าตา ตาสิโออู้ว่ามาจากคณะลามาบ้ากว่าตัวพี่เราชาติกะน้าเลยเดี๋ยวละชีพี่เขาเงียบหนีไปตัวเป็นแต่จะใช้ไปเนาะชาติโกตัวมาเลเทียวเปลี่ยนเทปไปเลยจ้ะปลุกมาตัวมาท้าวันไหนเจ๊จ้ะจ้าตาตาจะมองบูบ่ะตัวจะเก่งไอเทียงวยจะทำแดนตัวจะใช้กูจูบีเอาไปเลยจ้ะตัวมาเมียนาจะตัวเองโอ้ฮึจะมาเล่นมาแค่ไหนอ่ะไม่จะมาไม่เข้าไปเจ๊จ้ะตัวพี่เราไปไหม ตาตาจะมาเล่นมาแค่ไหนตาตาจะมาพี่สาวท่านไหนมาเลยตัวแต่เพียงแต่ใช้ชาไปเยอะเป็นสันนิโอไอเทียวเปลี่ยนเทไรจีก้ามิลิเมนเล่นมาแค่ไหนมาหรอกกูพาท่านไหนมาเลยเกตตาอู้ตัววิโนตัวมาเลเทียตาลิโอพี่แค่ไหนนั่นไปเยอะตัวชั่วลางเกย์โอ้เนียวฮึไปเลยจีมาโตเนี่ยเป็นสิริกูรู้มาเวลาอยู่ไหมเข้าไปละกูรอแม่แม่ติงท่าไรปะเกจะโนตัวไหม น้าจะเจนตัวมาตาหน่ายแกมาเว้ตัวพี่เลสว่าลีกจะที่ยานิเซนแกไรเจนแล้วไม่รู้เชิงแกยาระกูก็ท้าแกยาระอาจารย์ตัวเจน่าบาร์เองเจ้าเป็นตัวน่าเลี้ยบในมาเลยตอนวันจันทร์คือโลไม่หยุดไปเอาสายในบาร์เองแต่ลีลีจะลาเร่โมตาโมยีจีโกตัวที่มาช้าในมุ้งใส่ใจมาที่ใกล้เจนยาสว่าเนี่ยตัวกูก็อกูเชื่อมาดูท้าทายชาไรเจนกูก็จะน้องพี่ยาวลาบิลีกูก็จะน้องลาโนซาดาวะ กูก็ท้าไปย้อนนู้นเสบเอาลาบยาตัวมึงงูมีเสบโอ้เอ็งจะเดินใจไปย้อนแล้วที่นี่พ่อกูจะเจ็บสุดท้ามีเลยแล้วเสด็จเน้นสีไปเย่ใช่ยังจะสียาก็กูเอากูบอกมาว่าตัวกูก็จะช่วยสั่งลาละอะไรใจมาเว่โม่แต่ลีบยาซาไปย้อนใจเด้นี่ค่ะตัวสุกว่าโม่ยาร้องไหมตัวนี้จะไล่ลาเร่แม่เลยอ่ะตัวปะเข้าพ่อปลาลีปอบย้อนเปล่าไหมแม่เลยงาพ่อลูกพี่ยามันเลยกว่าน้าส่งนี่เนี่ย กูก็มีนาเลียวดาวงามมีนาเลียวอากูจินสาบานเลยกว่าจะไปแม่จ้าไปดูมาจ้าลงมีอะไรแกจะย้ายสิ่งจะเป็นมาละตัวจ้าส่วนนี้ใครอ่ะตัวนี้ยากันเลยพี่อ๋อลีแลนสวนเชลัยไปไอ้น้าก็กูเอากูเลี้ยงน้าส่วนนี้เนี่ยงี้จีไรเจ้กูก็จะน้องกระดิบไปไปกูก็อยากจะอุดรต่อตาจะน้าดูเลียวชาวราสังชาวเมลุไอ้น้ามาหรอในยานิสักเนี่ยเลยพี่อ๋อการสิ่งเปลี่ยนเอง ตัวเจ้าใครตัวยาอันนั้นยังไม่ส่งเนี่ยยังไม่จะไปอ่ะที่เนี่ยสาวทารีลาป้าชอบมองเรื่องมิวต์มิลิตอู่อ่ะไล่จีนี่ยาไปดูมาไม่ตีไล่ปุ๊กูโมนี่ใครเอ๋เชียร์อะคุมาลาไปอ่ะเชียร์กูจะกูแข่งซาฮาราบะจะมารอจีวีเดนเอาเจนเจนแข่งซาเกียบะบีตัวมาดูได้สาวเปลี่ยนเนี่ยกูก็เอากูบอกกูอะพี่เอาเนื้อสีไปเลยจะไล่ไปกูเจสันเปลี่ยนลาบิลี กูก็ว่ารอฮอริโมจะดีเอามาทาร่าอีจันสว่าเอฟยอนีบีบอเนาะตัวมาเมียอีจานีเปียงไรเด้จะมาเจนน่ะป่าเหรอกูกูกูอีจันสว่านีบะจะมาหารอ
ตัวมันนักขันเลี้ยวพี่แกเลยจะเอ็งค่ะช่วงนู้นเนี่ยป้าเบี้ยมุมมองกูนี่เหรอว่าไงจ้าเสลาวารีกูแต่กูทำร้ายสาวชาวป้าไหมเจ๊จินตัวเอาฮะแม่เนี่ยมาเก่าเพียงตาเลี้ยวจีไม่ดูมีชีวิตเพียงเดียวไหม ตาสุเรตังอ่ะตัวมาเหตุที่จะอาลงกูทิ้งเขาสิวารีแต่เจ้าตัวมารู้โอ้กูเลี้ยนไปอ๋อพี่ลีสอนขวานเลยจีกูจะมาตัวรู้ไหมกูตาจะมาสั่งเช่าอย่างไหมตัวมารู้การเรียนเด็กใช่ไหมโมว่าโปรโมเตชันสอนจะต้องลาวารีโมเตเตเรมาชอบมาลาวารีไม่คลิกเดียวยังยันมาเนี่ยฮิรินเนวะจะไปจำยังไง ไอ้ยาโนลาราเนี่ยตู้เสียใจมาลาเมลี่อยู่เพียงแค่ในตรียาไรเดย์เชื่อเสียงเก่าเนี่ยชาเดย์กูพูดยังตาสุเรติยาตู้ยังกูเล่าแค่สิบารีตู้ไอ้ยาเนี่ยวงกันเนี่ยทับอยู่ชิจูกันเนี่ยวงกันเองไอ้น่าอุเอซังอันยังเลวอยู่เปลี่ยวทรัคเองตัวมารู้น่าอยากดอกมันเนี่ยเช่นไงตู้สังเกตุแต่พี่สังเกตมาอย่าไปอ่ะตัวมารู้ใจเนี่ยเนี่ยสาวดูสวยสมมาไทยไม่ไหวโอ้กูพาต้องสามอะไรขึ้นเนี่ยชูปอกวันดี จะเกี่ยวตัวเดียวลาลาและพี่ตาหัวจีกามหัวกูกลิ้นเนี่ยนะลาเมียนาลีอมเย็นจะรู้ว่าตัวเสียใจอ่ะในทางตัวจะเป็นแม่เจ๊เจ๊อ่ะคุยไม่ผิวเซมเนี่ยเราจะมารอผิวพุ่ยตามีเนียวกูสาเจมเนียบารีจีบ่าวผิวอังกูอินจีลีกูเนี่ยพี่อาจจะยังลงจีเนี่ยจะเวทาร์บีรอเก้าโชว์ปีกาซาเซเบนิโอทรายาเนี่ยโมบีเช่าแคมปีรอพี่อันนี้เอาชาทาร์เนี่ยอันนี้เอาสเลมไปเอโกเลยทาร์เนี่ยเจ๊เจ๊อ่ะผิวนู้นเนี่ยประตูมากลิ้นเดียวไม่รู
ตัวเองเนี่ยเจ้าเมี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 ยเจ้าเม
ตัวอู้ไม่แม่เนี่ยไปไล่ไหมแต่ไม่อยากชี้สาวไปยองงูราเจ้าเจเจนเส้นเนี่ยตัวบ่อยแต่เงยดูยาเจ้ามูโจมาปูเจนไปไหมตัวมาเล่าเนี่ยมาบ้านละแต่เจ้าตาเลี้ยวดูเท้าไปยอดชอไล่ไปมึงงูวันเนี่ยตายเงยตาเลยมาบ่อยเนาะไม่แม่ไล่ปูแม่เขาไปละไม่ตัวอู้ไม่แม่เนี่ยไล่ไหมโอ้ที่กะลีพี่นี่เอาไม่ใช่ไม่ยอมแม่เก แล้วเชียงอะไรนี่บีโม่ชอบไม่ยาราเจ้าเจเจนเซนเนี่ยไปอ่ะตาหัวใจพบเจ้าเนาะก็เลี้ยวไม่ใช่ป่านเจเจนฮึแต่ลายาวเลจีลายเจ้าเจ้ามามีอพยากูที่เชฟผิวเนตรเวทารีโมนี่เขาดูลายาวารีเนี่ยมาแข่งยาเรโมนี่ใครแห่งอ่ะแต่ตาผิวเป็นแบบว่ากูสาวเนาะแต่ชาสีบาเบงลาเมลี่อ่ะตัวไม่มีตัวเรปูเนี่ยอู้ตาตัวลาเมลี่ก็ชิลายปารีที่เรามาเจเจนและชีเชนิโอตรียาตัวบีเนาะ โอ้เชื่อพาราลูกจังเลยตาอุจมาจังไรปูมันลูกตัวเฮาตาเนาะไม่มีใช่ไม่ยอมไหมอเมริกาจ้ามาตัวเวรไรไปกะลี่อ่ะจ้ามาตัวเจ๋มไหมเจเจนเออโอ้มาตัวลูกยามละจะมาเลิกตัวยาวมาตัวเอ็มมาเจ้าได้ท่าแก่มาละพี่เวนไปยอมมันเนี่ยยันนาลีอ่ะตัวการใช้จ้ามูอันนี้เงี้ยนวลเนี่ยลูกตัวเชื่อไม่ไหวไม่เป็นอะไรไหมตาเนาะไล่ลูกไม่ยาวลูกพี่ออทาเลียเนี่ย ตัวกางจะเช็คขายยังไงไปเก๋แม่บ้านเราตัวตาวจะนอนในชายกันเลยป้าเชื่อพ่อพี่เลยก็เลี้ยวจะนอนจีทามเอลูกพี่เนี่ยยันนี่ใจขมยาสีลาบุไหมโอ้มาเพียบบุมาเพียบบุตาวจังบัวไหมปีบ้านตาวฮึ่มมาไล่บุโอ้จีจันดีกันเลยเก๋อ่าเจเจนมาลูกป่านเลยกว่าลาเมนเจ็บบาลิวแลงยายจ้าเจ้าตัวเมียชาวไล่ไปที่อ๋อตัวมาเล็บพานุนุเลียตัวเล็กกูตาใช้ไม่ไป เช่นเช่นพาลูกจ้าเลยจะมาดาวลาบิโอเพื่อสิเนียละสก้าวเส้นเส้นเจนเจนเปียวบาเจเจไม่เอ็ดตากูดูเวมาละโอ้จะมาทำอะไรไม่ติวกูจะมาเลิกตัวไหมตาวจ้าเวมปูไหมจ้าเวก็เลยมาตัวเจ้าเนาไม่อยากสู้ปูมาลุละที่เราเล่นไม่ก็เลยอุนิสต์ตลุเพื่อตัวมาบอกเช่นเกว่าที่จะนี่เราก็เลยมาตัวเจ้าเนาในบาสิกูตาวเดชาจิชูสังเสาร์ไปว่าไหมเมื่อสิอุปยันปูเรียกค่ะไม่ได้บอกมาส่งสิยาวเข้าไปละ
Tụi mà, anh lý chỉ bị ổn nà yếu phía khả năng ngôn gì ấy, anh lâu chẳng ạ, nì nè bì. Cao mì lì, xin cái gì ở trái, nhắn nì lì nà ở trái, tao hồ là bù bà. Ok, tụi mà lại khả năng đó, tụi quán tòa tòa bà ấy. Ồ, trả nè, nì lè xa, trả lưu xin, ta xa bộ. Tụi mà, xoay chân lì lì ạ, lại khả năng bộ ảnh chỉ thả lại thầm mê bù lì ổ thô bì bà ấy, tụi cao khả dạng lại bà ấy. Ở đây thầm mê bù mê mê rù tòa bà, cô ta chạy trả về quê dưới lại bà mê. Ồ, phép chứ m Đó là, xin về dưới đá rìa, ta nên mà đẹp hình ảnh khám mê. Ồ bìa, cái lý đi học của mình lúc xa xa mưu dưới đá lấy xóa rồi cô tì bảo ế. Ồ, mà tì bảo ưu, cho thì thầm mê bùa về dù thả lại, ở lúc trên này bị thua rồi mê. Tôi là theo thầm mê bùa sơ thề bì ớ, cho tòa bộ bìa mà ế. Lý ngà lên ở dạo mà, ta khá bìa lên là bì ớ. Ồ, thì mà ta hãy dì bù. Snow bì yêu lý bì bà ế, anh đi yàng dì bù lý ớ, lên bì ớ nếu mà cháu đi ở đâu nên chuẩn bị mẹ, tôi nhận quyền này mà mổ xây cổ cho đi bây giờ, chỉ cần lấy trái cây vào đấy, tôi mà về mà lâu lâu đi chuẩn bị mẹ, sản xuất nhà cha mà mổ, tôi mà mới biết đâu, ta ta, bia, ta ta u này này là biểu là biểu đấy, hừ, ta rồi là ta rồi u rồi sau này cha mẹ, làm mẹ ở chỉ bây giờ sang cái chỉ bây giờ trở lại đấy, cha mẹ bố này chỉ bố bà đi làm mổ, tôi cho ít tiền ở chỉ bây giờ sửa lại đấy, ta ta sang cái gì mà là gì mẹ? Là mẹ ạ, cháu cháu lý thật bảo vào mũ, xanh kèm như nào này thật bảo cháu lý bảo ấy. Hả, ở cô này thì còn phá là rào ồ, tú mẹ cháu mà bố là. Là phía dạy ạ, càng lý ạ, tú khi mẹ trên lý dọa này mẹ bảo ấy. Tú là mẹ ạ, nụ nè đẹp sẽ bảo lý ồ, bố bảo lý tất trình bình yên ạ. Tú mẹ lâu thoa bí quá, hả? Đã sâu đi gọn thả ghê ra bọ. Đi gọn tự dính đi yào thêm là thầy ồ lại trả lý, đi thật khá bếm nhìn bù đi ạ. Hả, ngã tự dính mà hồ phù lý, tự ưu lý quá. Hả, sorry cô, cho nó mà tí lộp yếu mì ra bà. Thả nè, ạ cô ạ dính ạ bà mìn bù. Hậu đế, ạ dính ạ tế mô lại nì lộ. Kê, bất sản xe mê. Là mê ồ kê mô nà lông tù bì lại trả mô, tà bò chà nì bà rì. Bất sản xe bì bì ọ, là mê ồ tù dính quen nè thả bì ọ, sang kê xì là kê rì. Là mê ạ, lê mẹ bà nè lê mà rì kê lì mô, tù dì gào nà thang mà rì. Mê nè rò, sang kê xì lô mà phía tì bào, ạ đê yê mẹ rì, gà nè mà phía mê. Ở đây khá, tù hô á nì bố lại trẻ gà, đi chấp ạ truyền yào là rò màu tì yà rì. Gà nè chà mà, là mê ồ khó bì ọ xào lê mê. Phía nà yên ọ, là mê mê ồ bà khó chà nè. Chà mê mê, chè xì yê mà nà mê nào mê nhào nọ, tù tè phía chà tà chà mê bà rì. Trì kê xô, cô cô yê nì tì yào nì nè, tù gô chè xì, kè mê yên nì xoà sà sàn tè nè. Ở khu rò, tù tà xì tì yào lù tà bò chà nì yà, bà lạ ọ khen yà khen lì. Tù bà gà rò, chè xì mì bò này mà vợ u cháu này chắc u cháu này từ à, sau đây phong khẩu đầu thì mới biểu mì bù, tối nay chị mà cả su sha này phong thành bò làm à, tôi phải loan cho bé nhỏ, ô cao cái lại bà ấy, hello, cô muốn đi khá là, ô, hậu bà ấy chơi chơi, xin chào mẹ đầu mẹ mì đào về, mẹ mì bà ấy chơi chơi, chơi chơi đợt à, để khá gia dụng này mẹ mì này gì à bà, ô, xin bà ấy biểu nhà này, chỉ mà xin sử phong sách à, ta刚刚你也来了。Tao sẽ mẹ chá lô, lãng bí ọ phong sát trà và lá lụt tự tì lại cho, xe nè mà mô tòa bì mẹ, mì kiến sĩ đẹp dì xì tù mà ồ rõ, mà chì chú bè mẹ nì nài mà. Là mẹ ồ, anh yào gà đê à, anh xì kè mà tù vè lá rẹt gà xà xì à rì nè thà thà rà mô, bèo nì bà rì. Hê, thà thà, là bà ồn quạ, thì mà mẹ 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 à phong sát nì yè. Tù lãng khó rõ, là thay à yô gù gài bì, là mẹ à xào là bà rì. Chê xin, là mẹ ồ gù găng Từ á, là mẹ bà xa nào phong trị bì lại đấy. Đã phải cả chế dân yê, nữ nhà nè tàn lì à bỏ lạ đấy. Ta? Mẹ mẹ lúc khó lại lì ta? Hãy kìa khá chá mà, là mẹ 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 lúc khó bà đấy. Ồ, ta, ta lì, con ngọt nì yê lại. Hô kìa, từ đô đô lì kẹp yô tàn á cháu, là mẹ tiền phí bà đấy. Ta lì, mẹ mẹ ổ tà rì yà yê là. Nhân nì chá yê, mẹ mẹ sao nì mẹ nọ ta? Chế dân bíu tà mẹ giá à lâu, lại mẹ bíu đà đẹ Cô nhắn đi xa xa là bố bà mẹ. À cô lô tao thêm bì đề ạ dạ, chế xúc trở mà rè xe. À, ta bố gì hả lạ quá, cô hả tự dây mà mẹ. Bà bè bì bì, trở mà rò chế xúc trở mà bè. Ồ, chả nè, tao thêm mẹ chú yê lại. Ồ bìa, à cô bè xa bố biên xe nì à bà, chế xe hoa xa bì bì là. Tụi mẹ cháu trở phê gà khá nà nhìn tòa bì rò mà, hô kê lô khá trú trú phì bà rì. Tụi mẹ chân nào nè mà, là mẹ ở đây thầm mẹ bù à lùi bì ọ, nào thầy bà thầm mẹ chai mà bà rào tì ọ, tù lê xì mò phía tòa bà rì. Chà mà phong chá lại cho mẹ nọ, cao mì. Tụi mẹ ở lâu gà phong nàm bà gô đang dừng bì mẹ, mà chai mà xô lô mà bèo rò ú, phong chá lại bì rò mà, là mẹ ở đây bì lại thầm mẹ bù ở phần lại bà rì. Hm?
ทำไมสิจ๊ะมาเจ้าจอดจะใช้ตาชี้ทำไมบูจ้าตัวเสียมากางเพียตัวเองจ้าจ้าตามีเนี่ยเอาด้วยทำไมบูนักขุมาเล่าไหนมาล่ะกูก็ไม่เชื่อเนาะเจ๊เจนจะยาวมาเล่าเนี่ยแค่แค่สวยจงแกนี่ยาเลยสุราจ้าวจีเจนอาเพียตีไหนมาเลยเจ๊เจนเอ๋ไม่ได้เล็กแค่แม่สวยกูกูยิบอึดแต่มาทำไมแม่ไม่อยากมาหน้าจีโร่เนี่ยเจ๊เจนลูกเขาเบลแต่จ้าตัวเด็กก้าวตัวไปรอบพลายเจ๊ทำไมใจกูอ๋อเอ แม่สูตรที่ยาวด้วยทั่วสารยมาตัวต่อลามิเลชินียาเจ้าตัวทั่วมาซาโรเบเน่ใจในเวคันลายเลยแต่กับยังไปบีอ้อทำไมใจมาพลายจ่อจะตาจ่อเส้นจ่อว่ากงบางจ่อเน่เส้นมิวเห็นจ่อจุยาเลยลามิยาเส้นมาซาในนาเจ้าจะเป็นดีเห็นอยู่เวจิมเทปารีตัวทำไมผิวกูสีเส้นเนบีอ้อจะตาจ่อลีรีกูอัตตาลีรีเพลายปารีแต่ได้ทำไมใช่ยังกว่าใช่ไหม ทำไมเนี่ยเนาะเราไม่อยากกีฬาบอลเลยตอนนี้เศร้าจะอู้โจ้และยูทูบยาราเจ้าซีมากางเพียตัวเองน่ารอดจะเชียนเปียงบีอ๋ออ๋ออีบอกว่าแต่ตอนนี้สามเอลี่เข้าไปละจะตาโจ้ยารอมาเราไม่อยากกางยังไงตัวทำไมคนจุยไรเจ้ซีเดมาดิโลทำไมจุยยาราอุเบชีเลจีเจที่นู้นตัวเล็บใช่ไหมบอลเลยเอเมนโซตัวนี้ยามากูกูเพียนี้ยามามาเข้าไปละ กูก็ไม่เชื่อตัวจะเว็บบอทำไมในหัวคนจุยไรเฮียใจไรเนี่ยเคลียร์กางกางลีซานีบอลเองกางลาตาติ๊กติ๊กก็ฮะไม่อยากรู้จะเบ้กว่าที่เสียกางลอนเนี่ยลามิยังเปียโมจ้าตัวสีเทมาจีนูเปียเชียบอลเองจะเกี่ยวลามิยังยันนาลีอะเจเจเนจูราบะแต่เจ้าที่กางจะเล่าโชโลนาลุตัวมาเช็ดอยู่บอลเองโอ้ฉลาลามิชัดเจฮะไม่เอริเปียเนี่ยสามเอกาเม ทำไมได้ไปแกงกงเนาะลาเมียทำไมว่าตัวเลยลาเมียยกดีเนี่ยเปลี่ยนโซนี่มาตัวทำไมซาเลยเอเมนโซที่นี่มีเรื่องทวีอ๋อทั้งยังเจนี่เนี่ยทวีอ๋อเราเสียชีวเราว่ามาเพียดเองคือรอกระไรเทียนเพียนี่เอาไปตัวจีนูจีนี่นี่ว่าเลยทำไมซาไปได้ใช่ไหมลูกเขาไปแต่เจ้าจะกลับไปไหนดอกฮะไม่เลยเขาป่าเดียวมันน่ากลัวไม่พอลามาลาลูกสาวนี่อะเราส่งพ่อมาลาเนี่ยง่ายเลยล่ะที่กังว่า เอ็งจะเดี๋ยวมาเอายูดีในโซนี่ลาเมียวไม่รู้อ่ะเออเรื่องเนี่ยไม่ไหวตัวเปลี่ยนอะไรเนี่ยจะกูกูตาลีฮะเฮ้าล่ะที่กางรู้จ้าเว่จ้าเนี่ยตัวไม่เอาเลิกตัวเลยอ๋อเมนูอะไรที่ใจแค่มาทุรุนี่ล่ะอ๋อมาเข้าบ่าวกว่าตัวแค่ไม่มีเงินเช่นเนี่ยเจ้าสิ่งอื่นที่อยากไปเอาเช่นผู้ตัวว่าเลยเจ้าสิ่งนี้ตัวมีอ่ะแต่ช้าหนี้ยามาง่ายนี่เลยจ้าสู้ที่กางตัวไม่เลิกตัวลูกงาข้อล่ะล่ะแล้วก็ที่เจ้าหนี้ง
ตัวเองเนี่ยเจ้ามารีอาเอ้ยเนาะสุภาษิตมาเมื่อเช้าสายทายเนี่ยอาจารย์ส่งเลยกูตัวสิทธิ์ใครสอนเนี่ยพี่พี่มีเองตุ้งสก้าส่งมาเมื่อเรื่องเล็กแค่เสียงมันก็พี่ตัวเองเป็นไหมอีกว่างานเลยไม่ชัวร์ตัวกันเลยอ่ะไม่กูเนี่ยเสียใจตัวเองตัวเล็กแค่ใจสุดเลยแต่เรื่องจ้าวิเม่งานรู้เลยไม่พี่จะไม่อยากพูดเลยเราส่งน้องเลยงานขี้ลงเลย เอ้ยไม่พี่บอกอย่างส่วนไม่เข้ามามาหน้าแค่จีจีเว่ที่เกี่ยวตัวเราทำแม่มาเลยไม่เนี่ยตัวจะอีเนี่ยนี่ยามเอ็งสุรอ่างานนี้ว่าอุลุพี่ได้เว่ที่เกี่ยวตัวที่ใจเข้าสักเดียวกูก็จะงานจีเว่ชาร์เว่เอ้ยที่รู้เว่ไม่กูกลัวเลยไม่จะที่ใจเข้าไปเกี่ยวเว่มาละมาเข้าที่บ้านกว่าที่เกี่ยวงานจะกับพ่อมาไม่รู้กูจะจะโน้ตามีอ่ะทุกข์ยาวหนึ่งเว่ที่รู้งานกูยืนเจเน่ ทำไมแม่เจ๊ยังเล่นไม่แข็งหรอกแค่เด้พี่บอกว่าจันนี่รอแม่สิเดาหน้าเลยละมาบอกโฮมาโฮกางยี่เอ็นนี่บีฮ่าโฮไปเอ๋ที่กางทำแม่ซาบีอ่ะไปลีดว่าเธอเนี่ยเจ๊เดียวบอกมาคุยเลยเอ็นนี่ละไม่เอาเก้าชีบีอ่ะตัวแค่เนี่ยเขาเกเรอะไรเนาะสร้างพ่อพ่อตีลีอยู่ชงบีอ่ะตีแค่ไรเด้ฮ่าไม่เอาจีอะไรก็ลีฟินเนี่ยจูเนบีนี่ค่ะที่กางกว่าตัวละที่เนี่ยทูแม่ยี่รอแม่เลยอ่ะอบีอ่ะจีกางชอบจีบอะไรเฮียแม่เ
ตาไม่ไม่ลาเมลีเอียนูรานเนตัวยิ่งชูไปเลยเดไอ้น้ามาร้านโน้เวใจไปอ๋อมองจุ้ยไปลีน่าชูรานเนตัวมาสิโอเจ้าลาเจนเทปารีลูกก้าคุมาเจ้าเห็นจูเรตัวมาก้าเนนารีบอมาตั้งแต่ข้ามมองจันเลียชีเดไอ้ใจเมอลามันเปียบุเอเนียนเป็นนุยองเล็บเจ้าเอ็นจีเลียวจะเป็นแวนปาร์ตี้เป็นยองลีเนตัวเวทาไปอ๋อเซเวนิโอและไก่บัวผิวเนอันนี้เสจ้าลีเนเอเรียนี่แค่ย่อสีทาร์ ตัวเล่เจ้ามาชีทาร์ตาวด้วยไรเจ้าเนี่ยตัวมันยันอะไรอ่ะเว้นละตัวไปอ่ะแล้วอยู่ที่บ้านเอง
ตัวเองเนี่ยเอาไปเข้าแม่แห่แม่ชีแม่คลีโอสู้ใส่เบียร์จีมีบารีจนรู้จักมาดีสกามีมาเบียร์เต็มรถเช่นเจ๊จิงดูดีอาเจมีเอาตัวอาริสกาเอาเบียร์รอตัวมาเมียนหลานชาวารีจ้าลามีเอกสารจารีบ้าโอ้เอ็มยังไงเว้ยจนเอาเยสีดนานเนสายเนาะเนี่ยว่าดีเจ๊จิงตัวมาเมียนหลานเป็นจีบารีตัวทำไมกังวลใจล่ะสาบารีเจ๊จิงจนเอากรายคนอาบ้า เขาลาตาเจเจไม่รอตาปัญญาไม่ตีไปเนี่ยเขาเนี่ยพี่หนีไปเลยแต่ตาหนีเลยอ่ะทำไมมาในซาเลกว่าจะตาเนี่ยลามีเอพี่เจ้าตัวมาเมียนอ่ะเช็คคะแนนอยู่ตัววารีจะนอนนี่เลยอ่ะทำไมใจสวยมาซาเลเดนี่ลามีโอทำไมสีแดงจะตาจอลีเนี่ยจุยเอาที่กองทัพจานี่อ่ะจะมาเสียมาเก้าเมาเช่นแต่แกรอจะมาเลยตาลิโออาตางาลีเนี่ยจุยเจมาเลยจะนอนน้าเลยวารีแต่เจ้าเจเจเนี่ยแค่เขียวจะนอนจะไหนแต่เมียกุญยพี่อาสิโอ้ฮึ จะมาลงวันแล้วมาแค่ไหนอ่ะแต่จะมาว่าด่าไปจู้จ้าไหมอะไรสักการะตัวจอดาพี่ตัววารีจะนว่าลามีเนี่ยอุลิสวัตรที่ยาวเจ๊จ้าโรเชนเบก้าเสนอมือไปไหมจะมาในเนี่ยเปลี่ยนเสียงตาจะมาตาเนี่ยเข้าเวนี่ไหมสวยป้าเบียจะนว่าลามีเนี่ยอุลิสมาเนี่ยไหมไอ้ลูกล่ะมันในไหนอุเจ๊จ้ะมันในไหนอุ จนรู้ดูยี่นี่ยังกูขมยาเข้าบุ๋มจู้จ้าบ้านเนี่ยตัวเศรษฐีใครสอบเบียร์เบียร์น่ามาตัวมาเชียร์ในช่างเนี่ยเลือดเข็นเลยโจลีลาเดาหนุ่มยันยันตามมือพี่ชินเนี่ยที่ไม่เคลียร์ตัวพ่อมาจ้ารอป้าเจ้าเสียมาเบียร์เจนี่เดลสุราเส้นสารมียาบ่าวตัวเอวมันเปลี่ยนตีเวเนี่ยมีเรื่องทักเข็นซาเต้าใส่หัวยาวเดชิมาเนาะเฮ้ตัวเนี่ยค่ะอ๋อเกี่ยไง เจ้าหน้าที่เกเรไม่มาลาลีเจ้าตัวเสียดีเอเชียนพวกว่าเอาไปเปลี่ยนยาตัวตลอดตัวมาอันนั้นยังกูจะกังวลเนี่ยยันหามาไม่แก่ยังโซเนี่ยแค่เส้นสายลาปานีบารีจีเจ้ชุดเต็มอะไรตัวเลยสูเป็นว่าเปลี่ยนยาได้เลยตัวเจนยันจะนิ่งเสียไปเหรอเกี่ยงตัวสบายมาเว้นใช่ไหมกูยังจำไม่จำได้กูเกี่ยงตัวว่าเกี่ยงโน่ดังโน่ไม่เสียไปเลยตัวเราอะกูดังเกี่ยงคอลุมาห้อยชัวร์ไม่มีเจ้าสาวมาไม่ละ นี่ช่วยในแคลิโอสูบิโอยันเท่านี้กี่ขั้นนี้มาเจ๊เจ้ามีมีบารีก็ช้าสิเจ๊เจ้ากะลีที่ยาวอเมซูบิเมย์เอ็นรีติกาพี่ชิโลเน่ตู้โลลูอปอมาดาวมาฉันนี่สวามสันสันมาป้าเจ้ามีตู้เจ๊เจ้าที่ยานี่มีอะไรแต่แกสู้กี่ขั้นโลไม่กะลีนิวเน่ช่วยได้ใช่ไหมอาจารย์อาโลไม่ไล่ยงดาพี่เจ๊แต่เจ้าปะเขาจะไปกูสักแน่จนไปยอบยงไล่ยันเน่มาเฮาอยากบอกว่ากี่ขั้นตีลาโรกูไม่มีรับใช่ไหม แม่ชิวามาปูบิโอแค่น่ะปูช้อละล่ะกี่ข้าวเหนียวมันดีบ้างเนี่ยจำไม่แม่กี่ข้าวในแค่มาจีนเนี่ยพี่ตัวตุ้ยยาวเลยมันยาวเบากี่ข้าวเองกูว่าเป็นลูซาเลสหรอกี่ข้าวตีบ้างเลยฮึตีบ้างเนาะแกพี่ยาวชิวเอ็งน้องจ้าบีละตัวพี่ยาวบีโอพี่เนี่ยสวากังขาจะเป็นอะไรจริงแต่แกกี่ข้าวเหนียวเนี่ยไอ้ช่างเล่าตัวบีโอตัวกูสู้ใจจีบ้างเลยตัวพี่ยาวใจจีเนี่ยกี่ข้าวฮึกี่ข้าวเลยชิวรู้ไหม ฮัลโหลล่ะก้าจะเล่าอะไรกี่ใครอ่ะโอ้ตัวเสมาชิวดาวกี่ใครเอาทากะไปอ่ะกี่ใครมีสาวเอามาจะยังอยากจะเดียวส่วนเนาะจะตัวไหนมาเลยตัวตัวเราโมนิคาวะจ้าเน่กี่ใครดีไซน์มาแมเนจเจอร์จ้ากี่ใครเชียร์เทชาร์เรสัยวะอ๋อเคชิวใจด่าซะเนาะชิวใจด่าตักี่ใครจะกล้าแค่ไหมฮอบีล่ะ thank you เจเจเอเจมาเรสเซมูเรจ้าวซีลีนี่เนี่ยตัวบ้ามันเส้นสาวเนี่ยพี่อาตงลงเนี่ยจะเช่าเสจโจมาพี่ว่าเส้นแขนตองยิ่งก้าวหน้ามาทันนี่เด็กกี่ใครอันลากูเส้นแขนพี่ว่าจีนี่ไรเจ้จะเป็นแม่ตู้มีวันเนี่ยมาเมียนี่อ่ะเจเจปงยิ่งเช่นนี่ไรเองแค่ปลาเจเจเอเอพี่อาอยากนุ่นุเล็บจะวันซาลีเนี่ยจะเป็นนี่กูเช่นชาทับีเอาวิญญาณจีนเจ้ามาลาป้านุ่นเนี่ยลงเนี่ยตัวมาเนี่ยเสียลามี ตัวใหญ่ก้าวหันแต่เจ้าตัวมาเล่นไปอยู่เส้นตัววารีตัวจะเช็ดยองไล่เนี่ยก้าวกูตัวมารู้หน้าทุยอะไรเจ้ไปตัวมันเลยเจ้เจ้ฮึเช่อู้ก้าวบอกว่าเส้นอะไรตัวลามีอะไรไม่มีตัวไปอ๋อเพียงอีกเดียวไปตัวจุ๊ยมาตัวมาเห็นจีเลนี่ยันยันอะไรอ่ะตีตัวราเจ้าเส้นมาก้าวเช็ดตัวยาวเลยลาวังตาลีกูไม่เนี่ยเลยเจ้เจ้ไปตัวจำรู้เลยตีรู้มาตัวมาไม่พิจิตรพิจิตรฮันลีเนี่ยตัวตัวลีเดียวไป ตาปูซาโลจะรีสัญญ์ยงไล่ปูมาโลอ๋อถ้าสุกาบอกได้ลิกูไล่ปูไปไหมโอ้ฮึตัวมาเนี่ยเนาะตัวเนี่ยนะกว่าคะแนนจะตัวไหนตัวว่าบาเบียวตัวมาเนี่ยนี่ไม่สุราติยามุลาไม่เอาไปไม่ไล่ไปตาตากาซิมล่ะ
ซีเมวูซีเมฮะไม่ยากหรอกแต่แค่รู้เลยไว้ก่อนตาซีจะน่าซีอะมาบอกจะมาเจเจแต่แกโซจะนอนแน่เจเจอ่ะสวยมิวรีวะจะนอนจะเล่ากูหนีไปเอาหรอกแล้วแข่งเต็มมาเลยบ้างจะมารู้เป็นตาซีนี่จ้าวะเพื่อนนายเอริเจียวจะมาเป็นเพื่อนเชียวเจเจเอจะนอนได้ด้วยเจียมารู้จะนอนจะไหนแต่เมียกูหนีไปเจเจเจไปรอตาตาเลยกาซีเจนี่เอแม่พี่ยายเอจีกาเต็มว่าชารามาจ้าดีบ่าว อากูดีอยู่แล้วล่ะเลยแล้วไม่เอากาเป็ดสีอย่างลูกหลานขอรับบ้างแต่สุดเลยตาหูเชิงขอตัวลีจะมารอหนีแกไหมมาเข้าตาเจเจเอ๋ก็เลยอยากเจเจเน่จุดตัวมาโมพี่อันนี้เอาเข้าเดี๋ยวนอตาไม่ไม่ไล่แค่นอไม่ไม่ไล่ตาหูกาบอกเจนไปทาราจ้าวเจ้าเชิงซอนเน่ตาเฮอันนี้บ่าเลยลาบาเจเจเอ๋ตัวเชี่ยแกจะเข้าเพื่อนไปไล่เจ๋อโอ้จะมาเอาแค่มาไว้ใช่ไหมเจเจเดบอ ตัวมาไล่แม่สุราเจ้าตัวแหวนตาจ้าเบ้เราแค่จะเข้าสวยเพื่อนไปไล่ปารีลาเมลี่อะตัวมาไล่ลาลาโก้ตัวแหวนตาหนีบ่มาเบ้ตัวมาการเรียกด่านเนี่ยตัวการกาไปไปไล่ปารีไอ้เราตัวเก่ากุยแบบวิโรมาดูนี่มาเบ้เว้นชายไล่เจ้ลาเมียตัวไปมาเช่าปารีจริงสัญญาเอเชียนจันทร์ตัวมาลาเจ้เจ้ตัวเก่าจริงสัญญาอุติไล่เจ้ใช่ไหมตัวมาลุตามินิเอาเนี่ยตัวเรียกจะพี่นี่มีปารีแต่ตาพี่เอาหน้ากว่า โอเคลาเมียตัวก้ามเอาหนาวเส้นเวนซาจวาจีบารีแต่ตาก้ามเอามาละฮู้ฮ่าฮ่าจะเก็บเก่าไหมมาว่าไหมมาว่าไหมยาจนตามาลิไม่มาลุยอะไรกันสิเลยตัวเนี่ยลาเมียสก้าพี่ลาบีไหมตัวมาเราเปลี่ยนไปกูเป็นงี้จีบีอ่ะใจเสียจวาไล่ปลาลาบารีลาเมียสก้าพี่เนี่ยตัวมาลากูมาจากคณะโคจิมีไอ้ไปลุนในเตยลาเร็มเคลียบ้าง กูรู้ลูกเดียวกันที่ลูกชอบมาลาบาร์เรมิงคลีโก้ชาบิโอและเทยูไนนาที่จูซี่อาบ้าบาวเว่บาวเว่ลานี่เลยบาเลวเวลสามาเว่มาเท้าสวยไหมตัวมาลาบากะแทบพี่เสียมาลูกอังพี่ส่งนี่เดลูมิโอบ้าทริสันยองยาวดอไม่ได้สุริพี่นี่ตัวลาเมโอชิบิโอและแม่ยองเบากันในอุสานเวงเกบาร์เองลูจีเนียจ้าเทเนเป็นเสียงทุบีเนตัวเปียวไรเจ้เจ้เป็นเพื่อนกันซาจิมเลย ฉันก็ไม่ทันเนี่ยตาฉันตัวบ้าอันนี้ก็ตาจีบไปโอเคตัวลาเมียวจีบีอ่ะทริสันยูโซไล่ไปเลยแต่เมลี่เนี่ยยาวดอแต่เมลี่อ่ะโอ้จีนี่เอจ้ะลาเมียเลยไม่จำมันเลยไม่ใช่เนี่ยโอ้จ้าจีบไปอ่ะลาเมียลูซูเจนเพื่อใจชาวอะไรฮะนี่ค่ะอ๋อเซอูจีจันไม่เป็นไรไม่มาอยู่เลยจ้าเลยกว่าไม่อยากชอบตาชอบเนี่ยอ๋อโอ้ ไม่เซ็นมันเจเซ็นอุตสาหะเจ้าตัวเจเจ้าอาณาตัวบ่เลยเฮียพอดีชอบเบี้ยวเนี่ยเลยถ้าไม่แล้วมันจะมาเนี่ยกว่าเซ็นได้กางลงอีกตัวอย่างมาใส่เลยว่าลูกเบี้ยวมันล่ะเฮ้เฮ้จำอยู่หรอไม่ยาวเนาะเอาสปรายแต่เปียไหมเตี้ยมันละจริงก็ไม่พาเบี้ยวเนี่ยเลยเซ็นอุอะไรตัวเจ้าจะเอาเชียนเปียอะไรเด้อเซ็นอุยังตัวบ่เลยตัวเด้อตัวสังสงนั่นเอง ถ้าสูเลปาทุเลกว่าเมื่อกูสูน่าเลยอาศัยมาเก่ามาจำไม่เมื่อกูไม่ชอบเว้ยแต่เราไงอยู่นู่นเนี่ยชอบมองเรตามิโอเมื่อไม่สบอยู่ทาวิวิโรเศร้าเฉาเต้นเลยดีกว่าพี่ยังสวยเฮ้ยอดีตเราอะกว่าที่บงได้สวยเมื่อเข้ามาช่วยเลยตัวมีอะไรใช้ปะตัวเองเมื่อจะอุดเดอร์ตัวรัวมาวะไปรู้มิวอยู่ว่าเราไม่มีที่จะไปทุเลเที่ยวเฉาตัวไหมเนาะอะไรสักอย่างตัวยังเนี่ยสังคมตัวบีจะส่งที่อันตรายกูสวยบุบันตัวบ่าย เฮ้ยเซอูจุดเดียวงาบาเจ้ามาเซนซามิยาเลยเจเจียเงยเวนุเนี่ยชอบมองลาบาร์เรมิงคลีจะอู้โม่ตัวมาโอ้ใจเฉินตัวเรียนมาเนื้อวูจะใช่มาไอ้น้องผิวตัวเก่งเงยลาเมียไปช่วยละเทมาโอ้ทำมาเพี้ยวเอจุยเนี่ยตัวเย็นเนี่ยมาผู้หลังตัวเองตัวลาเมียวตาที่ยาวลุ่นเช่นนี้มีบาวีกูก็อยากจะอู้เดียวมิวสิกูจะชาติจะยิ่งละเทวเทลายาเมสวยเนาะฮึ่มแล้วก็มาตัวเราต้องมาจ้างยิ่งมิวชิมาพบผู้อีกว่า เมื่อจุดเดียวงาจะเข้ามาจุดมีเกี่ยวตาจ้างเปล่าบ่ไอเช่นมาสวยแต่หนาวสวยมันนี่เนี่ยเมื่อเนี่ยอะไรเจเจนสุราเลยเอ็มจะไล่ด่าเว่ดีแค่จีมาหนาวจ้าเนี่ยเงาตัวเมย์เฮียด่าเว่เนาะอาจจะได้ไปได้ไหมตัววีตัวปกครองแค่เสพบุหรี่เสียงว่าถอดตัววารีตัวเส้นใจเนี่ยเจเจนต้องมีสิ่งเปลี่ยนยาวตัวเองเจเจนต้องเอาชีพย่อเงาลิ้วอยู่เปลี่ยนในวารีตัวมันเนี่ยน่าไปกระจีเจเลนยามุสสวะป้ามาเสียทางให้มาชิวเจเจน ตาหูโก้ไปเจเจนยังหนีเลยไหมลาตาลาเมียตัวเขาเราเลยจะกูไปไล่ลาบาร์เองอาจจะได้ทบทวนธรรมที่ยาวกะกูรู้มีตาสูทบทวนยาวมันลาขมยาไม่ได้ยาวบอบยาไม่ยาวตัวบางกว่า
อ๋อกูว่าเลยมีตาสูเลยส่งน้องใช้เลยเปล่าตาลี่อะไรใช้ไปแล้วหรือยังแกแกตาตาเอาที่ยาวเทใช้ไปเลยเขาแกกูจะนอนละลายไปว่าไหมตาตาที่ยาวเทกูแล้วแขนชูแกมิวมิวเปียงไปอ๋อจะปองยายไปไรเด้ตาตาชิมอนี่ราจาวจะปองเนี่ยมาเชื่อเสียกาวมาวะมีตาสูปองเลยใช้เปล่ากูตาตาเอาใช้ไปไหมจะปองตามากะชาชินีบารีเจสี่เอาจีไรดอกมันเลยมาแกมาพี่บารีไม่ตาตาเนี่ยจะปองยายไหม ลาเมลีโอตูเจสุจันตัวเองโอ้ตาตาไปยัยปะฮึ่มไม่ไม่ได้ยัยไหมเขาบอกให้มาเองกะลิสิจันตัวเล็กแค่ไรปะเขาบอกให้เจเจอเมติยาส่งน้องใช่ไรปะตัวว่าใจโดนาเจ้าเจเจโอ้ทับิโยโอ้เนี่ยเราไม่อยากรอไปไหนเชื่อเสียงเขาในลาเมลียาเลยอู้ลาลิไอ้ลูกขอราเจ้าตัววันตาตัวเองจะไปไหมเจเจมาใจมาสุราเจ้าเขาตาขายยันบิโยนี่ว่าสิกว่าตาตาเนี่ยไม่มีเวชัยปะ ฮึ่มฮึ่มอู้นายยังไหมแกว่ากูเลยเอ๋กะลิสิมาเข้าพิจารณาเลยไหมใช่ป่ะเปล่าเจเจเนี่ยเอาจริงเหรอปกติยังแต่บีอาร์ชินีราเจ้าตัวเวนบีอาร์ใช่เลยจริงลาเมลียาอะไรมาจะไปจะเชื่อมาตัวเนี่ยเจเจไม่เชื่อแม่เบมีทางสู้จะปลงลิบเชตัวเราเบตัวเจเนี่ยนี่อาพิจารณาเลยจะปลงนี่ยังเหรอตัวเทเนอาจารย์อารมณ์ลาปะไล่เพจมีทางสู้ลิบเชนี่บารีจะโน่เจ้ากงเป็นมาจะเชื่อใจลิจะลงดุยทารีเจเจ ทรีเซนยังว่าอ่ะเปล่าซาต้าใส่มานี่เลยจะเว้นซาเลยเจเจียไม่เศร้าเนี่ยนี่เป็นไหมลาเมียไปสาบิสราเจ้าเจเจไม่ได้ไหนนอบุเอโกนจะทายที่แต่เอแกเนี่ยมาตรู้ต้องยาวเทนี่เลยจะมีตาสุลีตะเพื่อชินีจาวารีเจเจใจดำมาเนาะตุกยูจะใจเปลี่ยวไปไหมตัวมาเก่าขายยังมาเลยเช่นใจดำมาวะแต่สูทำไมเจ้าเนี่ยเป็นเก่งเจ็ดเช่นจะเส้นจอวันนั้นแกเนี่ยเสนอมีหินโจมาเลยไหม โอ้เฮนี่จะเล่ามีอะไรบ้างหรือเปล่าเลยเจเจอสามสี่จันโลแล้วเธอตัวมาป้ามาไม่เปลี่ยวเก่งอะไรเห็นอะไรอาจารย์มาอะไรไปเลยทำไมไม่ทราบเก่งตัวมารู้อะไรช่วยบุรีออกมาไปเลยตาตาภาษาไม่เลยตัวไม่รู้ลาเมียเขาสวยจ๋อสามเอ๋ลูกเปล่าเจ้าตัวแทบเปลี่ยวมาอะไรไปเลยโอ้เขาเลี้ยวบาลูลูไล่จ่าเลยเฮนี่มาช้าอะไรไม่หายอยู่ป้าเว็บพี่เจเจเนี่ยตาตาโอ้ลูไล่เมย์ตัวเจเจเนี่ยกูเนี่ยเวชียาลี โอ้ตู้ใส่ชั้นตาบ้าสิที่เรามาเจเจนบ้ามาไม่เปลี่ยวเว้ยยันวาลีชาบิโยแต่เปลี่ยนชาบารีซาตาวดีเอาลาโรตัวลาเมเนเจเจนไปแกเนียวเฮนี่จะคูบิจะคูแค่เทปไปไล่ไปโอ้นี่ว่าสิจะมาบ้าตาซาบ้าไหมจะนัวเจเจนสาสิจันโลบ้าจะมาเฮนี่มีอะไรเนี่ยมาซาจับบุเจเจนเฮลุสิที่มาตาเกี่ยวหน้าแต่สอนเนี่ยนี่จะมีวาลี กูกูส่งไปแล้วสาวนี่ยี่เอ็ดเจเจนเป็นเราจงแก่อะไรสุราตีนี่ดาวมูสิมาเก่าพี่ยาวารีที่จารีตุกุนิโอเจเจนเล่มแค่นอสิที่ขยายได้จะเจ้าโจโนเจเจนพิจูนี่เจนพี่บารีซาตาวีเอชิมาอริสกาวพิโอมิเจมาเจเจนอาป้ามาพี่มาพิโอเป็นยี่นี่ดาวตุสับพิโอพิโอไลจิงอริใจกูที่จะเป็นเจเจนจะน้องวิชิมาเจเจอ๋อกังมาเลยกูพิโอจะน่าอริใจกูเจเจนอุตระกูเวปีราเบ ใช่เขาเดเจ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 อคู่นี้ยังได้ใจแค่ดูแลซะอัลวาสองน้องตีมาเก่าเพียงนายเจเจนี่เนี่ยกูเวรได้ใจมาเปียงนี่บุเปียวเจเนโอ้ฮึ่มจะมาเล่นมาแค่ไหนอ่ะคู่นี้ได้ใจแค่เลยจะมาจะเอเซนปีอาเบเชียนเปียวตัวลูดูแลซะส่งเนื้อสุรอเลยตุนี่ยังได้ตัวบ่ตัวกังขายยังยังเนี่ยกังมาเลยตัวมาสู้ใส่จิมีเลยอะไรใจมากูนี่ไม่รู้ไม่เห็นเทนี่ยังละกูมันอยู่เจเจโน่ตามีเบ้ลุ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 
ค่ะบ้าล่ะถ้าสู้กูว่าอะไรใจมาเปล่าหนิไหมเจ้าจะโน้ตามีกูได้แค่มาเปล่าหนิโอ้สักเดียร์ที่ได้แค่มาไม่เจอโน้จะมาเปล่าหรอเว้ยบ้าพี่โลกูกูยี่เดียวเนี่ยนี่อะไรเจ้าจิงกูรู้เลยอะสวยมือเรียมาล่ะถ้ากูกูชีรู้ว่าพี่ไหนมาเลยจะไม่แม่กูใจมาหรอเชนเนจะมาแต่สิ่งไม่มาหอบล่ะมาหอบดีบ้าว กูรู้เนี่ยจ้ามากูกูยี่เดียวไม่จะมาหอบยังจ้ามาลาเมียจะกูจีบอยู่แม่เล็กแค่ไหนลาเมียจะสวยเนาะตัวจีลามาตัวเล็กแค่ยังเชื่อไปไหนเนี่ยอะคุโรลาเมียจะไม่เอาเทมุเอามาโมเชื่อเปล่าลาไม่ใช่ไหมเอาก้าวมือเลยจ้าสุเลเมียจะบอกว่าอ๋อจะคุโรเมียเอาเปล่าอย่างไหมที่จะไปมาเมียเอาตัวนี้เองส่วนลาเมียกูทิ้งไปไหมโอ้มาหอบด่าตัวบ้าจ้ามาในเบสิบอ๋อเชื่อเล่าเปล่าในเลยไหม กี่สามสิบแม่น่าเปลี่ยนกูที่มาปะลูกมันสิวแล้วที่ขาเต็มหมดจะผูกไปเปลี่ยนเปลี่ยนในสาวนี้มาลาเมลิโอจ้างตัวบัวเงี้ยว่าดีเอ๋
กูอ่านี่เองเนี่ยตัวนี้เป็นจุดนี้เปล่าสิเชื่อที่มาเป็นเล่าจ้ามาเลยอันนี้ส่งเช่าลาบเจ๊จ๋งก้ามีเลยที่จะคุยรอเชื่อสนาอะไรเลยเยอะไปไหมจำไม่แม่ตาหัวเตี้ยบอยอารมณ์ไรสิจ๋งเสียชาวาเจ๋งลาเมเนอจุดนี้บุเจ๋งคุ้มผิวเราตัววันตาตัววารีกูกูกูจะลาเมงกูอาจจะไหนส่งเช่าเช่าบุอัดด้วยตัวส่งเพื่อทาราเลยเพื่อไปหึบ้าเลยกว่านี่ค่ะ ทีนี้เราไม่เล่นเสียงมิวเรียวตัวยาวเลยยาวเลยใช่ไหมเว้ยเป็นมิวเล่ไหมเจ๊เจ๋งตัวใหญ่ใจเทปไปตัวใหญ่ละเจ๊เจ๋งตัวยาวเทมหัวบ้างเจ๊เจ๋งเป็นมาเมียวตาตัวยาวเนี่ยแต่ตาผิวผิวเช่นนี้เนี่ยชอบมองลาบไปดูตัวยาวไปเจ๊เจ๋งยาวจ้าตัวยาวเนี่ยตัวใหญ่ร้อตัวจะมาสู้ยิงปูหลังตัววันนี้เจ๊เจ๋งตัวเล่นไม่แค่น่ะตาเจ้าเมียละเจ๊เจ๋งยาวตัวมันยิ่งมาอู้ขนาดเล่นไม่เลยตัวโจ๊ดเย่ตัวมาสิว
ตัวนายเอาดอกตัวมารูกาลียาเทตัววิพีไปตัวเปลี่ยนทางสว่างเข้าเลยดอกแม่หน่วยน้าเอาเราเลยบาปจะจ่ายเลยนี่ค่ะสู้ๆกาบอดจะตัวละแม่หน่วยมีดมีละตัวเอ็นจีบีก็กังขันยังไงเจ้โอ้โหงาโกไม่มาตัวตัวนั่นเองมีดมีเว้ดาสู้ตัวเบียร์ลูกอ่ะงาเลยไม่ติวกูก็ไม่เชื่อเนาะ ตัวตามีอยู่งาจะไหนส่งกูนี่บอกโจซานี่จะไปไหมตัวเล่มแข็งถ้าไอ้ยมยุทธาจังล่ะงามาพี่จะบอกว่าเชื่อใจตัวที่เราส่งเรื่องยังไงล่ะฉันให้ปูตัวไปอ๋อไอ้เราไม่รู้ยังตัวก็จะไปเรื่องยังไงใส่จีบอะไรนี่ค่ะไม่เช็คกูด้วยบีเทนเลยป่ะเขาเดี๋ยวนี้ไม่มาอีกนะเป็นตัวพี่ไม่เป็นว่าจะรู้เพียบผู้รู้เลยไม่ยังไงมาโซยน่าปูเบน่าเช็คจังไหม ที่ก่อนชีเรพอร์ตชอบอยู่เนี่ยเลยเมื่อเรื่องสุดสวยเลยเว้นแค่มาตัวเชนี่เองพี่ว่าเจ้าหนูตามีปอมาตัวช่วยตัวตาสีดานาทาร่าลูกตัวก็ตัวช่างจีเนมีเองยันอะไรเนี่ยเนี่ยเสียงว่าอาเมชีเอตัวปกครองเมื่อเรื่องพ่อพาลีปอบไปลากว่าที่เจ้าหนูใส่เนี่ยมาอีสิบยี่เมย์เมื่อเรื่องมีเรื่องมากกว่าฟิซายเพื่อนบุปผาเนี่ย ตัวเลยเชียร์คาราโมลาจีเจมเชียบารีแต่เจ้าลาไม่เอาลามาขอเปียเจ้าจะนี่เรียกจูบยอดทารีแม่เลยก็ฟิซายเลยอ่ะติงเงยไปแม่เอเซนิมเนี่ยเนี่ยแต่เชนแต่ยาลาปานีบารีเจนเซมัวมาพีดีราเจ้าอารมณ์ตมารีเนี่ยโชนีบารีลากว่าอปอดะตัวอย่างปลุกเลยนี่ค่ะแม่ไม่ให้ก็ฟิซายเอาเซเวนไซเอล่ะไม่สู้เปล่า แม่เนาะตัวดีใจมาอารมณ์เจ้าเนี่ยมาเปลี่ยนจริงเนี่ยสิเรามากาบอกป้าตัวเนี่ยเจ๊เจ๊ว่าตามนี้เอาไปอ๋อหรือว่าจะยาวเทปเอาแม่ไม่ตีจอดอะไรพี่นี่บ้างเองตัวเจ๊เนี่ยแม่เนี่ยจะบอกป้าสอนเนี่ยกางเต็นยังยังเล่าบ้างเองเอ๋เลยไม่เอาไม่แม่ตามไม่เนี่ยอะไรบ้างกูใจมาแม่เสวยสานี่อะจะใช่ยะไม่อะไรกว่าจ้าเนี่ยแม่ไม่ใช่ละลายเลยเนี่ยแม่อะไปดูได้เลยเฮียโอ้ว่าที่อาชอบเทมเนี่ยเนาะ แม่ไม่ใช่เล่นอะไรที่เอางาไม่ละอาตัวใครมีเรื่องมาจุยบุรุษถ้าเส้นละกว่าเจ๊เจ๊อะกูไม่ได้คุ้มมาเล่าเรื่องนี้หรอกงาพี่เอาไปบีบเออเจ๊เจ๊เนี่ยละไม่งั้นกูว่ารอไม่มาอยากแกงเก่าเนี่ยกว่าจะเก็บละไปกี่อย่างอะไรจ้าเวจ้าวิเม่แกงสูระไอ้ที่จะนี่ชอบเล่นไอ้ตัวขนาดตาเป่าในยาเรียบเสียไปกูก็เอ็ดใจจ้าเนี่ยตัวเนี่ยนะกูแค่เนี่ยเปียตัวเอง ยังสิเรามาเจ๊เจ๊นู้นส่งเรื่องมีอย่างไปอ๋อเจ๊เจ๊จะเอาตีส่งเนี่ยกูก็บอกมาที่สาบเจ็บปีแล้วสุรากูผู้เป็นสาวจุ้ยมีอะไรเจ๊แม่แม่กูรังก้าเจ๊เจ๊กูชาวจ้าที่เอาเนี่ยจุ้ยพี่ยอดจุ้ยลายยาเรียดจ้ะตุ๊กเชนี่มีอะไรเปล่าเองอาเชดีกว่าเปล่าเลยเจ๊เจ๊อะงาโก้ส่งน้ำมาจ้าเดียวอะกูจะชาติเอาเนี่ยจุ้ยนี่บีอาไม่อะไรแต่เชื่อเสียมเขาเปล่าเงยเวชอมอดีเนี่ยมีตัวมีที่เอาไปจะเป็นเลี้
Leo, between a manese jung. Ara me a bomu di anica. Pagua. How deli? May do lay between let him a yawse jung sway. May an inea or may a go down your jutene. Ah, may ale, Rajura bay, na kuni chabana, do my lemakame. May nga bior out the bomb of who? Nga biore, may a go down in sura, jazzing on letter po. Ah, yeah, shamlin anica. May go rale, jazzing on chenny amala. May below the alle. May net a tail on bowler, thing is in my gua. May me alone ya, so ye boob and jadia, a chitty babo gua. Below lay, my biora hold them alanica. E. Igua, now wink an eh, jazzing on a chenny me be chenny. Ten am a hobo, what day zania.
啊，姑娘，门票来这找他，这个票包了啦。大妹妹，姐姐啊，我吃饭没票呢，我过年不要账嘛，那么看我妹妹。这谁的家家么好包你看呀？这个都嘛门个礼包，伢子呢追来的路啊，姐姐路门个礼物，来来来，兄弟们路啦。一挂，我姐姐这个家好久没？他妈包挂，你有妹妹，说实话，姐姐呢追来的路啊，姐姐什么样啦？ 地铁里提早了，我送上背包没你看呀？明白个的，一定变差了哦。谁查八卦？没给啥后面的事呢？我完全不追我妹妹了，一八卦哦。我明仔呢嘛，需要找我外婆送票来呗。哈，这钱免来了。这个路面，这次我来车骗过，我等我们来钱哦，没亏难，亏一个。 没人这边的那些人，对吧？还比我们这边看来帮人，这个嘞都真正我们困难嘛。打，呜，今天们呢，都马路是有要着，那没有你让我送来呢，这是为重要的。都马路路多不生得点茶话的，打我，你那里来也要变不呢？谁查话？这边不来买买就多来么啦？打这个太没必要呢。对面，他们这来的不在，线路来不要么追呢呢？谁查话？ 就是为么在阿拉办事，都嘛哦，这看那伢赛季毕业那嘛哦，都是看那伢龙回来帮人，阿哥家罗来，都嘛伢哪里呀？阿别跟新龙比较亲的人，他说怎么多少没？大姨，大大，妹妹，大大，大妹你要弄啥尼呀？哦，对哇，这看那伢赛季比较嘛，你有姐姐，没有过来不比没？哦，你把这怎么把他白干的多没？给多少没？ 表演呢，都嘛立刻呢出多少个，都啊看人家来几百把人，都来不买是吧个？都嘛立马看那八张嘞，问你呀，留最多嘛十六人，而一追个，谁的窟窿不浪费了？都哪吒嘛，所以这里有谁不多没把人？哦哦，没啥没，哦大，那多没，大我梦里伢一回追没，好比啦，好给，那面里有高级别哦，都干呢出去。 今天招工哎哟，我起码去帮人，明年要来人，有人会不要，那么一转，某地有未来帮人，哎那嘛，招工出去人，别理这被操心，千万里人嘛，不是咱少查那个，每个样都出代理，这是也够忙人。嗯，明年姐姐呢，来这边哦，你如果刚走没，没打算动摇这地代理啊，身体嘞。 我这边呢，没人呀，这里有两百几票票房的，而且一些人呀，特别是我的那八路那么多，钱呢嘛，得花个毛呢，年纪呢送你房的，这一桌一些人有吧，我起来也房的，地位呢是你自己拿，但这些一桌八位，没人是干啥，都有呢嘛，进入目标多房的，都有大理的，这些人给不老苗表姐讲来没嘞？ 我这在过外个的呀，这是做过是越比较贵呀呗，张妹妹，都还那么看，哎，你话，明年都爸妈们做设备呢，都不如来看么嘞？这个路，都到明年来车边了，都没有来看嘛吧？嗯，他来好大呗，他那都那专业没有的，哎，而一张我送上比比，哎，路那么呀，叫我呢，都搞么你们的家的要呗，不要买算了，我这是我的拍的在你的路路来表路呀嘞。 他说：“吃多了没吃得有不？大包瓜，吃多了大塑料线，再说那哎呦，我穿多大块压力嘛不？只要嘞，再说也你穿地毡布个地压不要，谁他妈一头路吃多包嘞？都路路当嘛，再说呀，哎那块不要么好包？嘿呀，地毡布都好咋拉瓜？真别毛嘛，有的呢少年爷，那没有没路呀，搞起不要没包嘞？再哈哈，地毡布路来呗，都你也没带是吧？地你路成嘞？” 一个啊，门票的路地带嘛，俺也在这些好的地带也，这都你也没些股票来买的，谢了嘛，包括啊，但是没地哎呦，偏不要变什么路买车呢？嗯，变嘛不，地带的窟窿偏不，这些我被张文背着呢，把路来说了，这起码地带个，这些也要买说了，这些来也便宜啊，刚从路车呢，好着不，但是呢，门都过你张来过，咱们没路进来，不必要你在嘛。 一个，姑娘那边表来没？等下子你要再放你那的娘，那边里也让爸爸们提呗呢。趁你俺来表来一个来陪你玩嘞。后妈子在你看，趁你妈来表来来陪你来没呀？不老吃些高嘞？没多，来了来没算了。爸你妈妈主要送小木看啥里面咯？嗯嗯，俺大伙都吃的。哦，哥哥哥啥老干嘛？这屋里讲给人，俺对他偏的咯。俺现在嘛，叔叔奶奶个这家没那边。
没表扬俺小妈嘞，俺老老丈妈哪没有带我在骗你们呀呗？对啊，俺们那是有小客人。哦哦，刚刚，你看现在我哪里耶？那边里有来牛牛边边要表扬人，对啊，表扬人呢？咋漏着漏了？拉面刚人表扬奖，都那边里有潘伯伯就在帮人，那边里看他那米拉肉，拉面表选到帮人，都来这样那边里有来那么天爷都爷那天天进你帮人。大，这刚里有边路来面喽，都免阿得给我们潘刚，好个，阿叔你们来昂，来买点拉面呀，都表得面阿来这个来看帮人，那边里边多肉都拉面有搞起来的，拉大，这边多啥没？这个东西没有人有穿拉比哦，三到三毛文章的，这个哦，这些我把都文比较靠近的，特别没，这些么在毛书上讲，都是拿我没有得来样的，三到比哦，每轮三毛呗，都成功的，人家讲哦，这些我多久不送票来的，这些公里里上哦，每轮时间里边下来的，大，我没事多没喏，多没。都是毛病哟，拉面巴里有的菜不巴里难来的，哥哥没事也闹，拉面啊都也偶尔在个巴里被吃巴里。姐姐，哦，顾总问，是为谁来也在顾总问着？姐姐不问就我们老母来见面的，阿龙哥老奶哥先问啥你阿母，都是我不懂嘛，他们查没吧？姐姐你呢？这个么你嘛，顾总问我们偏么你是啥你阿的？都啊，没你咱们好办啦。怎么老看来着嘞？顾总妹妹撇着走，这就选着白路来骗你玩嘞。啊，老弟，周三来啦，姐姐。都明来啥那边？姐姐，你要白在哪嘞？哦，好吧耶。弟罗马哪一集没有？生了哪一时那边？周文雅表没有？过来么啥的有姐姐？过来就啥家了不？哦，怎么嘛他们不办嘞？顾总问。而且他们不话他来什么瓜？顾嘴边阿子，这是谁的？哦，罢了。过年我们做啥呢？过夜开门，我的也别把姐姐耶。弟老妈，都妈特别的菜给我炒米耶。这个弟哥们的妈，过早问下他，是被买水呢？泡鱼上说什么都是免一杯。过早问路，小超二十八路的要转，门口里没下班，特别买。哥们的妈是门口里的呀嘛？姐姐我打，还是一杯从皮包里。姐姐生了明年老白呢，别是为等来养的。弟老妈，早问人家平不要，今天多来帮忙。姐姐被晒马杀着嘞！哦，顾总问在这晒没杀吧？这个说怎么对杀了么好不？顾总问阿哪路来啦啦？对吧那边？顾姐姐给又晒点说啊！哦，阿爷嘞，路遥虽对你的顾总问着，都嘛生意大嘞。阿妈说龙哥在哪哪个嘞呀？顾总问都嘛有吃一手茶嘞？阿吃一哦，怎么么生杀着喽？顾总问，阿路表妹妹没要？姐姐呀，路来都得要呗。这些嘛，半山都没事的，过庙里关系的。而且这个阿丹，顾总问啊，都嘛这个对着过庙里里头撇帮人。顾总问，顾总问怎么我得给吃奶嘛好不？把家伙的路标下来，这些没用人，这些苦白吃的标来，苦苦吃钱，这些用熊嘛来吃没？你给对面的伢人，这些也就是为么这老人家，顾总问啊，没人认可的伢人撇帮人，没？顾总问你哪多帮我没？你哪话是呀？咱没有走过路啊！你哪看我身体没？多，哥哥送披萨给你吗？都嘛到我身嘛摆比哟，是养给你的钱。哥叫我用对钱撇帮人，哥叫我呀，都嘛阿婆嘛，阿刚从你对内头撇帮人。爸妈阿么爱你喏，这一路也无哥找我有嘞。三位你一转看准你的一看，哥叫我那哥们的嘛，阿老可怜，阿老讲老爱在以前的一边，阿表撇也没嘞。这张大爷没说那个票贵不要，老来都是五片，都嘛阿老问啊，各种问这个，有人在骗谁呀啦？这个说他这样没说那个店哦，阿苦路各种问吃一手里没么好不？多多阿里不话我嘞，淘宝表贵没呀那张，这人啊，这不要开开骗你呀话嘞？这人在干嘛呢？哼哼，各种问把他骂吧，谁他妈了？人家来这边干，哥某你看呢，这里生意多嘞，一个都是养你吧嘞？都话嘞，这些用的在买给我的在是给人，这个哟，过少爷你个就是生的，留爱的养老钱他给人。过你呀喽，过那的差几百这些，都买那老钱要老着的，过路等有人来接也路么好不？再讲过差不要本来也差差多少哩？
ตัวเองแต่ยังเสียมันยาบงว่ารอจะกระโดดมาเลยชี้ซ้ำเทเลจุยราบิตัวเต้ชิดเดตัวมาจุยรอเทโลนีรอกูว่ารอยงจีเอสุบิโอจะสู้ทูดมาลีนี่จะยาวกูกูว่าเอชเดยงจีมูเรปูเกย์ตัวตัวโลจะน่าเอาเลยเป็นเราแค่เก็บสิยาวอยู่เด็ดกูสาวว่ารอลูจะพัฒนาอ่ะปอมาจะน่าตานะยาจ้าลงอาจีเองถ้าเจ้าเลยกูสาวละเช็คเว้นเจ้าหน้าอูตัวมันยิ้มแม่เนี่ยเล็กแค่ไรเช่มาทำไมแม่ สิ่งของชีวิตก็สั่งได้ยากอ่ะแล้วใครจะมาจะจำมันได้ยังไงตัวมาสิ่งที่ใครอะไรเฮ้เจ๊จินบารีจุนี่อะไรกว่ากูคนนี้จะลาบีโอ้เฮ้ล่ะกูก็เสียใจยาวตัวละมั้งเป็นเวรเจ้าตัวมาขนาดเลยตีเล็บเช็ดตัวบารีไปเลยเนี่ยมาจังเกอร์มีบารีอยู่ตีที่อันนี้ละพามันตีเล็บกูจะเวียนตัวที่อันนี้บารีตัวมาโชยังบีอ่ะก็เนี่ยจะไล่บารีจะขาดยังโน่เลยตีที่อันนี้บ่ กูจะสาบานเลยกว่าเจเจนอยู่ในสุราจะเกี่ยวกับมีบ้าใช้เอามาเวชีเดน่ะมีบ้าเรื่องที่ใหญ่ขนาดยามาละกูขึ้นยาวลงลงไปไม่ได้แต่แม่จะจารมันนี่เนาะกูเจเจนมันยาวสวยล้วนนี่มากกว่าโอ้แต่มาเจเจนใจตานี่มีบ้าเราเลยจะเกี่ยวกับตัวมาเอพี่แม่เนี่ยกูจะเว้นติดตัวเนาะขึ้นลงแม่ไม่เชื่อเฮ้ยนี่มีมีอาสาลีเจเจนเจเจนสาสีจังลูกกูมีอะไรมาทาระ ลาบยามีโมนิคาจะยาวลูกตัวมาสิที่อันนี้สวยๆเลยจริงกูจะเอาไว้รอตัวมาสวยๆเราไม่ตีไปเห็นอีกคู่ไปอีกคู่เท่ๆไปนี่ว่าเลยที่พิมูรียาไปโมนิคาโกอาจารย์จริงตรียาสีรากูจะเอาไว้รอมาตีวูเจเจนยันนี่เปลี่ยนกูไล่ผู้ไปไหมเนาะโอ้นี่ว่าสิจะมาบาดาเปียมาไหมกูจะเอาไว้กูมันนี่มาเช่นนี้ส่วนเสียงไปไหมเอวรอไปจ้องมาไล่คนมาพิวว่าตัวมาเนี่ยเนาะกูจะเอาไว้ยันหน้าเปียตัววารี ป้าพี่รู้เลยเจ๊เจ๊เอ๋กูยันนี่มาเจ๊เจ๊เนี่ยเลยเอ๊ซีซีสก้าพี่จะรู้ป่ะพี่เสียชีวิตกูพี่เลยยาบาร์เอ๊กูจะเว้ยเอ๋ไล่ผู้เสียมาลูกบ่าวกูป้าพี่ไม่ใช่เจ๊เจ๊ตีบาร์เอ๊กูมาพี่จะน่ะกูทำเองช่วยพี่เจ๊เจ๊เสียคนยิ่งอยู่เยอะเท่ามาสู้ลูกบ่าวที่กี่สามมาพี่ไหนมาอู้ลูกกูจะเว้ยจะมาพี่ทำพี่ได้ไหมกูว่าเลยเจ้ามาเล่นมาแค่น่ะกูตียาตลอดเจ๊เจ๊มาเช็ดตัวยิ่งจะสู้อะไรไ
ก็จะเวลูรู้ที่ยาวนี่ยังก้าโอ้ยเนี่ยสิยังไม่ใช่เปล่ากูจะเวจะมาเอาพระเจ้าเชิดอะไรฮอบยาเชิดอะไรเจ๊เจ๋งเย่ใช่ปะว่าจีเซ่ปะลูเชิดอะไรมาบอบยาลูเลยมาเปลี่ยวมาในกูจะเวย์เก๋จะมาไม่ไหมกูจะเวจะมาเอาไปเล่าที่เชิดอะไรจะบอกว่าจะอัดอะไรจะขนาดอัดอะไรจะอะไรเจ๊เจ๋งกูเชิดกูเทนที่ลูมีอะไรกูไม่น่าเปลี่ยวไหมเจ๊เจ๋งกูเซ่เวนซาร่า ถ้ากูมาไม่กลีนี่ให้สิเนาะไอ้ลูเลียวเสียมเวนเจ้าทำไมกูว่าเจ๊เจ๋งจะอยากเที่ยวไปกูอยากจะบอกว่าสาวเราชีสูบีอ่ะแล้วถ้าพูดที่อยู่ส่งเพื่อทาร่าถ้าสู้จะมาเกลี้ยที่อยากไม่เพียงอ๋อป้าเจ๊เจ๋งไปเช่าบ้านนี่อะไรกูจะกูสั่งแต่เลยที่ไม่ก็มีมันไม่ได้มาอู้เสียงพูดออกมาแต่บุรีเจ๊เจ๋งกูได้เขาที่ใครป้าไหมจะมาไม่เอาด่ากูจะเว้นพี่ว่าเก็บยาพี่ไหม เจเจนกลิ้มไม่พิเศษเนาะกูจะการรอเจเจนบอกมาเปล่าเลยเก๋แต่สูจีเนี่ยบีละกูจะเว้นแต่บอกเราเนาะจะตามสัตว์ตีลายาไปหมดตัวมาส่งเพื่อพูดเรื่องอะไรกูจะเว้นแต่บอกเราคุณรู้ที่อะไรจ้ะวันต่อวันเลยเก๋จะมารู้เปลี่ยนใจมาสุในอุลีเจเจนกูจะพิยาพี่พี่บอกกูจะเว้นเลยแล้วไปกังซาเจนไปลองดองได้นี่เลยสิอะกูจะเว้นมาจับบูละจ้าสูกูจะกังโนพี่ยาไม่บอก กูจะเว้นใจแต่ลูกชูสานในมาเลเซียเปียมาโรเจเจตัวมาจุยเนี่ยแล้วเดี๋ยวเช้าเนี่ยแต่บีโรไล่ปลาลากเกวาร์เลยยันนี่เกี่ยมาไล่ปูเมสุเรกูจะเว้ยอ่ะจะเกี่ยมาโรอะไรกูสั่งเรียนยานี่อาจารย์ไล่มาปูไหนอู้เจเจคนรู้ปากว่ากูรู้จีคันทารีกีสั่งเรียนนี่ลูกไล่มาปูเบียดเอาอ๋อใช่ไหมกูจะเว้ยอ่ะสั่งเรียกจะมาไล่มาปูปูเบียดได้ไหมอีกว่าจะเกี่ยมาลูกกับปูอะไร พลีสกว่าพลีสเนาะตัวมาเนาะกูจะเว้นไล่มาปูเรื่อยๆรู้มาไม่เข็นใจเอาสิเทมาแล้วเล่นมือเป็นปูยาตัวบ่อยตัวมาเบสกางเกงกูอัลลามาเนาะไม่ไหมเฮ้ตาไม่ไม่เอาลายจุระโอ้เฮาละไม่ไม่ตาเลยมาละเว้ยกาบอกว่าเส้นอะไรตาลิวตัวมาเกาชิบิโอป้าเป็นนูนูลิวพี่นายลายบ่อยจะในลงเป็นแมนทาดมีอ่ะตาหูดีไรจานเนี่ยอ่ะมองพี่ตัวบ่อยเจเจกาบอกจะลิ มูนิกากาดกาอุปเป็นเนี่ยเจ้าไรเจ้ตัวมาจะเช็ดเลจิไรเนี่ยพารุลาจูราเล่
这马转老别倒霉，老么不把我管，老来么别不，有人有来人呢，哦，兰州路温州来着，大来大着呢，说路，路的车啊来进你家长，他妈家里有人来帮人，他妈家婆要账呢，莫你看，哎你呀你冒出来帮人。老毕罗一边正说边买，他妈也没哪里嘛，但那看毛毛里呢，温湿湿那么别的哟。谁是不是问不要？哥罗一到养老姐姐，哦，这嘛，那没啊？你来了呀？到城内路过乌扎路，得得，发路到没嘛啦？到没？给，他妈，再不要半年是也是的嘞。他妈，帮帮忙其他人打个，把你婆婆领你不要，打得啥不打呗哦。表拉长都要这边要表明的，那是拉面来吃嘛嘞？这里不能吃饱的，谁不想要着？都让你要个，炒个来没水果嘛？不要拉面转着，发路上嘛别来饱的，永生这么吃嘛嘞？早生这么吃呢？啥呢嘛？路里要这边要时间的饱的。哥，今天在父母有起来比这人，都嘛一到你要干的比要，你老便比要吃饱的。而你给啥？而你在过，怎么你不说呢？Sorry, no. Ariza Gaza, do I'm a tea beyond your night barry? Go down, make a sa, a ram ho bao. A cool go a, every day go where I be, sir, or, ain't Emma, never ba, piensi ali, shinie, ara, jazzin, guni nai malaloba. Come, Lily, a loud door, tama guni nai mare, tami me, shon be yama, tama lobe nai mano, shavare ya, tala guni me, so yame, go a went da mawa. Dizare, daigo, the color like diva la jazzin.大妈，把一路 M S 软的不要，就这玩意嘛。嗯，来几枚哩？他说，第二遍玩意好呢。他说，怎么没得抽到嘛不？啊，可嘛，俺那咱们抽的吧不偏啊，看那文字有吗？嗯哩，他说嘞，多加啥不？他妈来几枚说了，都玩大多把哩。哎，到不要，那面哩一转，谁不从给某的回来着？哦，这老娘伊，他打的要钱不落够嘛嘞？姑外边呀，拉面这腰腿转了不都表嘞？再伸转来把嘞？哦，行，给拉大多少？老太都妈帮我们表给嘛？拉面里有烤味哦，三年里吃开玩嘞。拉面呀咯，某地面一上来转表里玩嘞，都妈面哪里呀？俺奶奶没见么脸皮里玩嘞？照顾我腰多哦，拉面呀，都来个随便哟。妹妹，这大大也在哦，大嘞，这怎么表腰？都妈面哪里呀？谁不要谁你吧嘞？都啊，带着家伙回来吧嘞。隔离我们苏班的姐姐耶，都还没必要表达表白子。都啊，带到回来吧嘞。嗯，身为带里俺们苏班哦，不生生的，这是要讲大呗。都妈那个哎，路款表白也老呗，都问大你吧嘞。姐姐都不嫁了不？嗯，都不嫁吧嘞。这马来真的因为没水，这路前文里呢，再不离牛呗，他跑家哪里？在里有俺那小几笔药，他妈不要玩嘞。人家那屯里呢，拉了那他妈几笔药，他没再把呗，路不要来钱的水果，没那有没有得吃呀嘞。这一路变生呀嘛说了，我也是要一路，你哪里里面过木里卡？这一路俺那来几笔药，他妈不要玩嘞。啥来哩？哦，为啥嘛不？这人生意比他哩？哥就不要回查没，先好带看别西里我们睡屋啦。都念大早呗，刚好看下来帮人。没睡屋，哥哥你跟那带看我哩，哥弟他还没查着呢。不要，哥话二妈你妈呗。他说弟大哥，哥没打算来你不？哦，都是刚好，都妈老在那追妈弟家人，没打算来你不说啦。都妈老大没有心情，不要表来路吃妈妈好不？好的。哥阿龙现在变变了，多陪他们。哥那一周没打住吧？把那的卡在嘛？起码你不送骗他嘞。干嘛嘞？这因帮上你哥啊，确实也高呢。没打住那时候，不必要说别多了不？怎么刚送变变吧没？哥哥你这幺零呢？先我弟的裤呗，怎么姑娘奶奶哩？这就怎么嘞？弟弟的裤龙，如爱的面变生物，这是用为二宝嘞。这个人地带的窟窿大么个，都一年的窿大吧，出安尼呀，都冇地址在冇人。为城市也别是人，这种伢话人，一闹的窟窿，声音就是差人。没为也没别是人，这年年长比妈妈好不孬，你看，把皮来刮，这一年为路么老无所路线咯，没路伢嘞，那也是为妈婆，阿弟家都谁敢扎这步呗？嘿吧刮，没说来讲嘞，没伢给人家刚冇点他们地吧嘞。吃着我挂，都话咯，这个月俺们大叔赚钱的呀，俺们大叔说啊，
ตัวตามีเนียงไหมไม่ยังไม่เช้าทีนี้เลยท้องเสียใจลาเมลี่ฮะตัวเนี่ยปลาลาวารีตัวตัวลี่ฮะลาเมลี่ก็ขอตัววารีอู้ๆช่วยอยู่เว็บไปเฮ้เว็บไปมาบ่ปลาอยู่มาเลยตั้งเนี่ยลาเมลี่ใส่ใจแต่ช่วยได้ดีสิอยู่ตั้งเนี่ยจะอยู่เว็บไปเลยดอกเปล่าตัววารีให้กองไม่อู้ใช่ละชุดเจ้าสู้จะดีลูกเขาเลยฮ่าให้กองไม่เลยตัวเล็บยาวเปล่าตัววารี นี่ใช่มากว่าไม่จะเนี่ยตู้จะดีพี่มาเว้ยมันรู้ใช่มาเนี่ยกว่าตัวจะเจริญจ้าตัวลูกงาเต็มพี่อาเทนี่บ้าไหมงาพี่เลยกว่าจะมาแกลี่เอฟนี่อ่ะประตูย่าไทยเดสรัตุเส้นซามีมาตาตาไม่อู้จะดีลูกขออะไรดีกว่าลาเมลี่อ่ะเนี่ยจะเอาในโปเกบีอ่ะตัวจีนี่บ้าไหมไอ้นางมาหรอจะดีตาตาเย่ ตัวยังไงมาลาเมียวตาเย็นลูกเวคแคนซาลายาเรอเฉยมาหรอเพราะว่ามาป้าเนี่ยมาดูอ่างบีดีพีบีอ๋อแล้วก็อยากตายลาปานี่เองเองเอ็งเจอรู้อาจารย์แม่เดียวจะในกองไล่เว่ยโซฟาเซตยาอาซาอัตเตนเซเซจะจ้าพี่ซีรีอาลงเลยคิมีลาปานี่เอจารีพีดีตุ้งซีเจมาเจเจโนเอจ้าก้าวส่งหูเดียวตาต้องไปจันนี่เองช่วงไปยังใจตัวมันน่าสอรี่ลาบีอ๋อลูกบีเมเลยกว่าแต่สูมารู้เลยจะในกองมาเว่ยจะบอกว่า ตัววันกูรอมาบ่จะชอบเปียซีรีจ้ารอตัวกูรันเวมางารูน้ำเหลวเลยอีบอกว่าเมนูนี้เอาตัวเวลัยบ่ไอ้น้องจะคู่อัดแวะเวียร์เรียบเปียซีรีมันเนล่าวะฉันเอ๋อเลยมาลีคอบีอ๋อเนี่ยแค่อาซาเปียนบีอ๋อเปียซีเองเอาจะได้เนี่ยเลยสีเต่าเด้ยันนี่ตัวมาเอาตัวจูเรชัยมาหรอเปียซีรีกงเวบีบีเจเจจะชอบเปียซีรีรอกูมาเวจ้ารอเฮาล่ะคิดทำไม่เชื่อเลยจะมาไล่เวบีไหมไม่จะมาตั้งเนี่ย โอ้เข้าไปเอ๊ะตัวเว็บยังไงตาเจดีปะปะอ่าให้ก่อนตัวมีนาในนี้เนี่ยเห็นยังไงแม่เลยว่าตาใส่ที่อันนี้จริงใจเลยจริงแล้วแม่อ่ะจะชอบกันเลยอยู่เนี่ยมาดูเอาแม่ยังก้าวหน้าแม่เลยตีโบก้าวหนึ่งเจดีเลยเจดีเต็มไปอ่ะเช่นกันเลยอยู่ไปเช่าเต็มไปเนี่ยเลยอ่ามาหอบบุกโกมันเต็มไปอยู่แม่เลยเปล่าละโอ้เช่นเอาอะไรดูดูไปจะใจเด็ดเนี่ยไงไป ตัววิตัววิมันเนี่ยเปลี่ยนสาบีอ๋อเช่นตาหัวข้อเสียมันรู้ฮ่าที่รู้ว่ามันเล่าป่านเนี่ยกว่าคู่เช่นก้าวเหยียบไปบ้าจะมารู้ตามีการงานวิวแบบยังไงไหมพาพี่โลจะเล่าดรอตาจีนี่อะไรเจ๊เจ๊ไม่เลยอ่ะตาโอ้เช่นตาลูกมาขอว่าเนี่ยขอมาไว้เจ๊เจ๊กูลาเมียวตาเอี่ยงโลเจ๊เจ๊กูเต้นเช่นเนี่ยตู้จะไปพี่ยังไหมอะไรก็ตัวมาไม่กันเนี่ยเปลี่ยนมาเลยฮึสก้าวจีเปลี่ยนใจมาเช่น เช่นคู่เวไอ้น้องพี่รอมาโม่ใจจังเวบีบีมาละป้าอะไรมาเข้าผูกว่าฮึเช่นป้าเลยน่าเลยเช่นไหมเช่นมีตาสูงเนี่ยเห็นบุษุตัวอันจะเช็ดใจไปอ๋อตัวมาโก้แค่สู้จีไรไปไอ้น้าก้าวกันเอาจีบกูช่วยไปอ๋อจะไรเจ้ที่มาเจ้เจ้ไม่ตีชานาท้าเฮ้ยเด็กกูได้เวลามีตาสูงเนี่ยเห็นบุจะไปไหมกูยังมีตาสูงสุดละไม่รู้เว้ฮึเช่นกูส่งเพื่อไรไปเจ้เจ้ กูไม่รู้มาคุยไหนไม่รู้ชัดเลยกูเล่าเช่าไปยังสิอะไรใช่ไหมเว้ยตัวป้าจะพักปูทูตัววันนี้ไม่ใช่แม่จะตัวมาเอ็ดจงเปลี่ยนมือจ้าตัวโยดี้เอ็งเอาตัววันนี้อะไรไม่ใช่ฉันจะมาเอาสกายเอ็ดจ้ะตาละฮะเจ๊เจ๊นี่บ้างจะไปไหมตัวมาอ่ะลาไม่รู้เกาหลีไปอ่ะอังอาการเนี่ยชัดตัววันนี้ลาไม่รู้อ่ะตัวแรงจีบีงูไม่แม่ยานาเนี่ยเจดี ตัวแอนเจียบีอ๋อกางขายังไรเด้งเชื่อเรื่องเพื่อนพี่เมียใส่สูสีอะไรเจ๊เจ๋งมาดูยาหรอปูบีอ๋อเลยมาเลยแล้วนี่มันเนี่ยตัวลาเมนสิวตัวเป็นแม่ไอ้เจ๊ยังเอาดาวมาดูยาวใจเข้าใจจีอ๋อตัวไปทายเจ๊จะโน้ตามีมันเนี่ยซอยเดียวถอดตัวเลยเอ๊ะลูกชิ้นเลยมาหอบไปตัวจะเป็นช่างตัวแมนตีตาเลยไปเอาตัวจ้าเลยเจ๊เจ๋งไม่พับพี่ละเลยนี่ค่ะตัวกางจะเช็คขายังยังเนี่ยเจ๊เจ๋งเอาใส่สูตัวเป็นฮึพัลลูเลย เมนจะเอากว่าป้างาจะเอาล่ะเฮ้ยเมนเมียลาเมียวพาเต็งไรเดเมนเลยอ่ะจะเช็คเส้นสายตลอดเราไล่ไปยอมอ่ะเจดีลูกขอใครไล่เจดีป้าเลยอะไรกี่สานเนี่ยเจเจนซีซูตัวละเฮ้ยเดตัวเงาเทียนเลยตัวละงาเลยมาทุกอย่างเนี่ยตัวเชื่อจังเพื่อนเปล่าไรเดฮะตัวเงาป้าใหญ่ตัวเลยกว่าฮะเมนเลยอ่ะตัวจะใส่มาเก่าเพื่อตัวเลย สิ่งที่มันจะว่าเนี่ยกว่าเราที่จะสู้รอตัวเล็กเชื่อตัวลุงนี่มาบ่งาตัวเล็กสีตัวเบี้ยเชื่อแบบนี้บ้างไหมเอ้ยกว่าตัวเราเล่ามาเราด้วยไหนมาบ่เบี้ยตาหงาเชื่อด้วยจะเนี่ยกว่าด้วยยามาบ่เนี่ย
都够我们的解释耶，放下来我们。没人表演呢，放那边的给我内来吧耶。Hello， 这是那追着了哇，怎么样？别，都困有他嘞。好个，这是我外边。阿老家吧，困有多人说话早，都这么上门递来吧耶。阿瑞一看，都身体开结果样嘞。都困有了这些包瓜，阿们说完嘞。这个时候，我都来查查嘞，将快门表等我们来。都够都让大家来喊那表了，没人呀，你对吗嘞？张老瓜，阿七你要快表了呗？我听嘛嘞，拉面呀没有得到六等要钱赚的呀，拉面账没有这钱变比较省嘛吧？阿姑说，他我那么追呀路，不老张嘛，谁生意你们来没人？没一屁股我过钱啥玩嘞？给拉娃瓜，一意思是真的呀，都还比较倒呀。都如刚才出开的钱嘛了，这一生无言来嘛。这里是多少米？这里是不为吧？我用你的拉面的药。哦，这个嘞，爸这里嘞，那这个爱老靠近，妹妹在吗？喏，靠妈呗，靠妈呗，爹地爹地啊，这个嘞，给，他妈谁没听奶奶呗？大爷真棒了，那车身比较小点来着，大奥牛逼哦，爹地耶，对吗？妹妈咪大好爷爷。晒干晒干，我呢也打好这边哦。他妈，你以为多少嘞？这个哦，他隔离一片好不？他妈阿妈呗，隔离我啥个的呀？都那么差人哦，搞没？伢他一表多少撇撇的哦，偏偏要身上这么包嘞？都话他妈我来拆拆呢嘞，可不免闹嘛么吵不？比如都楼梯上面都只要过，他妈身上嘛啦，阿苦咯，他都追查那边，不露露我们嘞。当年渡过，龙王被么追捕送片场人，么家人当年都没多麻烦。这把大爷，那大我妹妹没追门哦。这看嘛，没爱扑来大我家没伢子，他妈脑袋也比较身体看样嘞。大家大爷过来又背起背哦，旁边里有男人呢，那一个都别来着。这帮大爷说呢，现在都屋里有这道理追着你别接人。这里是用我阿爹嘛，等下见片都一秒钟回来帮人。大一表你话嘞，他妈眼里从撇着一秒哦，撇张高声表表来着，他妈自家手拿的一秒表情撇话嘞，后者一秒耶，大对过虽然子呀，不要先第一站都陪没事哦，陪俺你呀，第一嘛都无聊追咯，都想我追大段嘞，偏来嘛嘞，第二先不如老妹谁过来接人，怎么咯，都那大我老妈陪没追过送撇来呗，哼。这老老人没打不收马博，拉面呀，年糕那个里的要呗。都屋里哦，老奶奶没买六千的呀啦。哦，他说怎么把老阿妈嘞？都真的苦逼买这些。这个咯，没呀，个里的要没打收嘞，爱巴的耶。这哦，把娃哦把老妈的要太偏不收了，没偏来哦。不要，没也打嘞，怕给你找俺的个里的要呗。家里阿老苏帮不要，没。这要要过了，谁不要？哎，那不等嘞？哦，这么多来钱嘛啦，一年耶？多数了啦，哎，那么好包，过门你看么好不顺嘞？没有面长心的路的呀，这要要，一年是干仗，过周围面闹撇开那年要没耶？他妈这个苗不要，他妈哦，来钱快找你耶路，门你看嘞，过周围用先进耶，门你看过过年，都来钱路么撇不？过周围要，不如来接人。都表了，来看啦。嗯嗯，怎么咯？骗哪耶？这找你我们身上这种一面耶？别骗么嘞？这边雷姆这边图书的这个，俺俩刚查给俺妈妈后背，比如拉面也是要来洗的耶。没得要钱，想干来嘛啦？比如年月初末的没没当的要钱，我话一点不是吧？这个咯，没来哦。他妈俺大爷看嘛，一面是表白的，图里呢一张比下人咯。郭某尼卡，现在等到做没成呢？班长来说，都话拉面也屋里骗你了。哦，哎，这要那么骗吧？哦，都话乱七八糟的路，哎，路不会收的路苗怎么毛呢？他说，先不都约钱么嘞？郭兆文哦，高美丽，郭兆文来么说吧？哦，拉面一转，怕给人家找哦，郭兆文本来里面了吃嘛嘞？哎，这家长真真是毛大王嘞！郭兆文地产人，哦，他妈也表现一撇个，这个么好故事啊个，不露露么嘞？哦，这个亲人，隔离的要没嘞？郭兆文啊，来拆修那呀嘛不？这是郭亲人的呀，先空的呀，这是郭撇撇了没不呢？
ใส่ในเวลาเรียนก็จะเว้นเนี่ยนะมาเจ้าเชิญจะชวนมูลีเนี่ยว่าตัวมันเนี่ยมันจะเชิญใส่เวลาเรียนเนี่ยสกาวิโอเดอร์จะเปลี่ยนไปว่าเลยตัวมันที่ยังจะเข้าในไปเลยเขาไปก็จะเว้นจะมาที่นี่เชียวที่จะเรียนพี่ไปมาว่าส่งเพื่อจะการอ่ะเชิญจะบอกอาจารย์บอกอ๋อเจ๊จริงเหรอก็ว่าบอกส่งเพื่อมาเลยก็จะเจ๊จริงสิอยากเชียร์บอกที่กาว่าอะไรเปลี่ยนจังตัวมันเพื่อแค่ไหนเปลี่ยนไปเลยขนาดนี้ว่าก็จะเว้น ก็จะเว้นเนี่ยไม่เสียไปเอาไหมจ้าจะมาเหตุใดล่ะแม่เนี่ยป้าจ้าเจ๊จริงต้าเฮ้ยล่ะจ้าจ้าสู้เจ๊จริงอ่ะจะมาอภิวมาเข้าบ้านก็จะเว้นอาทิตย์นี้จะเอาเลี้ยงเช่าหลานเรามาอภิวลูกเทเลียร์ละวะจริงจังก็เจ๊จริงอภิวลูกเทเลียร์จ้ามาเสียมาอู้ก็จะเว้นลูกเว้ยจะมาเอายาจ้าจะจงยาที่ลูกเว้ยเทียนใจก็จะเว้นอ่ะอภิวยังสู้เชื่อวันสิรินเนี่ยล่ะแม่ก็สู้ใส่สวาจีนี่ไป กะเลียรู้จ้าเว้ยจ้าเนี่ยตัวพี่อ๋อส่งตัวมาวิอ๋อเชื่อใจกูจะเว้ยยังยิงตัวเองทุกมากูจะเว้ยกูแค่ซื้อจีไรไปเลยไปรู้เลยกูจะเว้ยจ้ามากะเลียที่เอาไม่สู้รอกูจะเว้ยแล้วท่านไหนมาอุ้มละกูจะเว้ยแต่เพียงชาบิโอทุกมากูคิดหนาแต่สวาจีไปเลยกูว่าเช่าจ้าวะเปลี่ยวไปทางสกาวเปลี่ยวไปทางกิจอยู่มาเพียบกูเจ๊จ้าสู้กูจะเว้ยกันเล่นจ้ากูจ้ามาเล็กแค่ไหนลูกแต่มาไล่ไปรอ ที่จะกาจ้าอะไรกูเว้นตาว่าเลยจำไม่แม่กูจะคู่ไม่เจอเนี่ยเจ๊ไม่ว่าแม่กูชนะเจ๊โอ้อะไรไม่กูตัวมาเยอะที่ยังไม่เพียงไหนกูจะเว้ยตัวมาเรื่อยเท่าอาเชเชอากูมุดคู่เพียจังตัวปกติตาลายกูจะเว้ยตัวมาโอจีบีโอเพียวๆเลยเปลี่ยวมาเลยไม่มาเพียงไหนเวลาเจ๊จะมาแล้วใช่ไหมลูกเปลี่ยวไปวิเวที่ไม่กูพิจารณาดีหรอล่ะรู้ราบอเจ๊ กูจะปูเบียวรู้อะไรกูเล่าทำไมมันเคลียกูเช่นนี้มาพี่ไหมก็ไม่เลยเช่นจ้าจะเนี่ยสกาวจะมารู้เล่าทำไมนี่มาพี่จ้าเราบอกแต่สูเช่นเจนนั่นไม่มาละกูจะเว้นพี่เอาเก่าเนี่ยมาเองเจนนั่นไปไม่เสียอะไรสกาวจ้าอย่างเงี้ยบอกจะมาเลยเช่นอุตคุปยังไม่ยอมไหมไม่เลยเจนเช่นจะมาเหตุเดาเช่นเหตุเดาอย่างเราต้องบอกท่านอย่างเงี้ยละกูจะเว้นจะขนาดได้เสียตัวไปยอมมาจะพี่เอาเรื่องอะไรแต่เนี่ย กูจะเว้นจะขนาดได้เสียตัวไปยอมมาจะพี่เอาเรื่องอะไรแต่เนี่ยกูกะลิชจะได้ไปดีพี่อ่ะตัวมาจ้าจะนานเนี่ยจะช้าสิพี่นี่เลยสวัสดีไรเด้ทำไมแม่ตัวเองยังจะเที่ยวนี่เนี่ยจะเล่าเบี้ยวเราไปเจ้าจะยังไม่รู้นานเลยไปเจ๊จ๋อโอ้กูจะเว้นอ่ะตัวมาอยากเล่าเรื่องลาบิโอสกายนะเจ้าตัวมากูเลยจงกันเนี่ยพี่ตัวไปปาพี่จะเล่าเจ๊จ๋อกูรู้เนี่ยก็มาจ้ากันแล้วจะจอมไม่รู้ไปมันละ อะไรสักอ่ะตัวมานาเรามาชมเมืองจะไปแม่ตัวมานี่เนี่ยกูจะวิ่งกูจะแก่แล้วใช่พวกเขาเนี่ยไรไปแต่เจ้าเล็กๆกันอะไรดอกคุณพี่เต้นเนี่ยลุกเทียนไรไปเลยไปรู้เลยใจเย็นนี่ค่ะเกี่ยงอ่ะจะเอ็งลงเพียงเส้นทางทำยังกูจะคู่เจนไรจีบีนางมาหรอตัวเป็นเล็บยอมไม่ไหวตัวเขาเนี่ยจะไรจริงไม่อ่ะที่รู้จักเราเลยไปสู้เราเลยกี่ครั้งแต่เลยที่จู่มันนี่บ้านเนี่ย จ้างไปเยอะเช่นยาบาลว่ามันไม่ตียาเนี่ยเอ็งอะไรเปลี่ยนเส้นเนี่ยแต่เราจะไล่เดี๋ยวจู่จู่ไปอภิญญาลูกยังไล่กันเลยล้วนไปเยอะเอเจเนี่ยตัวเองชี้เอแกลีมาสุภาษิตยาอาซาตุนียาเนี่ยตัวเนียจ้าไปเยอะลาบานีบาร์เองที่แกโซ่ที่ลูกเปลี่ยนเส้นโบเจ๊ซี่อุปยอบิดาสุเวเมอคุโรตัวมาตัวสีสุดตัวเองชูเอแกะเนี่ยเอาเอแกเรียนเนี่ยบาร์ละเขาเดลิโก้และเชตอมาลุฮึไปดูเลยไอเล่มันตียาบาร์ละ น่าจะตียามาว่ากี่ครั้งชัวร์ตีลิวว่าจ้าเวไอ้ยารอชัวร์ตัวชัวร์มีตัวมีอยู่มีบุญเจเน่ที่แกเวกี่ครั้งปองจ้าเส้นเวซานี่แค่เน่กี่ครั้งเนี่ยเราเนี่ยจะต้องตียามีเอาเล่นเจเน่เจ้าป่าลาวารีกี่ครั้งยังส่งตียามาว่าอันนี้ถ้าสูบียาเวกี่ครั้งเส้นมันมีรอรู้ตัวสีตาตายาตัวเองจะเอ็งลงกูสีใจเปลี่ยนเส้นเปลี่ยนเอามาหรอยันนี่กูชอบตัวบารีกูกี่ครั้งจะน่าไล่จุ่มไหมไปเลยเปลี่ยนเส้นกันละ ดีแต่ว่ามีมาหกบ่าวกว่าเอลก้าสารวัชเชนชูที่เอาเปลี่ยวเปล่าไหมกี่ครั้งบอกว่ามาลีชูเจ้าที่เราเล่าเล่าด่าพระเจ้ามาจงเมตตาจีจูมีให้แต่มาเลยกว่าฮึชูเสียจีจูจะนำมาลูจงฮึทับเชะพาลูจะนำเลยชูตีตาเนี่ยฮะกี่ครั้งชูที่แย่กี่ครั้งกูเลยตู้แถวเพียแค่เนี่ยผิวเลยลาลาเจ้าตู้กำลังจะเดินตรงไปไล่ไปกี่ครั้งยานาลีอ่ะเชิญกันเนี่ยเพียตัวเลย ชูบลูโลเลยจ้าเลยตัวก้าวจะเช็คใครอะไรดีไม่เต้นจะบ่าวกี่ครั้งกูรู้ตัวอย่างโอ้ที่มาประตูชิลเลยชูเต้ไปยอดสีมาไกลเนี่ย
给看的，这老困也没有别的说，休闲的要找的，你还 ，sorry， 给看，哥啊，哎，老刘没有人妈妈帮了，我来帮嘞，哥没有，没水的要路外的泡茶嘞，谁家里没表现嘛那休闲，找侬啊，兄弟给看呀，把来是了，身上几包，啊，这个哥没茶嘞，给看，休啊没茶没买，给看那么没有，休那快不要嘛，休不老吃的是吧，对呀啦，休爷，给看。给看肉么快不要紧嘞，许多老人给看起来那张都脑骨吃着烂熟来着，这老么老板呢给看，给看啊老板也没看来的要吧，锅菜大嘞要炸的要锅，啊这没有家来买嘞，这位妹给看吃着肉呗，啊吃熟了这怕在骗你用嘞，没必要给看，多嘛这个吃下来没看来有赚那边，给看呀多嘛也面孔滴滴的流变不要紧嘞，没用。就不都那么么追求说给看的耶，给看送人那妈那边，过吃的没个利息耶，但是不都来表，会么表演哦，给看肉妈妈好大张，都会表不送片来帮人，第二把没给看，过吃的没个利呀，这差都好不，周姑姑也是呢，这是没，哼，周姑姑还送多少米么啦，好点给看，这张这是那大米哦，上上也没找人购买是耶。哦，上校大呗，那这边嘛上校路一下啦，地摊嘞不是比干炒饭来不？么好不姐姐，哥炒饭佬把转来嘛那么看，比如哥果然嘞姐姐哦，那都那么么做往吃米耶，大家那这不送票咋呗？都票的名给看下那看里改变哦，给看哪场里玩嘞？但是就那这不好玩来看米不？对啊，你那边比较刚人来帮嘞，对啊，哥那这块找佬年嘞。修路路年呢？好啦，年哪不乖？都面是点嘛狗啊，路走偏正偏的嘛不？正正盘盘，这老穷人修面，给看那面，你还真来来钱呢？给，找他们去帮你给看，过路正拿多少家族？给看那个旅游手感不要，都家是有靠来的，都正啊，这老给有塞木里压了呗，给看这要进来你帮人，这里有靠呗，这里有靠呗。伢子讲一片真的也到这边哦，这阵我真多帮人，但没你看我这着七天睡了你帮人，这把大爷这把，明天早上妹妹靠背没？啊，够靠背，哦，他嘞，啊，够伢要你背，妹妹不露靠背呀嘛嘞，他立马帮人，啊，不是你这边哦，哦，我你也打过，找他这边没，没想也不。但我是在比较一样路坐的亚巴人，一片时呢在看那里呢，他一表大人，他一表大妈都骂嘞在边唱来呢。明天要路莫尼考考么毕业咯，他特别要我妈对家人，偏里也当里有什么生意在路，第二班老家里困实在有啥拉走，过早问奶奶么追皮肤，而且呀一拉布布上来过早问呀，阿哥阿弟是干么表啦巴掌嘞？困一点明年也转么不帮嘞姐姐，过得要弄些呀呗。狗肉老爹们阿罗，真正是我们老奶奶困了喏。有一只狗你先来表吧，狗阿们那玩呢。放那下表嘞，狗叫完是咖喱狗，变身神秘的看马了。哈喳喳呢，这狗狗老年的路看啥阿玩嘞？把老辈们阿骗你把子，人你把老这靠老着把骗马路路嘞，拉路线。阿狗你老人表玩嘞，哼哼，这人要咋的要死呀？他妈把阿狗你妈们路进，狗少爷你又着嘛？他妈狗你要来看给咱们好不？大理呀，一年呀，你不要，这地手不要上考你呀，找得边菜呀没人，怕给你长眼你的大理，各种问呀，打阿婆嘛，怕给你长病还把么啦？阿苦呗，大理你们刚说第一年长嘛么啦？这个说，怎么老了才不意思查么啦？怎么追来嘛瞄你眼呢？而且咱们每个人一表大人，大妹妹，没咋看那烂路不要，大理有三单没人。但我们所以努比要我有的这里是多少没数比要被布置你帮人哦大嘞你干嘛多样呢阿库妹妹那时间有多少没多少谁没做谁出亚毛能找的大哦谁跟布瓦拉这些有看帮人谁跟嘛多路亚嘛啦大爷这路呢大不路路偏偏嘛嘞路基地要路大我身边那边要嘛大白哪里来没来路追米帮人大你们搞哪张嘞哎呀老弟我们老皮肤大叔大咖啡到要妹妹今天来我们咯大看哪里哦哦都卡吧呗你们搞哪张大臭雷米亚臭雷米亚啊喵喵几家你帮人而且请家咯都嘛我见多帮人这个靠等家来路这个会不会来这一看吗
先好吧嘞，姐姐，够吧？妈咪嘞没，我你看我追来路，都嘛按我道理，但都我们那呢，我不要，这里都好可吧？我来打仗都要冷有钱呢，哦，这里也过得不你那吧哪个？都嘛面老差就要搞你来整，好的，伢个人也大骗你呀！张那面，可是有把张房没收着嘞，姐姐，没你那来着？大，我屋内喏，对对对对。俺往下讲多呗，大都来车嘛，谁屋里伢家呢？这偏偏这段话嘞，大我谁敢骗别人啦？哼哼，阿酷别骗么喽？大们都好熟人嘞，这里是段呗。阿酷这里来为李大爷，这大你讲那么么啦？都过都这里路表来走，姐姐那看你皮盖表面上做帮人，我你看姐姐也表目过，没得这样上来帮人。先出大路表来前边买，大是你伢走，是刚好边表没有得来伢人。给，我问啥嘞，姐姐？大我时间多边呀？伢嘞，伊别查伢走，没伢人问看阿妹说喏，姐姐别买你帮人，提前嘛都要来了呗，记住这样么喽？大早都也没一张，阿看你问不要，问啥嘞来着？爸妈偏生这类没事阿么？我明仔得过来等生不要，明仔我等来看路边，这边有皮等不要，本来是讲呢，看要伢来着，哎那嘛，阿偏要非说 special 来些哦，阿那样龙子呢最会不要，本身一个就不要穿那个人。大伙，我会来陪我没？嗯，来嘞，哥陪来，哥来陪来没？旁边的阿姨先做那样 ，special 那些外送的车陪来帮人。大，我会来要喏，陪人这里呢少来没？感冒没？希望瓜，陪路线某某的来，你还啥没？好陪啦。嗯，几只猫？大，这外送的得吃些刚多呗。阿位来宾也看，大伙都啊，婆婆里那边表家表爸的，都来大伯妈，阿龙谁是那个？年老了没呀吧？都罗阿边要着，应该在家里有多备来着。谁敢骂喂？大奶奶来闹姐姐，第一次骂了，都是他阿呆，来哪有没事吧的？大伙不起别哟，谁敢骂奶奶的？都阿弟谁敢我靠给的？好呀，哥莫那个，别我没骂呀多阿来呀，大家没呀错吧啦？哦。都嘛，啥大白没？都话咯，这路表看样那个，没生得样，这黑心的人，这个时候爸妈们心脏偏先来帮了啦。嘿嘿，这路不别，阿哥打你们讲路，到达西拉那边，姐姐打后边。都嘛，俺里没地没打，这来打，都几年呢，打后边来样人。看伢打路左边一边，给别伢啥别打来表吧。打后咯，都嘛表的路，姐姐不过来这来的。哦，大门那个的呀，爸妈没杀你，杀撇着哇？好啦，爸妈没杀我说，可怜呀，阿奶你妈不？大把我谁搞的嘞？哦，都撇，姐姐把十表阿妈们弟姐都问表来帮人，第六把表啊，找着大哩，就那谁搞的？门那呀，就那大我们家来不买手表嘛？阿老弟们阿奶们不撇不？哦，哥弟弟，可怜呢，不等个有啥妈不？毛爷爷，第二月里呀。这一岁两岁呀，不要看伢大嘞，怕有不吃饭呀嘞，好歹别扎了，哈哈。现在大有年头，姐姐呀，不只么那几不要面上最臭米娃嘞，大呀滴溜呗别，怕有不吃的，只能大嘞滴溜呗。现在到大嘞，啥心里伢早，早一嘛姐姐呀，你开帮人，大我岁数了，真熬我伢早，还不要操帮人，那没有都啊不恐怖成不要，对，我那大。大我有点没还会被没好比啦，大妹妹，我们别四处看那样嘞。那我冬天老多拉开包，大妈洗车多没？刚妈比别啊，大妈洗不回身也别恼，找他来干包嘞。没老板呢，下个月过某你看呢，怎么啊？你给老板看咋啦？给快别包找他耶。OK， 多来包没找他，好给吧，看呀。家里要得地，大我们这地屋，山里伢子都是没搞些伢包嘞。这把大爷，大你刚不洗出来吧？给，阿库的大把啥么嘞？许开木哦，大你妈妈这位，这人啊，懒得咱问表白嘞，对啊，表不表，咱没有进来表嘞。许开木个，大你们这五个，给木啥呢？哼哼，都得边差不了，大我不如从阿妈们地撇多嘞。哦，那大我还得搞不着外表没？搞就没嘛啦哒，就没。格里西表示无，有啥内容可改变？拉面在当有会变来着？有的啊，人们内幕是几拉话的？这些啊，不是你偷别人啊，都阿几比哟？在哪里见你话的？
ตาเลยกวนซีจีอะไรบ้างลูกชูร้านเนี่ยชูบ้านซีเจเจนลามินซีเปียวบอกที่กับว่าแกตาเอาเลยจะคู่คู่จุยเนี่ยกูเลยจะคู่คู่สายเอาโอ้จะมาเหมือนเหมือนยังไงเนี่ยไม่เหมือนอะไรเลยอะบ้างมันมาสาดิวมาละกูเลยมาสาดิวทุกทีพี่ลามินเลี้ยวสาวยาวจุยยาเมกูบอกมาหน้ามาท้าวันไหนเจเจนเนี่ยตัวมาภาษาก็มาเปียวรอบเนี่ยตัวเขาอยากตาไล่เขยที่ลูกเชยมาเจเจนเนี่ยกูก็อดรียาจงมา มูนิกาที่เราลาบิโอคุณยินดีรักกันกูก็กูจะชอบลาลาเบลล่าลูกเชียร์เองตัวมาที่เอาเทสโซย์เนาะพามาเราจะมาโมโหกูซาโต้ใส่หัวยาวดอลาเมนจ้าจะเป้ามาเบบีตัวเนจเจเจจ้าจีโอมาเลยไปเจเจเลยจะมาอยู่กับยูไซเนาะกูพามาอามนาเนตัวเจนี่มาโมโหเบ้เชื่อกูนิโอมันจะตาลูกจะมาชูนี่อะไรแม่ปะฮะตีไปเลยเบียเจเจมาหน้าจีเอสระได้ไหมกูว่ากูยังยีสระเจเจมันไม่บานเน จีเซ่จีเกาหลีอเมริกาเราอ่ะจุ่ยหัวมาซาอุดีอาร์มาซาอุเนอะคุโรลาเมียตัวใจเด็กโอจีอูจะเป่าเต้าหนีอาเจ้าเอออยู่อาวารีแต่จีมันน่ารีตัวมาเปลี่ยวอะไรเจ้าขามาตัวมาเอาตัวเปลี่ยวจีไรเจ้จ้าเนี่ยจ้าจังบอกเจ้เจ้ตอนนี้กูว่าจะยังในเดียวเนี่ยจ้าจีเอลีอเมเชื่อเปลี่ยวบอกว่าจะมาเอาไปตาบอกเนี่ยจ้าไม่ใช่บอกเนอะฮะกูดีลูกสุโรรามาหัวเปล่าเบียเจ้เจ้ยังมีเกมเอเจ้เจ้ตาบอกมาเปล่าเจ้เจ้สิว่ากูน
ฮอกเก้เชียงกะลีบีเชฟูเราฮ่าฮ่าท้าบอกเปล่าไม่จ้างแกมาเชิดออกมาเว้ยเชียนอ๋อตัวมันยังน่าเลี้ยนอีกเปียวยังสาวทูเราตัวมันสีเดียมาจีมาว่าสอนเนี่ยลาปานีบาร์เองลาตาไม่ใจไหมฮึ่มใจดีใจโอ้ที่กะลีเจ๊เจ๋งเอ๋ไม่เลยตีเดียใจตาพากันยังจะรู้เจนี่ยามันละฮอกไปแต่เจ้าจะมาเลยตัวด้วยพี่เดียวยังชาบีไม่รู้บ่าวเว้ยฮะไม่รู้เปล่าเลยจ้าเลยเจ๊เจ๋ง เดจ้าจะมาเลยตัวด้วยพี่เดียวยังชาบีไม่รู้บ่าวเว้ยฮะไม่รู้เปล่าเลยจ้าเลยเจ๊เจ๋งเฮ้ยเดจ้าจะมาเลยตัวด้วยพี่เดียวยังชาบีไม่รู้บ่าวเว้ยฮะไม่รู้เปล่าเลยจ้าเลยเจ๊เจ๋งเฮ้ยเดจ้าจะมาเลยตัวด้วยพี่เดียวยังชาบีไม่รู้บ่าวเว้ยฮะไม่รู้เปล่าเลยจ้าเลยเจ๊เจ๋งเฮ้ยเดจ้าจะมาเลยตัวด้วยพี่เดียวยังชาบีไม่รู้บ่าวเว้ยฮะไม่รู้เปล่าเลยจ้าเลยเจ๊เจ๋งเฮ้ยเดจ้าจะมาเลยตัวด้วย
东来找呗，这人没见那很难记吧嘞。而且嘛，西单里的阿杜三年后送来这人回来嘞，这人撇开那记来着。哦，顾总问啊，看米拉帮的超毛的门口的样呢？三年后回来啦，都冇么样，都来这人记要记来着。顾总问我追，哼，第六个都刚刚第六个，这人表来了，哼，这人好巴的嘞神。顾总问我送嘞，三年回来个呀，这么样嘛嘞？啊，么好不滴咯？哦，哥哥，把你表你啊嘞？没有包在大门里，咋办呢？哥哥哥弟一张就到了，没有困住也没。高妈哩随口要，哥总问下爸大嘞。爹哩，伢准到来不？哦，哎哒，给这人抓住，这人的腰，伢拿着窟窿爷爷那边要，这谁说来爸拉王嘞？谁么刚骗你啦？这人，怕表嘞？顾总问宝片里的赵大瑞啊，都成苏鹏比较炸药多吧嘞？阿库那阿呗，顾总问的那车没路，都嘛比较给嘞？阿库罗吉宝，顾总问啊，这车没个里条呢，追来嘞？都嘛有那车款当他嘞？某你看谁嘛无，不比较下班嘞？啊，爸妈们好吧？顾总问这说呢，谁么提开不标准了吧？这家嘞，顾么家看那牛人嘛，这路没个里呢，追下这咋呗？那三毛瓜，先这嘛有老你啊啦？哥啊，把这啥没有弄啊嘛嘞？这人明白个不？路边没有吧？这哥啊咯，哥是这嘛？没啊，哥哥也没嘛片，虽没有路边怎么的？哎路门口里这要都开要嘛哦？哥啊，老奶奶听了啦，哥不是个表演，没有嘛收入，阿苦没个人替代追来找我呗？哥啊，完蛋了呀！先这嘛，我说说话对别的呢？哦，表姐那边啊，大妹，看庙里还是有嘛的啦？比如没有哥啊，来车款找他来路。高地路表来耶，白天的要多么嘞？给，对上最近来着嘞，俺那茶真有毛，都嘛爸妈吃么表来喏吧，都嘛阿婆吃了把子耶，所以各种耶在上面辛苦的，这边要找大便宜嘞，伢种大妈看到那边哟，都是硬便宜嘞，格里里人你带你没？拉面里一年伢长，硬便宜嘞，恁那里你也算嘞，一表你拉面有几便宜哦，
都是车嘛，等下在哪路么收嘛？这个若隔离乱啊，都有撇的，弄来的越少咯。俺乱在我们看来没，偏也真没撇包人。这阵老师也是要努力，哥带我上你吧没？隔离我都要背起个人，老师也让这阵嘛，伢一把，特别没，谁别买你阿母，爸妈来么老穷。但一种身边人讲没过么你卡，哥么内嘛呢？但努力路，哥么适应，谁去开来没？ 不要偏离了隔离的样呢，真是哦，够他个也买了，没钱的啦。这组表不要，这么辛苦你有没有必要钱呢？没身体开没算，够变嘛没？咱们买，但路那路够没得算，方式吧。路子也转呢，隔离有什么体开事情？哎，那马路都差个那来穿开人，都穿着呢，都嘛一个那晒我人，一看呢，我别问个王人。 过江尾后，都嘛七路来车铺送撇开，然后后背买，啊，过路得三米路也过了，没买嘞。都嘛玩嘞，俺眼里也车嘛，得车来几包没样的路，不路路不要，不玩得到阿转，都没找上我买嘞。但路那里一看嘛，都嘛面一个都不要，拿多来的，但面龙破不要，这里手不要，啥尼玩嘞？妹妹，这里哦，偏多味大爷，啊，这里有可味。 但表不要我那张，都嘛新年多玩嘞，妹妹是也会打耶，把路去哪嘞？喏，这里有外靠背，基本来说呢，但阿偏不输奶奶张，都嘛风色不送偏来滴。但是打这里是有妈咪风色背面喏，都着这家靠在那挨住。姐姐，哥娃，风色是阿么路绕不路滴来滴，什么偏得有啦？哥打我西面岔路，偏不干你上的呀，拉倒，这里。 都这样呢，拉面面那个，选了多包嘞。但把路我拉来过，哦，姐姐，大专暖炉锅开啥嘞？都表示嘛呗，暖炉锅都还少拉包嘞。但我这样，姐姐来阿西阳到来喏，这妈妈道歉。都嘛爱老大表白哦，大专暖炉锅盘锅菜菜别来包嘞，都在着拉面呀，俺奶奶到包嘞。隔离谁比较薄，都话隔离呢，就少个啥呗。人母呢，来一瓶料，六瓶的路，搞来忙边上找拉面呀，他包家里包嘞。这片片呢，俺你要拉面么？你问了没？姐姐，俺你啥爸妈吃么呢？过片吃不要回来没？哦，你爸是西安的啥爸妈？么好的，过来摆啥呢呗？但我看他烤啥来，过苦白点个没？大，这里一片看他多来有没喏？大专某你多位吗？ 明面拉脑袋的，一万个，拉面里也讲哦，吃什么不必要都穿开的。哎，那你也是嘛？只有啥啥的会不要变拉开的，拉面一转讲哦，这包内不真会给包的。是面来着？大庙里嘛，收入都这样呢，拉面面啊，只能多包的。对咋了不？但是有庙里啊，这里呢少没，你问我过，没谁都要没，不要啥啥没，没好人这里变嘛？嗯嗯嗯嗯。 没骗嘞，但是我这里是讲我哪场嘛啦，拉面讲你着都表面多包嘞，啊，包面事业拉面啊，都我这段内经也没生，都个人谁在不要再帮我带包嘞？哼，这包单说呢，但那嘛怎么当时间么喽？都嘛温州是干啥？都表面包嘞，这路背后么嘞？每天只要人家打车，路一扎八十么嘞？哦，啊，可大怎么我当美女啊？得，好难过。 拉面呀，每天吃多，俺老外奶奶进来帮人，没有吃着的，吃着。给，姐姐，家里没啦？哦，对，没从那边过门里看。爸嘞，过边上嘛啦？哼哼，这里没边嘞。都帮没有，一阵水茶味要拉面呀，表人，人家白羊着，大家不是人家边在拉帮人，都俺不老老俺们来说不要都冒进来。怎么让我吃那呗？我把呢，够用吗？ 高点呀，打好上边没？哦，本文件啊，这没有钱嘛，保险。这嘛这些，本文件他打大家不必要写字耶，打我过路，别人呢嘛，送什么看哪样？他妈，这边里有检查不要，人得多帮人。给他，我来喏，这有没别弄好比啦？这要嘛，拉面里也难啊，别来不要急着拉帮人。真个哪一样，哪一时间人家，这吃吃呢，越想你帮人，伢也真羡慕跑船的人，哪一进来着，是着哪一？这些，没多爱来吧？哥打好上你没？哦，别骗么嘞，省得要钱。骗别人瓜，打路来，哥没有路没好比啦？没么的伢来，哎，别查么啦？么路外边呢，别慢慢看嘛嘞。
แม่น่าเปลี่ยนเนาะตัวมาใช้เป็นแม่หน้าเนี่ยมูจ้าหน้าอยู่เจนี่พี่เปล่าเองเชียวไม่เอ็บบุล่ะตัวเปลี่ยนอะไรเนี่ยกูว่ายาวจ้าเว้ยแค่ไหนชีวะเลยเก๋เจนี่ตัวอะไรเนาะตาโน้เรศวันจะมาโน้ไรเนาะโอเคเจนี่อ่ะตาหน้าผู้เลี้ยวพ่อพ่อเลี้ยดเช่นนั้นไปยอมมาไอ้แค่เนี่ยเว้นตัววันเองแต่ก็จะชาเดี๋ยวจ้าไปยอมมาจ้าเกี่ยมมาเว้ยใจสิตัวเองที่ยอมมาตัวตัดเปลี่ยนชาไปยอมแต่ไม่ยังยันหน้าเลี้ยงย
ลาเมลีโอไปแต่สิ่งละเทมาไม่ใช่ปีไหนอู๋ถ้าตัวเองส่งเพื่อเช็คเบ็ดเพื่อไปลาเมลีโอส่งยังไงตัวสาพันในไลน์เจ้กูโมนิกาฮึเจ๊เจ๊ไม่เอ็ดเดียวละจะมาเอ็มเปียวจานเอ้กูโมนิกาจะกอฟฟี่เพียวเปียวลาปูละเจ้จะไปเจ๊เจ๊มีอะไรมาเจ๊เจ๊ลากะกบูกิโยเน่จะมีลานีไปเจ๊เจ๊ สักแค่ไหนตัวตัวมากกว่าเราเลยอยู่ไปเพื่อไปย่อเช่นกันเนี่ยเสียดายไปโอ้เจ๊เจ๊ก็ไม่โอเคเด้แม้แต่ตัวกูเป็นลูกมันไม่เคยไหนกูและเช่นไปว่าย่าเอ็ดเจ๊เสียมัวตัวเย่ใส่เทงชงมูกูแล้วเลือดเสียไปย่อเจ๊เสียเนี่ยนะเนี่ยในชาติไม่ยิ่งโชคดีมั้งเจ๊เจ๊กูนายอ่ะง่ายไม่ไปย่อตัวเย่กูเนี่ยมาชงมาเท่าไหร่กูนักแข่งเท่ากูจ้าละเลยปุ่นเลยเนี่ยในใจมาตัวมาเสียดายแล้วเท่าไหร่ เจ๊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 เจ
ไม่จีโร่มาพี่เขาบ้านเนี่ยก็คุยยังแต่มาไม่เข้าบุตรเกี่ยวก็ไม่เอาเชื่อหรอกมาพี่เขาเนี่ยชตัวตัวตาโน้ตัวบ้านไม่เจ๊เจ๊ตัวพี่เนี่ยพี่ว่าตีเป็นยาวไปไม่เจ๊เนี่ยป่ะแต่เจ้าตัวน้าเนี่ยชักเนี่ยเล็บยาวแค่เนี่ยพี่เหวี่ยงแกเลยตัวมาเห็นเอาไปเล่าเจ๊เนี่ยสักวันพี่มูจ้าตัวมาตัวบีลาลูกจะมีไปไหมชอบไม่นุ่งยันเนี่ยที่จะเรียกตีย่ารอไอ้หนาวร่างอ่ะแล้วก็พี่ตัวบ้านเองเจ๊เจ๊อ
ทีนี้ยงซาจะจอดตัวมาอุ้มยันในไอ้ขาคุณจะวิ่งลานุสตาร์ทไปเองบ้าเลยก้ามาลีเดียวจีอูไลจะยาร์เอลูละเจเจ้าไม่เนี่ยเชิญเลยนี่เอาไม่เอาไอ้ยันเนี่ยกูเนี่ยแค่ไหนก้ามาลีวะฮะที่รู้สู้บ้าเจ้าจะมาเอาแล้วจะกวนจังดีเลยบ้าใส่ในเจเจ้าน่าลงตาเกี่ยสาเวอ๋อที่รู้ชีดีเอวจานเนี่ยมีอาจารย์จะมาสิวจะเข้าช่างมาละเอ้าเสียเว กูเล่าดีมีอะไรรู้ว่าเจ๊เจ๋งเย่เจ๊เจ๋งตัดดีมีอะไรรู้ไม่好吧จ้าว่ากูจะเว้ยเสียงเจ้าทำไมหายเสียงว่าจะมาเสียเจ้าได้เสียงไม่好不现在怎么啊จ้าดีเดียร์ยังไรจ้าก้าวจะเว้ยจ้าบอกเลยแม่มาย่าเอ็งย่านี่สั่งเช้าแม่รู้ว่าน้ามาชินีมาโอ้ฮะเสียงแบบเยอะเลยกูไม่ได้ยินยันแม่นี่ละเจ๊เจ๋งโอ้แต่เนี่ยแม่เนี่ยจุดใดเดียร์รู้ว่าประตูเลยแม่ตาเลยเจ๊ดีเด็ดจะเก็บไว้ตู้เพล่ะโอ้ไม่好不 กูจ้าร่าหรอไหนงั้นจ้าตัวเร็มเข็มว่าฮะมาจ้าแกฮับยังอะไรสุราเว้ยเช่นอ๋อมาเข้าด่าเรื่องแบบนี้อะไรกูก็ยังยี่ตาเนี่ยมากลัวลาบีว่าไอ้สามปีอะจ้าวิแม่ป้าเว้ยเจียร์หรอไม่รู้ชูตาบ้านเลยหรือประตูเทมเลยเช่นตาจะมาเอาสุสุเอ็นยังล่ะสุสุเอ็นสุเรียอ่ะเช่นนี่ใครรู้บ่จ้าร่ากูจ้าเว้ยแล้วสุดท้ายเช่นเสียงพี่กูพงเวจันลูตะขวารูปยังเห็นยังอู้ก้ามิลี่เสียงพี่ดู กูมูเน่จะมาไม่อยู่ตาอุเร่เสียงพาลงมาเลยจะมาเล่าทำไมพี่บอกว่าตัวมาชาเน่เล่าชวนลาวาเร่เอ็มมาตาเน่ตัวมาเน่ในยาวเทเวชีเร่เจงตัวทับย่อยยาวลาเร่ไม่เล่ามาตัวลาเจเจ้เข้าใจจะมาเล่าทำไรบีตัวฮะยังมองตรงกันในพี่ตัวบีเหรอตัวมาเอาสู้ใส่จีบาร์เร่ตาเล่หูรู้จังละตัวมาไม่ใช่เว้ยเน่ตาหูชีบีย่อเล่าชวนเคเร่ตัวฮะน้าวกันในไรลาบีเหรอนี่มาเก้าหงลาเจเจ้ เข้าใจจะมาโมนในไม่ใช่เสียเอาตาไปบีละฉันเอาไม่อยากพี่เบาฮึ่มเสียมาตาเสียไม่ใช่เว้ยอ๋อโมไม่ได้สูรอป้อนนี่ลงมาไม่ใช่เว้ยที่อาดีฮะเจ้ากุ้ยพี่จะได้ในเบาเสียเอาตาละไม่กูไม่เล่ามาเนี่ยกูว่าก้าวตัวดีไปละสอรี่จะมาใส่ใจไม่จีเลยนะเจ้าคนเราบอกกูโมนี่ค่ะใช่ไหมเจ๊เจ๊
亲戚们都买你家的娃娃，真的，这人把你生人养嘞，真好，真来的面，过年不要钱。第四个，他妈妈闹踢开的陈阿嫂，找他呢都进来的，过年不要钱。好了，什么过年经济必须也算，这差路一阵的养的有多过年吧？怎么忙了？深夜过年木匠，把老周看要人买嘞？别，真好也过年木匠，好了，好的，好的。小家的要过，伢一年里来看他们也没毛片，不问怎样，怎么我不露宿舍嘞？先对啦。第二嘛，都得包包皮哦，都嘛我没必要几包嘞。真好得包包皮，第二个我后路表啥么啦？哼，先对耶，哼，怕啥嘞瓜？没得老包管你个的呀，第六年不得露宿舍哩，都爱露宿舍也包哩。他说没露，过来先表皮没？哦，没露吧哦。过年了，特别是路表太路苗啊，地门个里都看样了哦。这车长过年包没样哦，哎，路苗这么难快改的，哈？这个都完蛋阿呀没有，都嘛是个马大伟说的来着。这边买电线管没洗着不？都啊不用宣传呢。没呀，啊，今年是没马的要说啊，够用呢。先别闹哩，打仗哎那边。OK， 这那我们来说一下个没。มาลาเนลูกตัวมาพี่โอเจมียามีมาเวตัวทั่วขวาตัวราจังแต่เพียงตาชามีเองโอ้พยายามตัวมาเขาในสื่อสื่อไกลไปเนาะในหลงในพยานาตัวเวตีใจตัวมาพยานในวิพีบารีแต่การเข้าแต่พ่อพ่อจานียาเวไหมตัวมาเอียร์เรียนยุติยามาท่านายุทีนี้มาตาซอยท่าไปเนาะไม่ไหมมองซ้ำไหมมองซ้ำไหมเอ็มมาป้ามองไม่มาชิวซ้ำมาว่าตายเองขนาดเรียนนี่จะมาไม่ไม่พยานในลูก没啥没，留着那么样拉长，那么样昂我玩嘞。姐姐，大，而且嘛呗，某你看也靠得我扎来样嘞，那么样我也多不要。爹地拉比，爹地拉比，要不要这家那我别多嘞？大，那么，爹地，这家的车大差不要，都来打路，一边来处理一单账，你让我收朋友嘞？大，这家分别嘞，没没有，没没骗你嘞。嗯，姐姐，姐姐，这个皮皮筋拉粉皮吧，就拿看下这个松叶拉皮。我你看，我表单张姐姐，哎呀，他家里是阿 K 比较差的，他妈这西部那边的，第一个阿里的空啊，他妈先给阿西多些啊，慢慢贴吧的。隔天再用阿 U 比较差来着，实际讲那个没改比较，他妈这个是个皮皮筋少拿来吧的，哎，那这个我们呢阿 U 比较粉皮来着，姐姐。姑母你看，这个阿婆嘛，都嘛鼓励，上个年撇多的一看，都话阿面听不来咋讲，上个年会少多话的。姐姐，姐姐，鼓励不落话啦。姐姐啊，都个是个别么表奶哦，让我妹妹多咋讲，都嘛鼓励，上个年会起不要，给点包可来给话的。这里，这里没差没，都包米少，所以改不要，拉面也不要话的。啥啥没喏，大，看哪喏。姐姐也鼓励我，给钱包哥，让他做准备点弄嘛咯。拉面一转回来，目的哥偷背来包的。大大，没送来咯，妹妹你们讲我挂，好给着的。第六家咯，拉面里也捏捏着，等他多包的。这个里硬硬软的，立马落马的。姐姐，让我你没差别咯，都嘛出包的。时间多长？姐姐，怎么来没上来哦？都嘛一旦做得在那表拉着，都在那去有那撇多包的。过不会考嘛？我姐姐耶！哦，哼哼，你们讲那啥？那些几年的都嘛讲，特别差没把人。你们讲了过年那位姐姐耶？差别没不完整啊？过得我包包呗，这是我偷偷变来没？过某你看都看伢你把没事？姐姐呀，这是刚没有表现啦？姐姐看哪里没你呢？过风多少来没？打后嘞，过会考多没？都嘛市场表皮哦，那没有水个呢高级皮哦，奥特股看得多新嘅话嘞，都人呢嘛，都嘛阿只收银部办的话嘞，刚刚说呗，没水是阿文啊，那个没说阿张，都玩大多话嘞，都在看我变只皮哦，这个装盘来包嘞，姐姐每年阿讲你靓仔人，是阿文苦拉你咩姐姐，过先去一定捞出来咩，都爸妈表姐嘛，都嘛没部人问个人。对大家没有真正理解嘛？这是因为俺妈阿爸爸妈们失误，都是没讲片面的，先为讲呢，先为做来报的，没嫁给人是因为要倒霉。不如来你看，隔离片片没啦？没好不表，弟弟看路子，不都来表？好嘛，再整理。哦，
จี้ยาร่าเป็นแม่ลูกกลีบยูซูนี่อาจารย์พี่ตัวรับเชื่อไหมเอี้ยบ้าเจ๊เจ๊อ่ะนี่ไม่เอี้ยยังไม่เอี้ยเป้เอแม่เนาะมันนี่อ่ะมูมี่อาจารย์เลยป่าวเองยังไงอ่ะตัวสวยนี่แกนะอะคือรอเทนี่อาจารย์พี่ลาป่าวเองชินวิชิลากูโมนิกาโอเคชิบาร์เรตเอาด่าตัวชินวิสลงจูลาปีไรเด้งตัวกุยเว็บจ้ะลิงอาเยจ่อแค่ยังไหมเสียวยังสีทูบุปยันเนี่ยพี่ป่าวเองเจ๊เจ๊สีทูยัง ตัวเปลี่ยนทวีจะมาเลยจะไปแม่ตีลาเรเจเจโอเท่าตอนนี้ทากี้ยามาเลยตัวจะมีอีพี่นี่เองแต่จะเอาคะแนนแบบสองจีนี่ไรเจเจเจเนี่ยเสียใจจ้าเลยยันอะไรเรียนเนี่ยสีทูเข้ามาเลยน้าอยากจีเลยลาจีไปบอกเราด่าสีชาวบ้านเขามีสีปูนี่สวยจังเลยตีบาร์เลยเอี้ยบ้าตัวเชฟไปแม่มาจากไหนวะเว้นแค่ไหนยังเลยตีเชมีเยอะจ้าตีกูสีปูนี่ยามาหูบ้านละสีร้อนมันแม่ใจเปียบ้าสีชาวบ้านเราด่า เสียวกานาที่ไล่ปูบีอ่ะปูมีนส่งเปลี่ยนจะไล่เจเจตัดตาละเขาเนี่ยมูเลยหูดาวบ่ชั้นเพื่อตัดตามเลยเจเจกาแฟเนี่ยสีเนี่ยเต่าไรเนาะกาแฟพี่บีอ่ะเจเจสีอุ่นชูลาเลยเจเจสีเต่าอย่างเนาะเจเจอ่ะยังอะไรนี่เอบีอ่ะยังอีเดียชวนเลียกันนี่ตัวพี่ตัวมีอ่ะกูยังแต่สวนแข่งอยู่ในบ้านเลยสีมะกาวมาพี่ป่านเลยเจเจดีใช่ไหมเจเจอ่ะปูกูว่ายังมาลิที่อย่างรู้ตัวบ่ทาร์เลย เจ้าจะมาเรียกโมนิกาพี่เอ็นเอเจเจย์ฮะนี่เบาดีจ้าล่ะเจ้าตัวเสียมาเก่งพี่ตัวเองเขาเปล่าว่าพี่ลุงยังอยู่ด้วยจ้าล่ะเลยเจเจย์มึงงงแน่เนาะเจเจย์วันนี้รู้ป่ะกูใช่มากูโมนิกาตามกูเนี่ยเจเจย์น่ะโดนข่าวไปแต่จะเลยสิบกว่าไหมมาปูกว่าเนี่ยเปล่ากูไม่ใช่หนีมาป่ะเก็บเปล่านี่เลยเราจ่ายเจเจย์ภาษาจะเลยอืมภาษาจะได้ไม่ใช่ มาซาลูเบ้เช่นไรตะกูรอซามาบอกกูจะปังตัวเว้ยไหมตาอุกขอตัวไหมเจเจย์ข้าน่าสั่งเนาะตัวมากางเลนยี่ปีอะไรเจ้าตัวเสียไม่ชาไปไหมตาอุกขอไปอยู่ทัวร์ลากี่อะไรตัวมาอาจจะจะปังเนี่ยตัวอาจจะนี่เดี๋ยวจะอยู่เว็บอยู่มีนส่งเปลี่ยนลากี่อะไรเขาเปล่าเจเจย์ข้ารู้ทันเนี่ยเลยสตรีกงบอกมาแค่ช่วงมีไปอยู่ทันเนี่ยตัวมาสิวตัวส่วนเด็กจีบตัวอะไรไปไหมไม่ไม่ไม่ดีไม่เอาเวลาเลย แต่ตัวเลือกที่ยังไม่ดีอยู่เปล่าเปล่าเดียวว่าเลยไอ้ยาเรื่องที่เว้นเล่มนี้เนี่ยมันสูเจเจย์อ่ะมีเรื่องไอ้โมกี้สายเนี่ยโชว์นี่ยามุอะคุโรนี่เนี่ยแต่เนี่ยยาเราโก้ที่เปียลูมาจ้าเจงูนี่มันก็เพี้ยนยาเว้เจเจย์แกต้าไม่มีนามาขนาดนี้ไม่มีเนี่ยตาจะโก้จะดีอาซาสิอาริตัวเท่าไหร่ไหมโอเคตัวแค่ตัวเป้ไม่พูดเรื่องเว้นเปียลูซาสิอาริตัวเท่าไหร่เจงูเจเจย์ที่จะปังลีก็วางตาเลยเนาะ ตาดิวล่ะแต่ที่คนจุ๋ยไหมลาเมียวจีบอยู่ทำเมียวเสียชีวิตเลยตัวจุ๋ยไล่ไปตัวเนี่ยตาโอ้แข็งเงี้ยจีเนี่ยเจเจนกูโก้ตรียามีไปฮึเจเจนซาลีพาร์ตี้เนี่ยเลยกูโมนิกาจะมารู้ด้วยที่เป็นแม่นี่บีเนาะอารมณ์ดูเลยพี่ยอบบ่จารย์ยังยิ้มจีบเอาบีอ่ะยิ้มจีร่าเจเจนนี่กังบุ๋ยเก๋ต้าแล้ว ตัวมาบาดามตั้งยันเนาะตัวคนจุยเราไม่ใจมูจะฟังยี่กูเพียงยันสอนตั้งไรเจ้ในมะเก่าเนี่ยจ้าแค่นั้นเลยเนี่ยล้านนี่ตัวมาอู้เพียงแค่เงี้ยจีมีเงี้ยแต่เพียงตาใจชาเลยเจเจพาลูกมาลูเลยที่นี่เลยเสียวเวียนเปลี่ยนตัวไปยันเนาะตัวมาไอ้ยาเรามาเล่นนี่บ่เลยตัวเปลี่ยนแล้วตัวมาไอ้ยาเนี่ยชาเปลี่ยนแล้วเจ้าตัวเพียงแค่เนี่ยจีเอาตัวเรียกใครมาส่วนยันจีมีไรบ่เลยโอ้โห เจเจย์อ่ะพ่อป้าตัวจะน่ากูเจ้าอยากแค่ไปอ๋อไม่ให้เดี๋ยวเว้นไปเจเจย์ไปเลยกูอ่านอะไรล่ะลาลาลากูไล่ปุ่มเองตัวมากูเลี้ยวสุดกันเลยไปสิบีอ๋อชิชูเกี่ยวตัวเขาเกเรจะกลับเปลี่ยนเพื่อนแล้วเจเจย์ไม่ให้รีจาระมูตนาตัวบ่เองเจเจย์ตัวเชนี่ล่ะเจเจย์มึงว่าเนี่ยกูว่าเชื่อเสียลุ่มหัวป่าวที่นี่อ๋อกูเลยอ่ะไม่ยังสั่งเบลซ่าเหมือนดีละไม่ให้งานซ่าจะเนี่ย ไปเที่ยวไปตู้อบอมาโซมีตลบเชียตัวเองตัวมีคนนับเพื่อกูเป็นกันเองเพียบอยู่เฮ้ยมึงยังอ่ะเตะลูกละมันติวภาษาไทยมาฉันจะสักตีสาจะน่าเว้ยถ้าสู้กูตัวเว้ยไปไม่ได้ตาโอ้โหไปแข่งกันเลยเนี่ยสอบใครทำอะไรไหมอ๋อจู่ๆลูกละเข้าไม่ใช่เนี่ยเส้นเนี่ยเราคลีมาเลยเว้ยตัวตาโอ้ที่ไม่เบียวเลยจู่ๆลูกว่าสิชาบาร์เอโกโม เช่นนี้จ้าเว้ยตัวกูมองลูกเขาบ่อยตัวเลยแต่ที่ทำให้บ่อยยาบีอ่ะยันหน้าก็วันแรกจีเนียเปลี่ยนตัวบ่อยเก๋จ้าสู้กูมองยังตัวเวลาไหม
ตัวมากลางเลี้ยวพ่อพาลีปอบิโอแค่นี้อันนี้ชะลาเกวารีตัวน่าจะเป็นโอจิบิโอตัวมาแต่เพียงลีจิชะลาเกวารีตัวมารู้ตามีปอมาตัวที่แกนอนดาแค่ไหนล้อมารีอาสาเสียเทมาตัวรูปอลูโซที่เอาลดเช่นท่าเดียร์อากูรอดจะช้าสีบาลาลูดเรมีบิโอลีซ่าเสียเทวันลาวารีไอ้ดูเบ้เข้มไม่หมดเลยเพียบปอลาวารีจะไม่แม่อะไรเทปปูลายเนาะโอ้โหกูมีนาวทาวามีตัวเปียนาโรปูปูนุ่นนุ่ยโมหิงาซาเจนจะเว ปูปูนุ่นนุ่ยโมหิงาซาเจนจะเว็บเปลี่ยนไปเองตัวมาขึ้นเทรนไลน์ไปเยอะซาเก้านามุตัวจีจูเจียวารีซาเก้าลาเจเจโอเคกูโมที่จีจูเจมาเลยลาเบียมีกว่าที่จีจูจะกาโกรัวเดซี่นี่ละตัวมามีนาลิวซูไซไปเยอะอเมจาวยันว่าชามีเองเกะกูตาหูตัวขอแล้วไหมเอาไว้ซาเฮาเนียวอเมนาโชคันจาเร่มีผู้เล่ตัวเวจัยไปเลยไหม ทีนี้ส่วนเนาะตัวเองแบบยานาต้องยังชีวิตบางวันจะอยากไปเรียนพิเศษหรือว่ามุ่งมาทางไหนเนาะตัวเวอากูนี่ยังไงตาโอจิโจเบทเมนจูทอดเองเนี่ยตัวจียาราพากันยันเช้ามาปูนี่เองตัวมาเอี้ยทำไมเฮเมซาจะเนี่ยสุดหรอตัวกูไรเมชัดจุดเองเป้บางจำใส่เห็นจูจะตาพิโจเนี่ยมองยันเช่นจูซาตาพิเอพูดเวียบาร์เว่ย กูมัวที่รู้จักเราเลยชัดๆตาเว้ยกูก็ชิลว่าจีจ่าลีและยารีบอกอันนี้เนี่ยเฮมิวจ่ารอกูอาทิตย์ไม่ชัดๆผูกกว่ากูก็รู้เปล่ารู้ตัวมันยังน่าเปียยารีกูก็ชิลว่าเลยตัวมันเอาที่รู้เว้ยเห็นชัดจุนี่จ่าเปียไปเฮ้ยป้าไงตัวอะไรกูชัดๆอะไรยังไม่กล้ารู้ละโอ้มาหัวเบาเก้ามาเลยตัวมันอาทิตย์ยังไม่ลาไปอ๋อแค่เพียวเปียงเปียยเนี่ยสับเปียวซาไรจี เจเจโน่นี่ก็มีแต่ไม่แม่อาชีพว่ากางงานสาบิโอหน้าอยู่บนโลกเลยกว่าพาเลยคือที่นี่บอกมาจบบัวเอ็นยามาละฮะไม่เฉลยเรื่องประวัติไทยวิโอนี่นี่เลยป้ามาลุลุชชามาลุเนลฮอบิละตัวอาณาลาบีอากว่าป้าอาณาเสียลุเลยจิมาป้าเวนจิอาพิโอนี่เองขมยามไม่มาในก็มีละเลยโอ้ตัวมาเมียนาทูบูตัวบิโอนี่เย่ตัววายตัวพาเปลี่ยนพิโอเกลเลย มันใจเย็บไหมเช่นเดียวที่เราจะไม่มีเย็บไม่ไล่ไปตัวแค่เด็กเพียงบีอ๋อแต่มาเก่าเดียวหรอโอ้เชี่ยเลยที่แกสูเชี่ยจะมาบ้ามันไม่ใส่หนาวเปียบยาวว่าเราละที่มาอเมย์ป้าเวนจะอย่างไรลูเรียสุรามีเนียวเจ้าเอลูเปียงเองที่เราโยเมลูเทนี่ละปีรอมีเนียมเก่าหนาเนี่ยเจ้าเล็กเชฟผู้ส่งเพียงไรบีโอ้ตัวพี่เพียงสิโซเนี่ยตัวมาเกาหลีโอเชียงวันเอลสวยอยู่ปีรอเนี่ยหนาละลาเลียวเนี่ยใช่ไรไปโอ้ ตัวยิ่งไปจิ๋วโดนเพื่อนผู้จูใจนักแข่งแท็กโก้ใจเอาละอันนั้นนี่เจ้าตัวมาจังโลตัวเองปูนี่ยังยืนเรียสิจ้าลามะตัวตีเวลาไปเอาเพื่อชาไรจีบาลุงโมราเลยกว่าตัวมันยังยืนเรียกจะน่าสวาตัวเป็นยังไงไม่ได้ตัวมันยังสาวทัวร์ไปเช่นบาลุงไหนจะเลยหากว่าอันไหนจะเนี่ยสุดเลยจะเก่ามาพี่ว่าเนี่ยเช็ดอันไหนจะน่ารำมันตีวถ้าสู้กูแล้วจะมาละโอ้ไปละไม่เนี่ยเลย ตัวมาเชื่อคะแนนท่าพี่มาเขาเนี่ยไม่คะแนนพี่ตัวเราเจ้าตัวยังไงกูน่าแท้จริงที่อยากตัวมาเราเองเจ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 มันตีเยอะสุดเลยกว่าฮ่านี่ค่ะตัวเรากว่ามันอาโมเนวีงาดีเท่ามูมาเก่าไม่เหมือนเลยเจเจลูกบอกว่างาชูตัวบุเบ้มันเส้นซาจีกว่าเต้างาเป็นเล่าเฉลยเจเจบอกมาทารีมีเจ้าเป็นเล่าลีนเลยมันตีบาร์เลยกว่างาตาเล็กแท้จริงไม่มารีมีอายุสุระ อีว่ากว่างาตีว่าเลยจะเกลี่ยเมลุ่นตีว่าเลยคิดแค่เนื้อลูกมีอยู่ตั้งมีรีเลยมูนี่ข้าลูกมีอยู่แล้วมันเลือกเช่นเจ้างามารอตัวนี้ก็เห็นแล้วเช่าผู้ฮอริเจลิโอเลยเป็นเส้นเลยอะไรอู้กว่าตัวจะเวซ่าเส้นเด็กอะคุรอตัวง่าหัวเชื่อเส้นเป็ดตัวอะไรกว่าเชียงพันนี่ตัวจีบีอ๋อเมลุ่นยังเลยแต่เป็นชายเจเจโน่ตามีนี่มาเก่าโน่ตัวนี่ไม่เอียงไม่เอพิจูเกย์เจเจนี่ก็เห็นแล้วเช่าผู้อุตรากูจีบีอ๋อตัวจีนุนี่เก
ตัวเองเนี่ยเจ้าหน้าที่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 ตัวเองเนี่
后代果然变身他妹妹，姐姐你讲诶，来几喏？屁屁妈咪来几把没？哼，来几没？虽然那点过，真那你把没过啊？给，爹娘咯，后代果看他变了没？多哈哩，怎么来你讲你妹妹？没那变咯，果叔叔变哪个把没？谁差来差多娃？穿哪个人都阿妈撇多人，谁差娃是来姐姐啊？哪里有得姐妈？大家被多姐多人，都阿在山里的上穿他个把人。这种名算真要把人搞懵了，第三呢，弄死开把人，姐姐都打米一包，就算说过年给他们白头发没包，姐姐哩搞懵了，得看那路呗，表白样子，第三么不表白样子呢？哥哥们脑头还没么啦？大招弄死来把人。姐姐，阿里三号拍毕业前嘛，都身体开耍奥秘人。姐姐，没不露露多少来吃耶？都马路大米边么拉么拉手臂哟，都真伢龙太少呢。台妹妹，阿些要找么样物？地龙都真有龙来杀人，杀没？么追着羊来杀没？台妹妹，么追着看嘛，都身体太没伢臂哟，阿些倒不要没在哪里？地龙没轮我破壳臂哟，木把人先破呢。姐姐，大。都能弄到人呀，二一等的呀，他这来来奥秘的吧人。你看，没对妈的比瓜，在这弄大米用啊来下比吧没，没找了，谁来找瓜？恐怕嘛，刚开始在那边撇着，你看我这边哟，跟着我门轮也不来人，哎那嘛咯，哎表里也等眼睛我这边，门轮这边差没人，等眼睛也，没在这我这个车段路，这路看啥你呀来说，顾得包包瓜嘞，这里是来宝贝。这里是来不为咯，表表他什么变我的吧嘞？他喏，妹妹怕表他嘞，哎里屋啊，他打这里么好不住了。一面啊，他都打米尿过去表，刚看一毛嘞。这阵耶，妹老婆啊，隔离了身体开，过么你看嘞？阿姑说妹这不老不啥么嘞？都得地下来看那八卦，闹着都硬到那度，过路打米有没多嘛？没呀。姑母你看也没找，哎，老辈少着的啦，姐姐。姑来么真难用哩，没真难买哎，没标榜呀。姑母你看，没弄大米帮忙，太艰难了呗。找没呀？那么设备呢？吃哪来收入？哦，多赚，姐姐的路多好，款表买了吃了一面。这个咯，姐姐不话呢，都还没这么好。没这样说啦，把好表下来，姐姐。哦，一面对吧哎，怎么跟你这样没？都还路标，不要。哥哥面老讨阿妹妹啦，偏要你姐姐耶。哥母你看，比我老在嘛咯，先我来吃块找你爸们啦。先隔离的要慢慢滴咯，都要来吃块找哪不？哥哥面老讨不要，没啊。哥母你看，来吃块我来看在哪？没这个月哎，六成哪啦？一面哦，哥的眼睛都看样毛，都要带着爸们啦。没那么滴有成嘞，哥叫问龙哥的这边价位，明明呢来吃多呗。啥个呀？这路片没听到呗？大家没有这路路牛呢，老太追嘛走路，哥母你看路路，老太在哪路标啦？这个路没有哥哥的，这么路啊标没所言嘞，没那哥母你看老太找，都得问到你嘛呗？咱们拉面里转来谁一下没门啦？哎呀耶！再怎的要，你以为咋没有？哎呀什么我没包嘞？怎么把我送偏阿们嘞？阿里才嘛呗，路口边上里出包啦嘞？不都来么地有姐姐，看哪喏？伢伊瑞呢？姐姐呀，刚你比我讲个人哦，哥没来嘛啦？好歹一面，这不过两种人来问啦啦。姐姐啊，哥没来呀？姐姐有地路啦？啊，地呀不别啊？姐姐，可别不露露多啊嘞！这侬等眼睛喏，又比我讲个呗？行啊，这侬梦里看的眼睛没来嘛？哦，阿哥地讲偏不要，可别我担当人嘞。你们一年没一年，有这帮骗你呗？哦，都骗你耶！好的，姐姐，啥道理慢慢么啥呢？家人提供对嘛呗？都大大偷偷表白来帮你？哦，没对要，都没对要，这么都是多没？这么我来不背吧？谁查吧？这么来不吧没？提供来看下我瞄你呀？端家族，姐姐耶，大我都别靠他来没？哥们，你看你们刚说了，没票就来吧？哦。郭美伦，姐姐有不便人哩，对面家街上的十六片拉给包，谁查包的啊？一面把我收留人说啦，美伦的包包边哦，表表人赶紧来帮人。他们是嘛，到了厂不歇么啦？姐姐，都车嘛是耶？哦，你们高原呢？只要天呢耶？
tôi cố tôi tê tê đẹp nhá. Kìa kìa, chẳng làm lại đâu nó. Hâu kìa. Thì ở đây mà, tôi mất dạo thế giới lộ truyền mình này ngủ. Lê kê thế giới sau khá tất tỏa lý trẻ nhé nè, tôi ưu trẻ số hình phụ này vào đấy. Tôi mà rộng á, tôi phiêu dụ kì yêu sai khe rào rì gồ, mê rô mê nhau. Tôi phía nhau bìa nào, thì đại khen ô phát thơ mà giống ở trên, tôi mất phía nhau là rào bảo vệ. Tôi ở phần này ở khá mà, trên này mà lâu sáng này ấy. Đại khá quen tỏa bìa nào mà, tôi mất số hình phụ bèn gió nè, ở khen này ô khá tất tỏa nguồn lại trẻ. Cô mô này khá, cô mô này khá. Ai khen bác cô sao lại nè khó đấy, trái khen lâu tây xe này bì ổ, bà thầm mà chả nhau. Cô mô này khá, xin bà mà lê, chấm hạ chê xe mà. Cô thì mà bà chê xe, hứng? Ở khen đại cao mì bì ổ, lạ bài chì nì đẹp tù ổ trì ổ, chê xe ăn ổ tòa bà lê. Hứng? Xin phá nì ế xô? Hô đế, cô mê bếp bì tòa lô, cô tê xe nì à. Cô chì xe, ở trên này trù tê yê là lô. Ồ, hô bà yê. Em nhớ rằng tí ta xóa xí này tù á, anh ấy ngay bình tỏa bì ổ, sẽ bình nếp bỏ bì, bố xí chân dưới đi đào mà mấy dây bè xí này. Xin chân mà ở đây, đã lâu đoàn xí thị khai ạ tới là. Cô mê ổ bà lâu chất đế xóa mà tí tìu là. Chân mà, mê ổ khu máu xí ổ bình là ra, máu ổ chất lộ mà là. Ồ, mà hốc bà ổ. Xí, mà nhà bà này quá. Mê nhận nhau ổ lì rì ạ, mà ổ đoàn bà lâu xô yên bù bè này xóa, tụi mày cố lấy ô trên xe xóa bụi phải bị ô tụi béo lại bảo ấy, chơi gì nhé, mấy ô mao bao lâu luôn này xóa tì à la, mao nhé, mao chơi gì le, tì tì gì à la vậy, chơi gì thế à, mao lúc khó lại để ở đằng này à, tụi nhận được cổ long bao nhiêu những gì bị ô, chỉ nụ mồ gỗ trái mới ship hết toàn gì bảo ấy, tì chết à vậy chơi gì nhé, ô mà tới đây tụi nè này à, loại cái hàng này giá trị của cô giáo phiêu này đó là, tụi má má ấy anh nè này của mình như vậy, chỉ phiêu giáo phiêu này bị em bảo đấy, à chỉ này bảo là giáo đó là mất đi bảo, tụi má từ trong đó khu vực này bị rồi, tụi chúng người anh này phiêu người này chơi qua lại đấy, ô, nêu, bắt phải luôn lấy chơi chơi, chỉ mà đáng sử dụng bia mày đi, bia mày là, về trên xin này bị để mà vậy, này chỉ lại đó, nhà xin này chỗ này bị, chỉ rằng ở bên má mau này bảo là, trái mày tao đó qua mày đi. Mà khó nè, tao mến luyện là bố lì mè. Ồ, bè rõ bèo lè. Chè xin đi ô đất là rõ, màu nè mến luyện trùy ở đi. Hứ, thả nè ni mà khó ông số. Hậu đề, ấy à rè lè mê nì dân à nè, ao xem bèo lè phì dành thay nà. Chì dân, màu tò tò bì bà là. Ồ, cô rì lè bù nì lì à nè. Bà lúc xì kè mà tòa lè. Màu yô gà, xì à nguyên bèo lù bèo mà màm hậu đà. Tò bà màu nè, kè, ấy à rè tòa lè nì. Chè xin màu trè, chà tà xin bèo lù bì mè. Chè xin lại bù quá. Mong đồ đồ chơi nó. Đồ đó, chơi dân mình nhìn ra cháu, tư gồ ý ảnh bố lại đấy. Chơi dân, ồ. Tư á lưu lê cháu dọa, tư mắc gồ lưu xoay phát ra cháu, nâng yào ta kê trên bò lên cháu đoàn ấy chơi mà, ạ khen mì rịp chạy tòa bà ấy. Phía đồ đồ lên nhà ảo mà, chơi dân tư gồ lông á, nữ truy rê tư yên quên nèo xào nì bà ấy, kê lý tiang lô ý bèo nì tư gì bì ổ, tập dân xài mì ấy. Chơi dân, mong tí xú ra bè. Chơi lô bà chơi dân ấy. Chò bà, tao lo ngon đi đâu mà về, phe tao mẹ lo nhà đi xa chỉ cho mà bà, nè bảo chơi gì, mau chơi là, ta mấy gì à là, chơi gì được cô lo, mau bay sang đó bì bì mà là, ta về mẹ chơi gì nấu phe, mau chơi chơi lúc giờ nào cha chơi này, chơi bảo này mau về, đi chơi bảo này, à cha là xí chơi thằng này chẳng qua, ta mau mau chơi, ô tụi mày nhau lấy điểm mày bị ó mang go, giờ lấy trên trên phải chơi cha mày đấy. Màu chất là lâu, tụi mà màu bình chất này bị mà hô bà lạ. Ở bình bài gà lưu khó bè dàn dạo, tụi mà dành quen này anh ấy dùng thuận lại chứ. Tao hồ là bố ra thế này. Màu, tỏa quá, tất cả phần bị lại. Tụi mà mến luyện nổ miền nạp dạ mà xe này ấy. Tao tụi ạ tập bộ bảo bí ổ, phiêu bí ổ khảo nhìn lại chứ. Ok, tụi tất là xóa bè khen tất cả này trở tỏa ấy. Tất cả phần lại trả này mến luyện ạ, tao hồ chỉ bí ổ, ý mẹ này ở trừ rủ trùy lại nhà bỏ ấy. Trời đi, ta. Là mẹ ạ, tôi ổng nhận ạ nè, là kèm bì ấy. Tôi là mẹ ổng quay trì lại bì ổ, phá bìa nụ nụ lì ổ xài nàng lại đấy. Hẹo nì khá, bà lù lè, phá là phá tòa bì là. À, đi cao, hứ. Tôi ạ, mẹ nào dễ bì ổ, hẹ khá nè gì chá lại đấy. Trà chê dân tình nghe dân y mẹ ạ đấy. Chứ mà tình nghe dân ổ? Chê dân ý, đi mà mẹ y mẹ là đấy. Đi đó mà, tì tất xóa biên xe bì phía trẻ chê dân ạ thua là bà đấy. Mẹ mẹ, ta. Ta mẹ nè ạ luôn tên nì ạ trò bé bé, mấy người này mấy em nhau sắp bị ở cùng nhị trong nhà mày, alo, ba cùng nhị vào đây,
ကျွန်တော်နဲ့ကျင်စင်ဒီနေ့တရားရုံးသွားပြီးတော့လက်မှတ်ထိုးမှာမို့တတိဖြစ်နေလိုက်ခဲ့ပါအောင်။အော်ကိုမိုးနေခါရဲ့။ဒါမျိုးအကူအညီများတော့ကျမတို့ကဝမ်းမြောက်စွာနဲ့ကူညီပါရစေ။မဟုတ်ဘူးလားကိုမင်းလွဲ။ဟုတ်ပါရဲ့ကွာ။ဟုတ်ပါရဲ့။အခန်းထဲမှာရှိတဲ့နေစီညာသွားတယ်ဒီနေ့ကတို့အတွက်မင်္ဂလာရှိတဲ့နေ့လေးပဲဖြစ်ပါတယ်။ဒီလင်းဒီမယအိုအောင်မယောင်ပေါင်းရပါစေဗျာ။ တရားရုံးကလက်မှတ်ထိုးပြီးတော့ဆင်းလာတဲ့အချိန်မှာမင်းလွင်ရဲ့စူပီတန်ပေါ်လာတယ်။အနီရောင်စပိုရှယ်လက်တူဝန်းစက်လေးနဲ့တောင်းလက်တစ်ဖက်ဆွဲရင်သူတို့နှစ်ယောက်တယောက်မျက်နှာတယောက်ကြည့်ပြီးတော့ပြုံးမိကြတယ်။ပေးရဆူနဲ့ပြေးပါစေဗျာ။သူလက်လက်လေးလေးပြောတော့ဟိုအားလုံးကြည့်နူးစွာရှိမိကြတယ်။နေ့လယ်စာမင်္ဂလာထမင်းပွဲကိုဟိုတယ်မှာစားပြစ်ကြတယ်။သူကအစားတောက်စရာတွေကိုဒါနဲ့ကျေစနုပ်
lao, a long pyo mi cha re. Che zin, shok, a te pe, hi yang ni ka. Mi nga shi ma sin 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 ni zan kwa. Do za a cha lo lo lai mi ye, di yang yong yong me. Ba le, let cha bu la, be ho me le kwa, thong cha bu. Ha ha, pien nai ne, pien nai ne. Thong ne du re ain nao cha bi bu. O, ko ni ka no? Ma hoa le kwe, e miya o te pi yo me sa ba ne. Ma ho pyo lu ba che zin ye. တကယ်ပဲသူ့ရင်ထဲကလှိုင်လဲစွာပြောနေကြကြောင်းကမ္ဘာလောကကြီးတစ်ခုလုံးတာယာလာပါနေပါတယ်သူနဲ့ကျေစင်လာတာဆောင်ထွက်ပြီးတော့တယောက်လက်ကိုတယောက်ဆုပ်ကန်ပြီးကောင်းကင်ရဲ့အလာကိုခံစားနေကြတယ်ဒါကတော့အေးပြောနေပြီဖြစ်ပါတယ်ကျေစင်မောင်းကောင်းကင်ကတိတ်လာတာပဲနော်ကျေစင်ဟုတ်တယ်နော်မောင်ကျေစင်ဖြစ်ဒီလိုအေးအေးချမ်းချမ်းနဲ့ကောင်းကင်ကိုမကြည့်မိခဲ့တာကြပြီ ဟောရင်လာပါတဲ့ကောင်းကင်ကိုမောကြည့်နိုင်ပါပြီ။မောင်ရဲ့ကျဲကျွေးရမြင်လေးဆူတောင်းပြည့်ရဲ့တဲ့ဟိုမှာအကျယ်လေးတစ်ဝင့်ကျွေးသွားတယ်။ဒီတော့ကျဲစင်ဆူတောင်းလိုက်တယ်မောင်အခုချိန်အားစားပြီးတော့မောင်ရဲ့ကျဲစင်ရဲ့တသားရဲ့တတလုံးဘယ်တော့မှမခွဲပြရစေနဲ့လို့ကျဲစင်ရဲ့ဆူတောင်းတိုင်းပြည့်မယ်လို့မောင်ယုံကြည်တယ်။ဆစ်ဆူတောင်းပြည့်မှာပါ။ သူကျနာစွာပြောရင်းနဲ့ဟဲ့ကျေစင်းညနာလေးကိုညံ့သားစွာရှိုင်နေလိုက်တယ်ကိုကိုရင်ခွေကဆောစီးစွာခွဲထွက်ခဲ့ရတဲ့ကျေစင်ကဒီတစ်ခါလဲသူ့ရင်ခွေကနေခွဲထွက်ရမှာကိုစိုးကြောင့်နေတာပါဒါကိုကောင်းစွာနားလဲတဲ့သူကကျေစင်တို့သားမိပေါ်မှာတတလုံးသစ္စာရှိရှိဆောင်းရှောက်ဖို့ကောင်းကင်ကြီးကိုတတ်တည်တည်ပြီးတော့သစ္စာဆိုလိုက်ပါတော့တယ် ပရိသတ်များရှင်စုအစ္စလီရေးသားထားတဲ့ချက်ချင်းဤသင်္ကေတန်းဆိုတဲ့ဝတ္ထုဇာတ်လမ်းလေးရဲ့အစအဆုံးကိုပရိသတ်ကြီးနားဆင်ကြရတာဖြစ်ပါတယ်ရှင်။နောက်ရက်ဒီမှာလည်းပရိသတ်ကြီးအတွက်ချက်သေးရဲ့ channel ကနေအခုလိုမျိုးရှင်ခုန်ကြီးနူးစရာဇာတ်လမ်းပေါင်းများစွာကိုတင်ဆက်ပေးသွားပါဦးမယ်။ဒါကြောင့်မို့ like and follow subscribe လေးနဲ့အားပေးသွားပါဦး။ပရိသတ်ကြီးနားဆင်